އަހަރެންގެ ނަމަކީ ޢަބްދުﷲ ޢީސާފުޅު. އަހަރެން އުފަންވީ 1973 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 19 ވަނަ ދުވަހު. އެހެން ވެއްޖިޔާމުން އެއީ މައުމޫން ވެރިކަމަށް އައުމުގެ 5 އަހަރު ކުރި. ކޮންމެއަކަސް މަޖީދިއްޔާ ސްކޫލްގަ އުޅެމުން އެތަނުން ކިޔަވާ ނިމިގެން ދެން ސަރުކާރު ވަޒީފާއެއް ގޮތުގަ ވަނީ އިމިގްރޭޝަނަށް. އިމިގްރޭޝަނަށް ވަދެގެން 1991 ވަނަ އަހަރު ފުރަތަމަ މައްސަލައެއް ދިމާވި. މައްސަލައެއް ދިމާވެގެން ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދެވުނީ ފުރަތަމަ އަލަށް. ދެން އޭރުގަ އުމުރުން ވާނީ ގާތްގަނޑަކަށް 19 ވަރަކަށް އަހަރު. ދެން އެތަނަށް ފުރަތަމަ ގެންދެވުނު ދުވަހަކީ ވެސް ވަރަށް ތަޖުރިބާތަކެއް ލިބިގެން ދުވަހެއް އެއީ. އެއީ އެ މައްސަލަޔަކީ މަސްތުވާ އެއްޗެހި ބޭނުން ކުރުން. ދެން އެއާ ރިލޭޓެޑް ކްރައިމެއް އެކަމަކު ކޮށްފަ އޮތީ. ދެން އޭތީގަ މި ގެންގޮސް ހައްޔަރު ކުރީ ފުރަތަމަ ވެސް ގެންގޮސް ކުޑަގޮޅީގަ. ދެން އޭރުގަ ނޯވޭ އެއްގޮތަކަށް ވެސް ތަހުގީގަކަށް ވަކި މުއްދަތެއް ވެސް. ދެން އެމީހުން ހަމަ ފެނުނު ދުވަހަކު ބާވަމުން ގެންދިޔަ. ދެން އަލަށް ގެންދިޔައީ އެ ވީގޮތަކީ މައްސަލަޔަކީ ޗެކެއް ހިފައިގެން އެމްއެމްއޭއަށް ދިޔަ މައްސަލައެއް. ދެން އޭރުގަ ހުރީ މަސްތީ ހާލަތެއްގަ ކަމުން އެމީހުން ގެންދިޔައީ ހަމަ ފުލުހުން އައިސް ހަމަ ގެންގޮސް ބަހައްލައިގެން ގެންދިޔަ. ނޫން، އެމްއެމްއޭގަ ހުއްޓާ ގެންދިޔަ. ދެން ގެންގޮސް ފުލުސް އޮފީހަށް ވައްދާފަ އެތަނުގެ ތިރީބައިގަ އިންނަ ކުޑަ ގޮޅިއަކަށް ލީ. ދެން މަސްތުގެ ހާލަތެއްގަ ހުރި. ދެން އެހެންވީމަ ފުދޭވަރަކަށް އެމީހުން ވަރަށް ގޯނާތައް ކުރި، އެއްޗެހި ކިޔާ ހެދި. ދެން ތިވައްތަރަކަށް ނޫޅެވޭނެ. ދެން ދިމާކުރުން އޮތީ އަނެއް މުހިއްމު ކަމަކަށް. ދެން ހަޑި އެއްޗެހި ކިޔާ. ދެން ވަރަށް ބިރުގަތް ދުވަހެއް އެއީ އަލަށް މިކަހަލަ ކަމެއް ދިމާވި. ދެން އެދުވަހު އެތާ ބާއްވާފަ އޭގެ ދެ ދުވަސް ފަހުން މި ބުނީ ގެންދާނީ ދޫނިދޫއަށޭ. ދެން ދޫނިދޫއޭ ބުނީމަ އެތަން ސިފަވެގެން ދަނީ ހަމަ ވަރަށް ބިރުވެރި ތަނެއް ގޮތުގަ. ދެން ދޫނިދޫއަށް ދާ ވާހަކަ ބުނީމަ ހަމަ ބިރު ގަނެގެން ގޮސް ވަރަށް ސަކަރާތް ފުރި. ދެން ދޯންޏަށް ލީމަ މަ ހެދި ގޮތަކީ ދޯނި ފުންމާލި. އެތަނަށް ނުދާން ވެގެން، އެތަނުގެ ބިރުވެރި ވާހަކަ މީހުން ކިޔާދޭ ވަރުން. އެހެންމަ އެތަނަށް ނުދާން ވެގެން ފުންމާލީމަ ފަޅުތެރެއިން ނެގި. ނަގައިގެން ގެނެސް އަނެއްކާވެސް ލީ މޭނާއަށް. ދެން މޭނާ އެނގޭނެ ކަންނޭނގެ މޭނާ ދިޔަ މީހަކަށް ވެއްޖިޔާ. މޭނާއަކީ ވެސް ވަރަށް އަނެއްހެން ބުނަންޏާ ވަރަށް ތޮއްޖެހިފަ އޮންނަ، ވަރަށް ހަޑި މުޑުދާރުކޮށް އޮންނަ ތަނެއް. އެއީ މާލެ ދޯ؟ އެއީ މާލެ ޖަލު. އެއީ އެއްދުވަސްވަރެއްގަ މިހާރު ޝަހީދު ހުސެން އާދަމް ބިލްޑިންގް އެހެރީ އެތާ މަތީގަ. ދެން އެތަނަކީ ވަރަށް މިބުނާހެން ވަރަށް ހަޑި މުޑުދާރު ތަނެއް. ވަރަށް ނުބައި ވަސްވަސް ދުވާނެ. ދެން ކާންދެންވީމަ އެތާ ހަމަ އެތާ ތެރޭގަ އިންނާނެ ތަނެއް، އެތަނަށް ނެރިފަ ވައްދާނެ. ދެން އޭރުގަ ޒުވާން އުމުރުވީމަ ފުދޭވަރަކަށް ރުޅިވެސް ގަދަވެ. ދެން އެތަނުން މަޑުމަޑުން ދިމާވާން ފަށާފި އެކި ކަހަލަ ކުށްކުށުގެ މީހުންނާ، ވައްކަމުގެ މީހުންނާ، މާރާމާރީ މީހުންނާ. ދެން އަނެއްހެން ޖިސްމާނީ އަނިޔާއެއް އެތާކުން ނުކުރޭ. އެހެން ނަމަވެސް، އެތާގަ މިބުނާހެން ހުންނަން ޖެހުން ވީ ވަރަށް ބޮޑު މައްސަލަޔަކަށް. ދެން މައްސަލައާ ތަހުގީގެއް ކުރިއަކަށް ވަކި ނުގެންދޭ. އެއްވެސް ސުވާލެއް ނުކުރޭ. ތަހުގީގު ކުރާ މީހާއަށް އެނގެނީކީ ނޫން. އެއްވެސް އެއްޗެއް އަނގައެއް ނުދޭ. ހަމަ އެނގޭ އެއްޗަކީ އަހަރެން މިހިރީ ހައްޔަރުވެފަކަން އެވަރު. ދެން އޭގެ ދެ ދުވަސް ފަހުން އަނެއްކާވެސް ދޯންޏަށް ލާން ގެންދިޔަ. އެދުވަހު ދޯންޏަށް ނާރަން އުޅުނީ. އުޅުނީމަ އަނެއްކާވެސް ގެނައީ މޭނާ. ގެނައިމަ ދެން ހެދި ގޮތަކީ ދެން އެތާގަ ތިބޭ އަހަންނަށް ވުރެން އުމުރުން ދޮށީ މީހުން ވެސް. ދެން އެމީހުން ކިޔާފި ތިތަނަށް ނުގޮސް ހެދިދާނެ ކަލޭ އަތުގަ ވަޅިއަޅާ ކަހަލަ ކަމެއް ކުރަނިކޮށް. ދެން އެތާގަ އޮތް ކީސްތިލަކޮޅެއް އޭރު ކޮންމެސް މަސައްކަތެއް ކުރަމުން ދިޔަ. ދެން އެ ކީސްތިލަކޮޅުން އަހަރެންގެ އަތުގަ މި އަނެކެތި ކުރި. މިހާރު ހުންނާނެ އެއްޗެހި ކޮންމެސް ވަރަކަށް. ދެން އަނެއްކާ މިކަންތައް ކުރީ މި މީހުން މަ ގެންދިޔައީ ވަގުތުން ފުލުސް އޮފީހަށް މައްޗަށް. އޭރުގަ ދެން މިހާރު އެމްއެންޑީއެފްގެ ބައެއް އެއީ. އެތާ މައްޗަށް ގެންގޮއްސަ މޯރާ ތައުފީގު ހުރި. ފުރަތަމަވެސް ކަންފަތްމަތީގަ އަޅާލި އެތިފަހަރެއް. އަޅާލާ ބުނި ކަލޭ ކީކޭ ހިތަށް އަރައިގެންހޭ ތިއުޅެނީ. ދެން އަހަރެން ބުނެފިން އަހަރެން ބޭނުމެއް ނެތޭ އެކޮޅަށް ދާކަށެއް. ބުނީމަ އެ އަތުގެ ފޮޓޯތަކާ އެއްޗިހި ނަގާފަ. ދެން ކޮންމެއަކަސް މައި ގައިގަ މި ޖެހި ވާހަކަ އަހަރެން ގޭ މީހުނާ ހަމަޔަށް ހަބަރު ކުރިން. ދެން މިކަމާ ގޭ މީހުން ވަރަށް ކަންބޮޑުވެގެން އެމީހުން ގުޅި. ގުޅީމަ ބުނީ ތިމަންނަމެން އޭނަ ގަޔަކު ނުޖަހަމޭ. ދެން އަދި އޭގެ އިތުރުން ވެސް ހަނދާންވޭ އެބަ. އެ ދުވަހު އޭރުގަ ހުންނާނެ ދޮންޖޭމް އުމަރު. ދޮންޖޭމް އުމަރު ކާރި ގެންދިޔަ. އެއީ އެކަހަލަ މައްސަލަ ބަލާ މީހެކޭ އޭނަ. ދެން އެ ދުވަހު ސެކްޝަން އިންޗާޖަކަށް ހުރީ މި މޯރާ ތޯފީޤު ކަމަށް ވީމަ އޭނަ ފުރަތަމަ އެތިފަހަރެއް އަޅާލާ ފޮނުވި. ދެން ދޮންޖޭމް އުމަރު ކާރިއަށް ދިޔާމަ އޭނައަކީ ދެން މާ މޮޅު ތަހުގީގު ކުރާ މީހެއް ގޮތުގަ އޮތީ. ދެން ބުނީ ކަލޭ ތިކަހަލަ ކަންތައްތައް ކުރުމަކުން އަހަރުންގެ ހިތަކަށް އެއްވެސް އަސަރެއް ނުކުރާނެ ކިޔާފަ ވަގުތުން މިހާރުވެސް ކަލޭ ކުށްވެރިވީއޭ ކިޔާފަ ދެން ބަޔާނެއް ނެގި. އަމިއްލައަށް އަތުގަ މިހެން ކަޓަރު އަޅާ ވާހަކަ، ކީސްތީލަކޮޅެއް ނަގާގެން މިކަން ކުރި ކަމަށް. ދެން އެ ދުވަހުގެ ވަގުތެއްގަ ކޮންމެއަކަސް ލޯންޗަށް ލާގެން ގެންދިޔަ ދޫނިދޫއަށް. ދެން ދޫނިދޫއަކީ އެ ފުރަތަމަ އެރި ވަގުތުން ފެށިގެން ދެން ހަމަ ހީވީ މުޅިން މުޅި މުޖުތަމަޢާ މުޅި ދުނިޔެ މީހާ އެކަހެރި ކޮށްލިހެން. ގެންދިޔަ މަގުގަ؟ ގެންދިޔަ މަގުގަ އަނެއް އެއްވެސް ކަމެއް، އެއްވެސް ކަހަލަ އަނެކައްޗެއް ނުކުރޭ. އެހެން ނަމަވެސް ބިޑި އަޅުވައިގެން ގެންދިޔަ. އެއީ ދެން ވެދާނެ އަހަރެން ކުރީ ފަހަރަކު ކަނޑަށް ފުންމާލުމާ އެތަނަށް ނުދާން އުޅޭ މީހަކަށް ވީމަ ކަމެއް. ދެން އެހެން ނަމަވެސް މި ބުނާ މި އަތުގަ މި ތިލަ އެޅި ފަހުން މާ ގެންގުޅެނީ އަބަދުވެސް ބިޑި އަޅުވައި. ދެން ގެންގޮސް ދޫނިދޫއަށް ގެންގޮސް ދޫނިދޫން ބަދަލުކޮށްލީ އެމީހުން އަޅުވާފަ ހުރި ބިޑި އެހެން ކަހަލަ ބިޑިއަކަށް. އެ ދޫނިދޫގެ ގެންގުޅޭ ބިޑި. އެ ހުންނަނީ އެއްކަލަ މި ހިންދީ ފިލްމްތަކުގަ ދައްކާ ހަތުކަޅި ހުންނަހެން ވަރަށް. ދެން ކޮންމެއަކަސް މި ކުރެވުނު އިހްސާސަކީ ވަރަށް ވަރަށް އެހެން ކަހަލަ އިހްސާސެއް. މި ބުނާ އެއްޗަކީ އެއްކަލަ މަރަށް ހީވި ދެން އަހަރެން މިހިރީ ވަރަށް ބޮޑު ކުށްވެރިޔަކަށް ވެފައޭ. ދެން ގެންގޮސް ލީ ގޮޅިއަކަށް، ގޮޅިއަކަށް ލުމުގެ ކުރިން ބޯކޮށާލި. ބޯކޮށާލާފަ ގޮނޑިއެއްގަ ގާތްގަނޑަކަށް 4 ވަރަކަށް ގަޑިއިރު ބައިންދާފަ ގެންދިޔަ. ގެންގޮސް ވެއްދީ ކޮން ގޮޅިއެއްކަމެއް ހަނދާނެއް ނެތް. ދެން ހަނދާންވާ ގޮތުން ވެއްޖިޔާ އެ 12 ނަންބަރު ގޮޅިއަށް ލީ. އެއީ އެކަހެރި ގޮޅިއެއްތޯ؟ އެކަހެރި ގޮޅި. ހަމަ އެކަނިމާ އެކަނި ހައްޔަރުކޮށްފަ އޮންނަނީ. ދެން ވަރަށް ބޮޑު ގަވާއިދުތަކެއް ކިޔާދިން. އެ ގަވާއިދުތަކުން ބުނާ ގޮތުން ވެއްޖިޔާމުން ޑިއުޓީއަކަށް ވެސް އަނގައިން ގޮވައިގެން ނުވޭ. ހަމައެކަނި އަތްޖަހާލަން ޖެހެނީ. ދެން ހަޅޭއް ލަވައިގެން ނުވޭ، އެއްވެސް މީހަކު އެކަކު އަނެކަކާ ވާހަކަ ދައްކައިގެން ނުވޭ. ދެން އެ ދުވަސްކޮޅުގަ އެ ސާކް ސަމިޓުގެ ކުރީގަ ކަމަކަށް ވެގެން ކޮންމެސް މައްސަލައެއް ޖެހިގެން ސައްޕެޔާ، ކުރަހާ ސައްޕެޔާ މި ޖަވާހިރު ވާދީ އިލްޔާސާ އަދިވެސް ކޮންމެސް މީހަކު ހުރި. ދެން އެމީހުން އެހެންނަމަވެސް އަޑުގަދަކޮށް ހަދާ އެއްޗެހި ކިޔާ، އެ ކުޅޭ ކްރިކެޓް އެ އެއްޗެހި ޖައްސަ. ދެން އެހެންނަމަވެސް މަ ހުންނަނީ ވަރަށް ބިރުން. މަށެއް އަނގައަކުން ނުބުނަ. ދެން މިހެން ހުއްޓާ ވަރަށް ބަލިވެސް ވެއްޖެ. ބަލިވެގެން އެއްދުވަހަކު ޑިއުޓީއަށް އަތްޖަހާ ޖަހާ ނައި. ދެން ޑިއުޓީން އެއްގޮތަކަށް ނާންނާނެ. އަތް ޖެއްސަސް އެމީހުންނެއް ނާދޭ އަމު. ދެން ކާން އަންނަ ގަޑިއަކާ ދިމާކުރަން ޖެހޭނެ. ދެން ދޭތެރެއަކުން ސުލޭމާނު އަންނާނެ. އައިސް އޭނަ ބުނާނީ ކައްތަނު ދޫކޮށްލާނެ. އެއްބަސްވާށޭ. އެއްބަސްވީމޭ ގެޔަށް ދެވޭނެ. ދެން މި ބިރު ދައްކާފަ އިންނަނީ ދެން ވަރަށް ބޮޑަށް. ދެން ކޮންމެއަކަސް އެތަނުގަ މި ހަޔާތުގަ އަލަށް ގެންގޮސް ގޮޅިއަކަށް ލާފަ މިހެން ހަދާލި ހަދާއިން ވާގޮތަކީ ވަރަށް ބިރުގަނެ. ރޭގަނޑު ހުންނަނީ ފާނޫޒު ދިއްލާފަ. ދެން މަދިރި ވަރަށް ހަފާ. ކުނަލެއް އޮންނަނީ، ބާލީހެއް ނޯވެ. ދެން ގެންގޮސްފަ ހުރި އެއްޗެހި ބޮޑިކޮށްލައިގެން ބޯދަށަށް ލައްވާ ނިދަނީ. ދެން ރޭގަނޑު ދޭތެރެ ދޭތެރެއިން ޑިއުޓީން އަންނާނެ، އައިސް ހަޅޭލަވައިގަންނާނެ، އެ ސިއްސުވާލަން. އެމީހުންގެ މަޖާ ފެށުނީ އެ ހިސާބު. ދެން މިކަހަލަ ޝަކުވާއެއް އޭރުގަ ސުލޭމާނަށް ކުރިޔަސް އޭނަ ގަބޫލެއް ނުކުރާނެ. އޭނަ ބުނާނެ ޑިއުޓީން ތިކަހަލަ ކަންތަކެއް ނުކުރާނެ. ދެން މި ބިރުވެރި ވާހަކަވެސް ބުނާނެ މި ކުޑަކުދިން ވީމަ. ބުނާނެ މި ތަނަކީ އެއްޗިހި ފެންނަ ތަނެކޭ، ޑިއުޓީން ވެސް ވަރަށް ނޫޅޭނެ. އެހެންވީމޭ ނާންނަނީ. ދެން ކޮންމެއަކަސް މިގޮތަށް ގާތްގަނޑަކަށް 10 ވަރަކަށް ދުވަސް ވީމަ، ދެން އަހަރެން ސުލޭމާނު ގާތު ބުނެފިން ދެން ކަލޭމެން ބުނި ގޮތަކަށް އަހަރެން ބަޔާން ދޭ ގޮތަށޭ މިހިރީ. ދޭ ގޮތުގެ މަތިން އަހަރެން ބަޔާން ދިނީ. އެއީ ވަގު ޗެކެއްކަން އެނގޭ ކަމަށާ، ދެން އެއީ އަހަރެން އޭރުގެ އުޅުނު އޮފީސްގެ އޮޑިޓް ކާޑެއް ބޭނުންކޮށްގެން އެ ފައިސާ ނަގަން އުޅުން ކަމަށް. ދެން މި މައްސަލާގަ މަ ދެން ގެންދިޔައީ ގާމާދޫ. ތަހުގީގު ނިމިފަ. ތަހުގީގު ނިމިގެން ގާމާދޫއަށް ގެންދިޔައީ. ގާމާދޫއަކީ ހަމަ އެންމެ ބޮޑަށް އަނެއްހެން އެދުވަހު ފެނުނު ތަނަށް ބުނަންޏާ ބުނަން ޖެހޭނީ ލަންކާ ޒޫ ފެނުނުހެން ހީވި. ދެން ހުސް ސިމެންތި ހުންނަނީ. ދެން ވަރަށް އަނދިރިކޮށް ހުންނަނީ. ދެނީ ޕްލައިވުޑް ފިލާ ފޮއްޗެއް ގާތްގަނޑަކަށް މިހާ ހިސާބަށް، އަނެއްހެން ބުނަންޏާ 2 ފޫޓު ބައި، 2 ފޫޓުގެ ޕްލައިވުޑް ފިލާ ގަނޑަކާ އެ ހަމަ އެންމެ ތުނި. ދެން ސަތަރިން ހަދާފަ ހުންނަ ބާލީހަކާ. މިހާރު ތަހުގީގު ނިމިފަ މިހިރީ. ދެން މައްސަލާގެ އިއުތިރާފު ވެސް ވެފަ. ދެން އަނެއްހެން ޝަރީއަތުން ހުކުމެއް ކަނޑައަޅަން ވެފަ ހުރި މީހެއް ދެން. ދެން ނަމަވެސް މި ގެންގޮސް ލީ އެތަނަށް. އެތަނަށް ލީމަ ދެން ރަނގަޅު ޑްރަގްސްގެ ކަންތައްތައް އޭރުވެސް ކުރަން. އެހެންނަމަވެސް އެތަނަށް ލީމަ ވީގޮތަކީ އަދި މާގިނަ ޒާތްޒާތު ކުށްވެރިންނާ ދިމާވެއްޖެ. ދެން އޭރުގަ ކާން އަންނާނީ ހެނދުނު އަންނާނެ މި ތިން ރޮއްޓާ މުގުރިހެއް ތައްޓަކާ. ދެން ރޭގަނޑުވެސް އަންނާނެ ކެއުމެއް. މެންދުރުވެސް އަންނާނެ، ހަވީރު އަންނާނެ ފާރޮއްޓަކާ، ދެ ފާރޮއްޓާ ކަޅުސާ ބޯތައްޓަކާ. ދެން އެ އެއްޗިހިގެ މި ސާފުތާހިރު ކަމުގެ ވާހަކަ ރަނގަޅުވާން ނުދެއްކިޔާ އެއްވެސް ގޮތަކުން ސާފުތާހިރެއް ނުވާނެ. ދެން ކުށްވެރިންގެ ތެރެއިން ބަޔަކު ކާންދޭ ވެސް ތިބޭނެ. ދެން މިހިން ހުއްޓާ އެންމެ ފުރަތަމަ މި ފެނުނީ މީހަކަށް އަނިޔާ ދެނިކޮށް. ދޭތެރެ ދޭތެރެ އަންނާނެ ރެއިޑް. ގާމާދޫގަ ގެންގޮސް ބާއްވާފަ އޮތީ ކޮންތާ؟ ގާމާދޫގަ އޮތީ 8 ނަންބަރު ގޮޅީގަ. އެއީ އެ ގޮޅީގަ އުޅޭނެ 12 މީހުން. ދެން ގޮޅި ތެރެއަކު ފާހާނައެއް ނުހުންނާނެ. ހިސްލާން ޖެހޭނީ ޓައްޕަކަށް. ބޮޑުކަމުދާން ވެއްޖިއްޔާމު ޖެހޭނީ ޑިއުޓީއަށް ގޮވަން. އޭނަ އައިސިއްޔާ އައި، ނައްޔާ ނައި. ދެން ގަވާއިދަކުން އެމީހުން ބުނާ، ދެން ގަވާއިދަކީ އަބަދުވެސް ވީ އޭރުގަ ދެން އެއިރެއްގަ އެތަނެއްގަ އިންޗާޖަކަށް ހުންނަ މީހަކު ބުނާ ކޮންމެ އެއްޗަކީ ގަވާއިދު. ދެން ބުނާނެ އަހަރުމެން އޮންނަ ހެނދުނު ހުޅުވާނަމޭ. ދެން އެ ހެނދުނު ހުޅުވުމަށްފަހުގަ ދެން ބޮޑުކަމުދާން ވިޔަކަސް ނުދެވޭނެ. އެހެންވެ ދެން ހުރިހާ އެންމެންވެސް ހެނދުނަށް އެކަން އިންތިޒާރު ކޮށްގެން ހުންނާނެ. ދެން އެހެން ވާކަށް ވެސް ނޫން އެއީކީ. ދެން އެ ކާންދޭ އެއްޗިހިވެސް ބައެއް ފަހަރު ބަނޑު ސަކަރާތް ވާގޮތްވޭ. ދެން އެކަހަލަ ހާލަތެއް ވެއްޖިއްޔާ ދެން ވަރަށް ކަންތައްތައް ބޮޑުކޮށްގެން ގޮޅި ހުޅުވާލަދޭނެ. ދެން އެ ވަރަށް މުސްތަހީލު ކަމެއް އެ ނުވާނެ ކަމަށް. ދެން އިންނާނެ ފެންބޯ ޓައްޕެއް. ހަމަ އެއާ ޖެހިގެން އިންނާނެ ކުޑަކަމުދާން އިންނަ ތައްޓެއް. މި ޓައްޕެއް މި ޓިނުން ހަދާފަ އިން. ދެން ރޭގަނޑު ހަމަ ހުރިހާ އެންމެން ހިސްލާނެ އެއަށް. ދެން ބިޑި އެއްޗިހި ބުއިމަކީ މަނާކަމެއް. ދޭތެރެ ދޭތެރެއިން އަންނަ ރެއިޑެއް. އެގޮތަށް އައި ރެއިޑެއްގަ އެ ފުރަތަމަ އޭރުގަ ދެން އެތާގަ އުޅޭ މި 2003ގަ ބަޑިޖެހިއިރު އެތާގެ ހަމަ އެންމެ އިސްކޮށް އުޅުނު އައްޕަ، އެ ޝާހިދު. ދެން އައްޕަމެން އަންނާނެ ބޮޑެތި ސިންގާ ދަނޑިބުރި ހިފައިގެން. އޭރުގަ އިންޗާޖަކަށް ހުރީ އޭނަ؟ އޭރުގަ އޭނަޔަކީ ހަމަ ޕްރައިވެޓެއް. އޭރުގަ ޖަލުގަ ހުންނާނީ ނާސިހު. އިންޗާޖަކީ؟ އިންޗާޖަކީ. އޭނަޔަކީ ލާންސް ކޯޕްރަލް އެއްފަރުގެ މީހެއް. ދެން އެއްފަރުގެ މީހަކަސް އޭނަޔަކީ ހަމަ ސީދާ ލެފްޓިނެންޓެއްގެ ފެންވަރުގެ ބަސް ބުނާ މީހެއް. ދެން މީނަ، ދެން ކޮންމެއަކަސް ޝާހިދުމެން މި އަންނަނީ ރެއިޑަށް. ދެން ޝާހިދު އަހަރެން ހަނދާންވަނީ އަހަރެން މަދަރުސާ އުޅުންއިރު މޫންބީނު އާ ޖެހިގެން ހުންނަ ގެއެއްގަ އަހަރުމެން މޫންބީނުގަ އަހަރުން ކްރިކެޓް ކުޅެނީ. ވަރަށް ބޮޑެތި ގޯތި ހުންނަ. ކްރިކެޓް ކުޅުނީމަ އޭނަ ހުންނަނީ ކޮންމެސް ގޭގަ ކިޔަވަން ބަހައްޓާފަ. އެގެޔަށް ބޯޅަ ދިޔާ މީނަ ބޯޅަ ނުދޭނެ. އެ ހިސާބުން ވެސް މީނަ އިންނަނީ ވަރަށް އެކަހަލަ ކަންތައް ކުރާ މީހެއް ގޮތުގަ. ދެން އަހަރެން މި ވާހަކައެއް ނުދައްކަން، ވަރަށް ބިރުގަނޭ. އެ ވާގޮތަކީ މި ވާހަކަ ދެއްކާފިޔާ އަނެއްކާ އެ މައްސަލާގަ ހަސަދައެއް ފިލުވާލަފާނެތީ. ކޮންމެއަކަސް މިބުނާ ރޭ އެންމެން ނެރިފަ، އެންމެން އޮރިޔާންކޮށް ޗެކްކުރި. ދެން އިބްރާހިމްދީ، ބިޔަރު އިބްރާހިމްދީ، އިބްރާހިމްދީ ހުރީ ތުވާއްޔާ އިނދެގެން. ދެން އަހަރެން ހަމަ އެދުވަހު ވަރަށް އެއީ ފުރަތަމަ އެގޮތަށް މީހެއް ގައިގަ ޖަހާނެކޮށް ދުށް ދުވަސް. އޭނަ އިބްރާހިމްދީ އަތުގަ ބިޑިބޮނޑި އޮތީޔޯ މަނުދެކެން. އޭނަ އިބްރާހިމްދީ ކުރިމަތި ފަރާތުގަ ހަމަ ފައިކުރުކޮށްފަ ޖެހިތަން މަ ދުށިން. އެ ޖެހި ގޮތަށް އޭނަ ދެން ގޮޅިއަކަށް ނުވައްދޭ، އޭނަ ބިޑިއަޅުވާ ތަޅަމުން ތަޅަމުން ގެންދިޔައީ ބޭރަށް. ދެން މާތް ﷲ ދެނެވޮޑިގެން ވާނީ ދެން އޭނައަށް ހެދި ގޮތެއް. ދެން އިބްރާހިމްދީ ނުދެކެން އޭގެ ފަހަކު. ދެން އެކަހަލަ. ދެން އެތާގަ ފެންވެރުން އިންނާނެ ދެދުވަހުން އެއްދުވަހު. ދެން ވަރަށް ހޫނު ގަދަވާނެ ހަމަ. އަބަދުސް ދާހިއްލާފަ ހުންނާނެ. ދެން ބައެއްކާ ތަށިން ވައިޖައްސަ ޖައްސަ ހުންނާނެ. ދެން މެހި އެވަރަށް އުޅޭނެ. ދެން އެތަނުގަ ހުއްޓާ ވަރަށް ބައިވަރު މި ސްކިން ޑިސީސަސް ޖެހުނު، ފާޑު ފާޑުގެ ރޭޝްތަކާ އެއްޗެހި ނަގާ. ދެން އެއީ ފުރަތަމަ އެގޮތަށް ދިމާވި ކަމަކީ. ދެން ކޮންމެއަކަސް އެތާގަ އެއްމަސް ދުވަހު ބެހެއްޓި. ހަމަ ބަރާބަރު އެއްމަސް ދުވަސް. ދޫނިދޫން އެތަނަށް ގެންދިޔަ ފަހުން އެއްމަސް ދުވަހު ބަހައްޓާފަ ގެނައީ މާލެ. ގެނެސް މާލެ ވެސް ގެނެސް ގޭ ބަންދު ކުރީ. ދެން މިއުޅެނީ އަދިވެސް މިންޖު ނުވެގެން މިކަމަކު. ދެން ގޭ ބަންދުގަ ހުރީމަ ދެން އަހަރެންގެ އޭރުގެ ކަންތައްތައް ހުންނަ ގޮތުން އަހަންނަކީ އެޑިކްޓް. ދެން އަހަރެން އޭރުގަ ޔަންގުވެސް ދުވަސްކޮޅު ދެން މާ މަޑުމަޑުން ގެއިން ނުކުންނަ. އެއީ ދޫކޮށްލުމަކީ އެއީކީ މި ގޭ މީހުން ވަރަށް އާދޭސްކޮށް ސިޓީ ލީމަ ކުރާ ކަމެއް. ދެން އެކަން ކުރިޔަސް އެމީހުންނަށް ފެނުނު މީހަކަށް އެ ޗާންސް ވެސް ލިބޭނެ. ދެން ކޮންމެޔަސް ދޫ ނުކޮށްގެން އެހެން އުޅޭތީ ދެން ފޫހިވެގެން ނުކުތީ. ނުކުމެގެން އައްކަމްއާ މަރާ ދެމީހުން ސައިކަލެއްގަ ދަނިކޮށް އަނެއްކާވެސް ބަސްޓުވި. ބަސްޓުވެގެން އަނެއްކާވެސް ފޮނުވާލީ ދޫނިދޫއަށް. ދޫނިދޫގަ ދެދުވަހު ބާއްވާފަ ގެންގޮސް އަނެއްކާވެސް އެއްކަލަ ގާމާދޫއަށް. މިފަހަރަކު އެ ގާމާދޫ އެހާ އާތަނަކަށް ނުވި. ދެން އެހެންނަމަވެސް އެތަނަށް ގެންގޮސް އެފަހަރު ލީ ގޮޅީގަ އޮތް ނައިންޓޭ ވެސް. ދެން ކާއެއްޗީގެ މައްސަލަތައް ވަރަށް ބޮޑަށް ޖެހޭ. ދެން އެމީހުން އެތަނުން ފުރާޅުން ޓިނުގަނޑެއް ބަދަލު ކުރަންށޭ ކިޔާފަ އަހަރުމެން ގެންގޮސް ލީ އެކި ގޮޅިގޮޅިއަށް މީހުން ބަހާލި. އޭރު ދެން މީހުން އެއްކަ އެއްގޮޅިއެއްގަ އެއްފުރާ ކުދިން އުޅެންވީމަ އެއްކަ އެކުދިން ކާރީގަ ބަހައްޓާ ދޭތެރެ ދޭތެރެ ގޮޅި ބަދަލު ކޮށްލީމަ ވަރަށް ނުބައި ގޮތެއް ވަނީ. އެ މިސްވާނެ، އެހެން ތާވާނެ އެއްކޮށް އަބަދު އުޅޭތި. ކޮންމެއަކަސް މި ނައިންޓޭމެނާ އެއްކޮށް އުޅެނިކޮށް މި އެންމެން ގޮޅި ބަދަލު ކޮށްލީމަ އަހަރުމެން ކުޑަ ހަޅުތާލެއް ކުރި. އެ ހަޅުތާލަކީ ހަމަ އެއްވެސް ކަހަލަ ވަޔަލެންސް ހަޅުތާލެއް ނޫން، ހަމަ ނުކާ ތިބި. އަހަރުމެން ތިބި ގޮޅިއަށް އަހަރުން ގެންނަންދެން. މި މީހުންނަށް މިކަން ވަރަށް ބޮޑު ކަމަކަށް ވެގެން އަހަންނާ އަދިވެސް ނައިންޓޭއާ އެއީ ލަކްސް ގާޑް ނައިން. ދެން އަދިވެސް ތިން ކުއްޖަކު. ދެން އޭރުގަ އެވެސް ހަމަ އަހަރުން އުމުރު ކުއްޖެއް އެ ފޯމުލަކު ކުއްޖެއް އުޅޭނެ އަލީ ހަސަން ކިޔާ. މި އެންމެން ލީ ގޮޅިއަކަށް ބިޑި އަޅުވާފަ. މި ނުކާ ތިބީމަ. ފަހަތަށް ބިޑި އަޅުވާފަ ލީ. ދެން އަހަރެންނަކަށް އެއްގޮތަކަށް ވެސް ބިޑި އެއްޗެއް ހަލާކު ކުރާކަށް ނޭނގެ. ދެން އެހެންނަމަވެސް މީގެ ތެރޭގަ ހުރި ކޮންމެސް ވަރަކަށް މިކަމަށް ކުޅަދާނަ ކުއްޖަކު. ދެން ފަހަތަށް ބިޑި އަޅުވާފަ ބެހެއްޓީމަ ވަރަށް އުނދަގޫ ނިދަން. އޮށޯވެ އޮންނަން އުނދަގޫ. ދެން މިކުދިން އޭތި ނައްޓާ ގޮތްތައް ހަދާގެން މަވެސް ބިޑި ނައްޓާ މިއުޅެނީ. އެ ދެން ހަމަ އަތުން ދަމާގަންނަނީ މާބޮޑު ކަމެއް ނޫން ކުރަނީކީ. އަތުން ދަމާގެންފަ އެ ތަޅާފަ އޭގެ ލޮކު ދުއްވާނެ. ދެން އެއްކަލަ ހެނދުނުގަ ދަތް އުނގުޅުމަށާ ކަންތަކަށް ޗާންސް ދޭ ގަޑީގަ އެކަނި މި ނެއްޓޭނެ. ދެން ކާގަޑިތަކުގަ. އެހެން ނެއްޓި ގަޑިއެއްގަ އެއްކަލަ ޑިއުޓީއަށް ހުރި ކުއްޖާ އެ ބިޑިތައް ނަގާގެން ގޮސް މިހެން ޖަހާލީމަ އޭނައަށް މި އެނގެނީ މީ މަސައްކަތެއް ނުކުރާ. ދެން އެ ހިސާބުން އެ ވަރަށް ބޮޑު މައްސަލަޔަކަށް ވެއްޖެ. ދެން އަހަރުމެން ގެންގޮސް ލީ 17 ނަންބަރު ގޮޅި. އެ ގޮޅިއަކީ ވެސް ހަމަ އެއްކަލަ ހަމަ ޓައްޕު ގޮޅިއެއް. ދެން އިނާޔަތްތަކެއް ގޮތުގަ ކުރީގަ ދިން ޕްލައިވުޑް ފިލަޔާ ސަތަރި ބާލީހާ އެއްޗެހި މަހުރޫމް ކޮށްފަ ގެންގޮސް އެތަނަށް ލީ. ޖެހިގެން އޮތް ގޮޅީގަ އޮތް ޝާހިދު. ޑީބީ ޝާހިދު. ދެން ޝާހިދުމެން ގޮޅީގަ އިންނާނެ ދެފަރާތުގަ ދެ އަނދަގޮނޑިވެސް ބާންދާފަ ޑިސްޕްލޭއަކަށް. ދެން ކޮންމެއަކަސް އެފަހަރުވެސް 45 ދުވަސް ޖުމްލަ. ދެން ނަސީބަކުން އެއްވެސް ފިޒިކަލް އަނިޔާއެއް މަރަކަށް ނުލިބޭ. އެހެން ނަމަވެސް އޭރުގަ ވަރަށް ގިނައިން ފެންނަ މަންޒަރެއް ނޮވެމްބަރު 3ގެ މީހުން އެ ތަމަޅަ އެމީހުން ގެންދާނީ ވަރަށް އިހާނެތިކޮށް. އެމީހުން ހުންނާނީ ކަނު ބަނދެފަ، ފަޔާ އެއްކޮށް ބިޑިއަޅާފަ، ކުޑަކަކޫ ގޮތަކަށް ޑަކެއް ހިނގާހެން، ޑަކްވޯކެއް ދާހެން ދާނީ. ބަޑި ހިފާގެން ތިބޭނީ ފޯރި މީހުން. ހަމަ ދޭތެރެއަކުން ބަންލާ ޖަހާނެ އަހަރުން ކުރިމަތީގަ. ދެން މީއްޗިހި ފެނުނީމަ އަސްލު ވާގޮތެއް ވަރަށް ބިރުގަނޭ. ނަފްސާނީ ގޮތުން ވެސް ވަރަށް ޖެހިލުންވޭ. މި މީހުން މި ހަމަ ކޮންމެ ފަދަ ކަމެއް ކޮށްފާނެ ބައެކޭ. ބަޑިވެސް ޖަހާފާނެ. ދެން ވަރަށް އަނިޔާ ކުރާނެ މީހުންނަށް. ދެން މީހުން މާލެ ޑޮކްޓަރަކަށް ކަމަކަށް ގެންގޮސް ގެންދާއިރު ވެސް ވަރަށް އަނިޔާ ކުރާނެ. ދެން މީ ދެން މަ ވަރަށް ކަންބޮޑުވާ ކަމެއް އެއީ. ވަރަށް ދެރަވޭ އަސްލު އަދި ކޮންމެ ކުށެއް ކުރި މީހެއް ކަމުގަ ވިޔަސް އެގޮތަށް އަނިޔާ ކުރޭއިރު އެމީހުން ހުންނަނީ ޖަލަށް ހުކުމް ކޮށްފަ. ދެން ޝާހިދު އޭރުވެސް އޮންނަނީ ވަކިން ބަހައްޓާ ޖަލަށް ހުކުމް ކޮށްފަ ހުރި މީހެއް ކަމުގަ ވިޔަސް. އެއީ އޭނަ މައުމޫނޭ ކިޔާގެން އެއްޗިހި ކިޔާތީވެ އެއްގޮތަކަށް ވެސް އޭނައަކަށް އެމީހުން ބޭނުމެއް ނޫން ހުކުމުގެ ތަނަކަށް ވެސް ފޮނުވާކަށެއް. ދެން މިކަހަލަ ގޮތަކަށް އުޅެފަ މާލެ ގެނައި. ގެނެސް އަނެއްކާވެސް ހަމަ ކުރީ ގޭބަންދު. ގޭބަންދު ކޮށްފަ. އަދިވެސް ހުކުމެއް ނުކުރޭ. އަދިވެސް ހުކުމެއް ނުކުރޭ. މި 1991 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 4ގެ ހަނދާން ވަނީ. އެހާ ހިސާބުގަ ޖެހުނު މައްސަލައެއް. މީތީގަ ފުރަތަމަ ހުކުމް ކުރީ އެ އަހަރުގެ ސެޕްޓެމްބަރު މަހު، ހަނދާން ވާގޮތުން. ސެޕްޓެމްބަރު މަހު ހުކުމް ކުރީ އަދި އެއްކަލަ މައްސަލަޔަކަށް ނޫން. ހުކުމް ކުރީ ގޭބަންދުން ނުކުތް މައްސަލައިގަ. 3 މަސް ދުވަހަށް އަރުވާލި. ދެން ހަފްތާއެއް ދީފަ، ހަފްތާއެއްގެ ތެރޭގަ އަރުވާލި. ދެން ނަސީބަކުން ވީގޮތަކީ މި މަންމަމެންގެ ގާތް މީހަކު ރާއަތޮޅު އިނގުރައިދޫގަ ހުރީމަ އޭނަ ކާރިއަށް ފޮނުވި. ދެން އެއީ ދެން އެ އުމުރުގަ އޭރު މަ ހަމަ 18 ފުރި 19 އަހަރު. ދެން ވަރަށް 18 ފުރޭނެ އޭރު ރަނގަޅު. ދެން ވަރަށް ހިތްދަތިވި ދުވަހެއް އެއީ. ދޯންޏެއްގަ ހަމަ އެކަނިމާ އެކަނި ގެންގޮސް މުޅިން އެހެން ބައެއްގެ ތެރެއަށް ދިޔަ ދުވަހެއް. ދެން ކޮންމެވެސް އެމީހުން ވަރަށް ރަނގަޅު. އަދި ދިޔައީވެސް ފުރަތަމަ ކަނދޮޅުދޫއަށް، ކަނދޮޅުދޫގަ މަޑުކޮށްފަ ދާ ދޯންޏެއްވީމަ، ދެން ކަނދޮޅުދޫގަ ބަހައްޓާފަ އަނެއްކާ އަނެއް ރަށަށް ގެންދިޔައީ. ގޮސް މި 3 މަހުގެ ހުކުމް އެ ދެން ސެޕްޓެމްބަރގަ ކުރި ހުކުމެއް އޮކްޓޯބަރ ނޮވެމްބަރއަށް އޭތި ހަމަވެ. އޭތި ހަމަވާން 19 ވަރަކަށް ދުވަހަށް ވެފަ އިންދާ ރައީސުލްޖުމްހޫރިއްޔާގެ މާފެއް ލިބިއްޖެ. ދެން ރަނގަޅުތާ ދެން ދެ ދުވަހަކަށް ވެސް ސަލާމަތްވެއްޖިއްޔާ. ދެން މާލެ އައި. މާލެ އައިސް މި އުޅެނީ ދެން. މާލެ އައިސް ދެން ވަނީ ވެސް ވަޒީފާއަކަށް. އެއީ ކުރަމައްޗަށް ދިޔައީ. އެތާގެ ޖެނެރަލް އެސިސްޓެންޓުގެ ދަށުން މަސައްކަތް ކުރަން ވެ. ގޮސް ހުއްޓާ އަންގާފި ކޯޓަށް ދާން. ދެން ކޯޓަށް ދިޔައިމަ މައްސަލައަކީ އިއުތިރާފު ވެފައި މައްސަލައެއް. ދެން އިންކާރު ކުރާކަށް ވެސް ބޭނުމެއް ވެސް ނެތް. ދެން އެހެން ނަމަވެސް މި ބުނާހެން އޭގަ ހަގީގަތުގަ އަހަރެންގެ ހައްގުތަކެއް ރައްކާތެރިވެފަ ހުރި ނަމަ، އެ މައްސަލައަކީ އެއްގޮތަކަށް ވެސް ފާޅުވާން ހުރި މައްސަލައެއް ނޫން. އެހެން ނަމަވެސް އެތެރޭ ހުރި އެއްޗެއް ނެރެފައި އޮތީ. ދެން ހުކުމް ކުރީ 2 އަހަރު ދުވަހަށް އަރުވާލަން. ކޯޓް ނަމްބަރު 6ކުން އަރުވާލަން ހުކުމް ކޮށްގެން ދެން ފޮނުވާލެވުނު. ފޮނުވާލާފަ ހުރީ ރާއަތޮޅު އިނގުރައިދޫ. ހުރެ 2 އަހަރު ހަމަވީއިރު ވެސް މާފެއް އެއްޗެއް ނުލިބި ހަމަ ހުރީ. ހުއްޓާ، އެ ރަށުގަ ހުއްޓާ އެއްކަލަ ބިޑި ހަލާކުކޮށްލި މައްސަލައިގަ އަނެއްކާ ހުކުމް ކުރީ 4 މަސް ދުވަހަށް އަރުވާލަން އެ ރަށު ކޯޓު. 270 ރުފިޔާ 42 ލާރި ކަންނޭނގެ އެއްޗަކުން ޖޫރިމަނާކޮށްފަ. ދެން މުއްދަތު ހަމަވެގެން، 2 އަހަރު ހަމަވެގެން، ހަމަވީތަނުން ބުނެފި ދެން މިހާރު އެއްކަލަ 4 މަސް ފެށުނީ. ދެން އަނެއްކާ އެ 4 މަސް ހަމަކޮށްފަ ދެން އައީ މާލެ. ދެން މާލެ އައިސް އުޅުނީ ބޭންޑެއްގަ، ސީ ޗައިލްޑް ކިޔާ ބޭންޑެއްގަ އުޅެމުން. ދެން އޭގެ އިތުރުން ވެސް ޑައިވިން ވެސް ކުރަމުން. ދެން އެހެން ނަމަވެސް ކުރިން ވެސް ބުނިހެން މަށަކީ އެޑިކްޓެއް ކަމަށް ވެފަ، އޭގެ އެއްވެސް ފަރުވާއެއް އެހާތަނަށް ވެސް ދީފަ ނެތީމަ ކަންނޭނގެ ދެން އަނެއްކާ މަސްތުވާ އެއްޗެހީގެ ތެރެއަށް ދެވުނީ. ދެން މިހެން އުޅެމުން ގޮސް މީހަކާ އިނދެފި. އިނދެގެން އުޅެނިކޮށް އެއްދުވަހަކު ވާގޮތަކީ އަހަރެން ދެމަފިރިން ދޭތެރޭގަ ޖެހޭ މައްސަލައެއް. މާ ހުރީ ބެންޒޯޑައިޒެޕައިންސްގެ ބާވަތެއް ތަންކޮޅެއް ގިނައިން ކައިގެން ބޭނުންކޮށްގެން މިސްޔޫސްކޮށްގެން ހުއްޓާ މާ ގަދަޔަށް ރުޅިއައިސްގެން ދެމީހުން މެދުގަ ޖެހުނު މައްސަލައެއް ހައްލުކުރަން ވެގެން އޭނަގެ މަންމަ ގުޅައިގެން އައި ޕޮލިސް. އައިސް ގެންދިޔަ ޕޮލިހަށް. ގެންގޮއްސަ މި އަހަރެން އަންހެނުން ދޫކޮށްލި. ދެން އޭރުގަ މި ބްރައުން ޝުގަރ މާލެއަށް ތައާރަފް ވެގެން އުޅެނީ ވަރަށް ބޮޑަށް. އެހެން އެއްޗެއް ނުހުރޭ. ދެން އެހެންވީމަ މީ 1995. އިނގުރައިދޫން ސަލާމަތްވެގެން އާދެވުނީ 1994 ވަނަ އަހަރު. އެއީ 92ގަ ފޮނުވާލާ ތިނެއް ހަތަރު ވަނަ އަހަރުގެ ހަމަ ފެބްރުއަރީ ހިސާބުގަނޑު އާދެވުނު. ރަނގަޅު، ފެބްރުއަރީ ހިސާބު. ދެން އައިސް މި 95 ވަނަ އަހަރުގަ މި ފެބްރުއަރީ ހިސާބުގަ ކަންނޭނގެ މީހަކާ އިނީ. އިނދެގެން އުޅެނީ. ދެ މީހުންނަކީ އެޑިކްޓުން. ދެން މި ބުނާ މައްސަލަ ޖެހިގެން ގެންދިޔަ ޕޮލިހަށް. ޕޮލިހަށް ގެންގޮއްސަ ހުއްޓާ ވާގޮތަކީ އަހަރެން އަންހެނުން ދޫކޮށްލާފަ. އޭނަ ދޫކޮށްލީކީ ނޫން، އޭނަ ގެންދިޔަ ދޫނިދުއަށް ތަހުގީގު ކުރަންށޭ ކިޔާފަ. ދެމީހުން އެއްތަން ނުކުރާން ވެގެން ދެން އަހަރެން ބޭއްވީ މާލޭ ޖަލު. އެ ޕޮލިސް ސްޓޭޝަންގަ ހަމަ ތިރީ ބައި ގޮނޑީގަ. އެތާ ގޮނޑީގަ ދެން އޮށޯވެންޏާ އޮށޯވެގެން ކޮޅަށް ހުންނަންޏާ ކޮޅަށް ދެން އެކަހަލަ ގޮތަކަށް ދިޔަ. ދެ ދުވަސް ވީތަނުން އަހަރެން ވަރަށް ފިޒިކަލް ވިތްޑްރޯވަލްސް އައިސް ވަރަށް ބޮޑަށް މީހާ ސިކުވެ ގޮތްގޮތް ވީމަ. ދެ ދުވަސް ވީ ހަމަ އެ ގޮނޑީގަ އިނީ. އިނީމަ އަހަރެންގެ މި ނަފްސު އަހަންނަށް ކޮންޓްރޯލެއް ނުކުރެވުނު. ދެން އަހަރެންގެ ހިތަށް ވެރިވަނީ މިތަނުން ފިލައިގެން ދާން. ދެން ފިލައިގެން ދާން ވެގެން ހަމަ އެއްގޮތަކަށް ވެސް އަހަރެންނަކަށް އައިޑިއާއެއް ނައި ހަމަ. ހެދި ގޮތަކީ ހަމަ ދުއްވައިގަތީ. މައި ގޭޓު ސިފައިންގެ ދެ މީހުން ހުރޭ ބަޑި ހިފައިގެން ވެސް. ދުވެފަ ގޮސް ވަދެވުނީ ހުކުރު މިސްކިތާ ހަމަޔަށް. މި މީހުން އައިސް ތަޅާ ފޮޅައިގެން ގެނެސްމަ. އެއީ ފުރަތަމަ އަލަށް މައި ގައިގަ ސިފައިން އެހާ ގަދަޔަށް ތަޅާލި ދުވަސް. އޭ ކުރިން މި ބުނާހެން ޖަހާފަ ހުރި ވާހަކަ ކިޔާދީފިން. އެދުވަހު އަހަރެން ގައިގަ ތަޅާލި ތަޅާލީނުން ހަމަ ތަންތަނުން ލޭ ދުއްވާލި. ޓީޝާޓް ހަމަ އެ ވަރަށް އާ ޓީޝާޓެއް ހަނދާން އެބަހުރި. އޭތީގެ ކަރު މި ހަމަ އެއްކޮށް ވީދާލާފަ. ދެން މީހާ ހަމަ ހުކުރު މިސްކިތް ތެރެއިން ގެނައީ ދަމާފަ އެ ހިސާބަށް. ގަދަ ހެދީތަ؟ ގަދައެއް ނަހަދާ. އެ ހުކުރު މިސްކިތާ ހަމަޔަށް ގޮސް އަހަރެން ސަރެންޑަރ ކޮށްފި މަރެންގެ އަހަންނަކަށް ނުފިލޭނެކަން. މި ބުނާ އަހަރެން ބުއްދި ސަކަރާތްވެއްޖެ އެތާގެ އެއްކަ ސިކުވެގެން މީހަކު ދެން މިހާރު އެކަ މިޒަމާނުގަ މީހަކަށް އެނގޭނެ ސިކުވީމަ މިވަނީ ކިހިނެއްކަމަށް. މިއަދު މީ ބައްޔެއް ގޮތުގަވެސް ގަބޫލު ކުރާ ޒަމާން. އެކަމަ އޭރުގެ ވަރަށް ބޮޑު ކުށެއް އެއީ. ދެން މި ބުނާހެން ދެން އަހަންނަށް މި ސައިކޮލޮޖިކަލް މި އަސްލުގަ ޝޮކެއްގަ އަހަންނަށް އެކަން ކުރެވުނީ. އަހަރެން ހަމަ ބުއްދީގަ ހުރިނަމަކާ އަހަރެން ނުދާނެ އެތާ ބޮޑު ގޭޓު ފަޅާފަކާ. ހަމަ ދެން ސިފައިންގެ ބޭކަލުން ވެސް ތިބޭ ބަޑި ހިފައި. ދެން މި ބުނާ ހުކުރު މިސްކިތަށް ގޮއްސަ މުޅި ތަން ވަށާލީމަ އަހަރެން ސަރެންޑަރ ކޮށްފި. ސަރެންޑަރ ކުރީމަ އަދި ވީވަރު މި. ދެން އަދި ނުކުރިނަމަ ދެން ނޭނގެ ދުނިޔޭގަ ހުންނާނެ ކަމެއް. ގެނާ ގޮތަށް ގެނެސް މައްޗަށް އަރުވާފަ މޮއްކޮޅު ޖައްސާ ބޭއްވި. ބާއްވާފަ އޭރުގަ ހުސެން ރަޝީދު ކޯޕްރަލް ނޫނީ ލާންސް ކޯޕްރަލް 1995 ދެން ޑޭޓާސް ބެލީމަ އެނގޭނެ އޭނަގެ ރޭންކް. ހުސެން ރަޝީދު އޭނަ ކިޔާނީ. އޭނަ މަގޭ މައްސަލަ ތަހުގީގު ކުރި. މީނަ އަހަރެންގެ ބުރަކަށި މަތީގަ ހަމަ ފައިކުރުކޮށް ފުޖިޖިނުން މަ ހަމަ އެތަނަށް ތިރާ ކޮށްލި. މަ ހީކުރީ އަހަރެންގެ އުނަގަނޑު ބިނދުނީއޭ. ދެން މިހާރުވެސް އެ ރިހުންތައް ހުރޭ. ދެން އެހެންނަމަވެސް ބިންދައިގެން ނުދޭ ނަސީބަކުން. ދެން ބޫޓުން ހަމަ ފައިން މިހެން ހަމަ ބަންދާ ތިރިއަށް ބިންމައްޗަށް ތިރިކޮށްލި. ދެން ނުއެއް ތެދުވެވުނު. ނުތެދުވެވުނީމަ ހެދި ގޮތަކީ މި ދެމީހުން އައިސް އަތުގަޔާ ފައިގަޔާ ހިފައިގެން ގެންގޮސް އެއްކަލަ ތާ ތިރީގަ ހުރި ފައްޖެހެންދެގެ މަތީ ބޭއްވި. އެހެން ބާއްވާފަ އެމީހުން ދިޔައީ. އެ ހަމަ ފުލުސް އޮފީސް މި ބުނާ ތަން. ހުސެން އާދަމް ބިލްޑިންއަކީ މޭނާ ބިލްޑިން. އޭރުވެސް ހަމަ މޭނާ އެއީ. މި ހަމަ ފުލުހުން ތަހުގީގު ކުރާ މަރުކަޒު މި. އަދި ނާދޭ. ހުސެން އާދަމް ބިލްޑިން އައީ މާ ފަހުން. ދެން މި ބުނާހެން މި ދުވަހު ވަރަށް ތަޅާލި. ދެން ކަންދިމާ ކުރި ގޮތުން ދެން މަށަށް ވެސް ކޮންމެސް ވަރެއް ގަޓެއް ލިބިއްޖެ. ދެން މި ބުނާހެން ޖަލު ތަންތާ އުޅެނީމަ. ދެން މަ ބުނެފިން އަހަރެން އޭރު ދެން މި މީހުން ދޫނިދުއަށް ގެންދަން. އަހަރެން ބުނޭ އަހަރެން ނުދާނަމޭ ދޫނިދުއަކަށް، އަހަރެންގެ ގެޔަށް ގޮސް އެއްޗިހި ބަދަލުކޮށްގެން ނޫން. ހަގީގަތުގަ އަހަރެންގެ މަގްސަދަކީ، އެއް މަގްސަދަކީ އަންހެނުންނާ ބައްދަލުކުރުން. ދެވަނަ މަގްސަދަކީ އަހަރެންނަށް އަނިޔާކޮށްފަ ހުރިކަން އަންގަދިނުން. ކޮންމެއަކަސް މި މީހުން މަ ގެޔަށް ގެންދިޔަ. ދެން އެ މީހުން ހެދުނު މިސްޓޭކެއް އަސްލުގަ. ގެޔަށް ގެންދިޔާ މަންމަމެންނަށް މަގޭ މޫނާ ތަންތަން ފެނިފަ އެމީހުން ރޯން ފެށި. ދެން އެއްވެސް ސުވާލަކަށް އެމީހުން ޖަވާބެއް ނުދޭ. އެމީހުން ބުނަނީ ތި ކަމެއް އޮތިއްޔާމު ސިޓީއަކުން ދަންނަވާށޭ. މި ގެނެވުނީ ހަމައެކަނި އެއްޗިހި ބަދަލުކޮށްލާށޭ. ދެން އެއްޗިހި ބަދަލުކޮށްލައިގެން އަނެއްކާވެސް ގެންދިޔައީ. އެ ކޮން ބައެއް ގެންދިޔަ ގެޔަށް؟ ގެޔަށް ގެންދިޔައީ އޭރުގަ ޖިޕު ދުއްވަން އުޅޭނެ ރާޑޯ. އެހެން ކިޔަނީ. މިހާރުވެސް އޭނައަށް ކިޔަނީ ރާޑޯ. ދެން އޭނައަކީ ފަހުން ޑްރަގް މައްސަލައެއް ޖެހިގެން ރީހެބަށް ގޮސް މިހާރު މި އެންސީބީގެ ހަމަ ވަރކް ކުރަމުންދާ މީހެއް. އެމީހުންނަށް ފެންނާނެ ދޯ ކޮށްފަ ހުރި ވަރު؟ އާ، ފެންނާނެ. ވަރަށް ބޮޑަށް ވެސް ފެންނާނެ. ދެން މީ އެއްވެސް އޮޅުމެއް ހުރި ކަމެއް ނޫން. ނަސީބަކުން ގެޔަށްވެސް މިބުނާހެން އާދެވިއްޖެ. އޭރު ހަމަ ތަންތަން ދުޅަ ނުފިލާނެ ތަންތަނުގަ. ދެން ގޭ މީހުން މި ޝަކުވާސް ކުރި. ދެން ދިން ޖަވާބެއް އެނގޭނީ ގޭ މީހެއް ކާރި އަހާލީމަ. ދެން ކޮންމެއަކަސް މި ބުނާ މިތާގަ ހުއްޓާ އަހަރެންގެ ޖީބުން މި ޕޮލިހުގަ މި އަދި އެއްވެސް ކަހަލަ ޑްރަގް ތަހުގީގެއް ވެސް އަސްލު ނުކުރޭ. މި ދެ ދުވަސް ފަހުން މި މީހުން މައިގަ ތަޅާލާފަ. ދެން އަހަރެން ޗެކް ކުރިއިރުގަ މި މީހުންނަށް ފެންނަނީ އަހަރެންގެ ޖީބުން ގާތްގަނޑަކަށް 0.24 ގްރާމްސްގެ ދެ ޕީސް ބްރައުން ޝުގަރ. ދެން މި މައްސަލަ ތަހުގީގުކޮށް ކުރަންށޭ ކިޔާފަ ދެން މި ހައްޔަރު ކުރެވުނީ. ހައްޔަރު ކޮށްފަ މާ ފޮނުވާލީ ގާމާދުއަށް. އަންހެނުން ހުރީ ދޫނިދޫ. އަންހެނުންނަކީ ކާކު؟ އަންހެނުންނަކީ އައިޝަތު ނާޝިދާ، ހެޕީލަކް، މާފަންނު. ދެން ކޮންމެއަކަސް އަންހެނުންނެއް މިކަމަކަށް އެއްބަހެއް ނުވޭ. އެއީ ހަގީގަތުގަ އޭނަގެ އަތަކުން ވެސް އެއްޗެއް ފެނުނީކީސް ނޫން. ދެން އަހަރެން އަތުން މިއޮތީ އެއްޗެއް ފެނިފަ. ދެން އޭރުގަ މި ތަޅާލުމަށްފަހުގަ ދެން ވާގޮތަކީ، ދެން މީގަ ނެތް އަނެއްހެން އިންކާރު ކުރާނެ ޖާގައެއް ވެސް. އެ ވާގޮތަކީ އަހަރެންގެ ޔޫރިން ޕޮޒިޓިވް ކަމަށް އެމީހުން އެބަ ބުނޭ. ދެން އަހަރެންގެ ޖީބުން އެއްޗެއް ނަގާފަ. އަހަރެން އަދިވެސް ވަރަށް ހޮނެސްޓުކޮށް މި އުޅެނީ ހަމަ. އަހަރެން ހިއެއް ނުކުރަން އެއްގޮތަކަށް ވެސް މީހަކު މީހެއް ކާރި ހޮނެސްޓްލީ އަހަރެންގެ ކުށަކީ މީއޭ، މިކަމުގަ އަހަންނަށް ކުރެވިފަ ހުރި ކަންތައްތަކަކީ މީއޭ ބުނީމަ އެއަށް ކަނޑައަޅާ އަދަބަކީ އަހަރެންގެ މުޅި ލައިފް ދުއްވާލުން ކަމަށް ގަބޫލެއް ނުކުރަން. އަހަރެން އުއްމީދުވެސް ކުރަނީ އެ ކުށް ކުރާ މީހަކަށް އަދަބު ދިނުމުގެ މަގްސަދަކީ އެ މީހާ އިސްލާހުކޮށް އަލުން މުޖްތަމަޢަށް ނެރުން ކަމަށް. އެހެންނަމަވެސް ކަންތައްތައް ހުރީކީ އެގޮތަކަށް ނޫން އޭރަކު. ކޮންމެއަކަސް އޭރުގަ މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނެއް ވެސް ހަދާފަ. އޭގެ ކުރިން އޮންނަ 17/74 އެއްވަނަ އިސްލާހު ގެނެވުނު ގާނޫނު 13/95 އެ އަހަރު ނޮވެމްބަރު މަހުގަ ހަދާ ނިމިފަ. އޭތި ތަސްދީޤުކޮށް ގެޒެޓްގަ ޝާއިޢުކޮށްފި. އެހެންވީމަ ވާގޮތަކީ އަހަރެން ކުށްކުރި ތާރީހަކީ މި ގާނޫނު ހެދި ފަހުންގެ ތާރީހަކަށް ވާތީ، މި ގާނޫނުގެ ދަށުން އެންމެ ފުރަތަމަ އަމަލު ކުރެވުނު ދިވެހި ރައްޔިތަކަށް މިވީ އަހަރެން. ކަންހުރި ގޮތަކީ އެ ގާނޫނުގެ ވަރަށް ރީއްޗަށް އެބަ ބުނޭ، ހަތަރުވަނަ މާއްދާގެ ދަށުން ދައުވާ އުފުލޭ މީހަކަށް މި ހުކުމް ކުރުމުގެ ކުރިން އެމީހަކު ލާންޖެހޭނީ، އެމީހަކާ ދޭތެރޭ ހުކުމް ކުރުމުގެ ކުރިން އެ ގާނޫނުގަ ބުނާ ކޮމިޓީގެ ލަފާ ގާޒީ ހޯދަން ޖެހޭނެ. އެ ބުނާ ކޮމިޓީއެއް އެކުލަވާލެވިފައެއް ނެތް. ހަމަ އެ ގާނޫނުގަ އެބަ ބުނޭ، ހަތަރުވަނަ މާއްދާގެ ދަށުން ދައުވާ އުފުލޭ މީހުންނަށް ހުކުމް ކުރަން ޖެހޭނީ، 6 އަހަރު ދުވަހަށް ޖަލަށް ހުކުމް ކުރި ނަމަވެސް، ހުކުމް ތަންފީޒު ކުރުން 3 އަހަރު ދުވަހަށް ފަސްކުރުމަށްފަހު، 3 އަހަރަށްވުރެ ދިގު ނޫން މުއްދަތަކަށް އޭނަ ލާންޖެހޭނެ ރިހެބިލިޓޭޝަން ސެންޓަރަކަށޭ. ރިހެބިލިޓޭޝަން ސެންޓަރެއް ހެދިފައެއް ނެތް. ގާނޫނު އޮތީ ހެދިފަ. ދެން އެ ގާނޫނަކީ މަސްތުވާތަކެތި ބޭނުން ކުރާ މީހުންނާ ވިޔަފާރި ކުރާ މީހުން ވަކިކުރާށޭ ކިޔާފަ ހަދާފައި ގާނޫނު. އެ ފަރުމާ ކުރީ ޑޮކްޓަރ މުނައްވަރު. އޭގެ ދެވަނަ މާއްދާއަކީ ވަރަށް ނުރައްކާތެރި މާއްދާއެއް. އަހަރެން ހަނދާން ހުރޭ ކޮންމެސް ނޫހަކުން އޭތި ދުން ހަނދާން. މީ ވަރަށް ނުރައްކާތެރި ގާނޫނެކޭ ކިޔާފަ. ދެން ކޮންމެއަކަސް އަހަރެން މި ހައްޔަރު ކުރެވުނީ 1996 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 28 ވަނަ ދުވަހު. ފެބްރުއަރީ މަހު 28 ވަނަ ދުވަހު ހައްޔަރު ކުރެވިގެން އޭޕްރީލް މަހުގެ 10 ވަނަ ދުވަހަކީ އަހަރެންގެ ތަހްގީގު އެއްކޮށް ނިމުނު ދުވަސް. އިތުރަކަށް ތަހްގީގު ކުރަން ޖެހޭ ކަމެއް ވެސް ނެތް. ހުރިހާ ލިޔެކިޔުންތަކާ ހުރިހާ އެއްޗެއް ހުރީ ތައްޔާރަށް. އެހެން ނަމަވެސް، އޭރުގަ އިސްތަފާ އިބްރާހިމް މަނިކު ހަދާފަ އޮންނަ ގަވާއިދެއްގެ ދަށުން މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުން ތަހުގީގު ނިމުނީމަވެސް ހުންނަން ޖެހޭނީ ޖަލުގަ ކަމަށް ހަދާފަ އޮންނަނީ. މިކަން އެނގެނީ ގޭ މީހުން ލާފަ ހުރި ބައިވަރު ސިޓީތަކަކުން އާދޭސްކޮށްފަ ގެނެސްދޭށޭ، ގެނެސްދޭށޭ. 9 މަސް ދުވަސް ވަންދެން ޖަލުގަ އެކި ގޮޅިތަކުގަ ހުކުމް ނުކޮށް ބަހައްޓާފަ. ދެން ގެނެސް އޭރު ދެން ދޭތެރެއަކުން މި ފުރަތަމަ އެއްފަހަރު ގެނަ ކޯޓަށް ގެނެސް ބަޔާން އިއްވި. އިއްވީމަ އަހަރެން ބުނެފިން އަހަރެންނަކީ މަސްތުވާ އެއްޗެހި ބޭނުން ކުރާ މީހެކޭ. އެހެންވީމަ މައްސަލަ ވީހާވެސް އަވަހަކަށް ނިންމާދެއްވާށޭ. މައްސަލާގަ އޭރުގަ އެއްގޮތަކަށް ވެސް ވަކީލުންނެއް ދޭ ގޮތަކަށް ނޯވޭ. ދެން މިހާ ދުވަހު ޖަލުގަ ބެހެއްޓީމަ މީހަކު އެމީހެއްގެ ދިފާއުގަ ވާހަކަ ދައްކާކަށް ވެސް ބޭނުން ނުވާނެ. އެއީ ޝަރީއަތުގެ މަރުހަލާ ދިގުދެމެންޏާ ހަމަ އޮންނަން ޖެހޭނެ އެއްކަލަ ތާގަ ޖަލުގަ. އެހެންވީމަ އެއްކަލަ ކުށްވެރިޔަކަށް ވުމުގެ ކުރިން ވެސް މިހުންނަނީ ކުށްވެރިޔަކަށް ހަދާފަ. އެ ހުކުމް ކޮށްގެން މެނުވީ މީހަކު ކުށްވެރިއެއް ނުވޭ. އެކަމަކު މި ކުށްވެރިއެއް ގޮތުގަ މި ހުންނަނީ. އެހެންވީމަ އަހަރެން ވަރަށް ބިރުގަނޭ. އެހެންވީމަ އަހަރެން މި ޖެހެނީ އަވަހަށް މައްސަލަ ނިންމުން. އެއީ މަގޭ މަގްސަދަކީ. އަހަރެންގެ ދިފާއެއް ވެސް ނޫން. އަވަހަށް މައްސަލަ ނިންމާފަ ގެޔަށް ދެވެންޏާ ގެޔަށް، ދެން ހަދާ އެއްޗެއް ހަދަން. އެއްގޮތަކަށް ވެސް ނުވިސްނެ ދެން ވާނެ ގޮތެއް ވެސް. ދެން ކޮންމެއަކަސް މި އެ އަހަރުގެ ނޮވެމްބަރު މަހުގެ ތިންވަނަ ދުވަސް އެއީ ބަންދު ދުވަހެއް. ދެވަނަ ދުވަހު ގެންދިޔައީ ކޯޓަށް. ގެންގޮސް ގާޒީ އަބްދުލް ކަރީމް އަބްދުﷲ މިހާރު ނިޔާވެއްޖެ. އޭނައަކީ ދެން އަހަރެން ފާހަގަކޮށްލެވޭ ތަންކޮޅެއް. އޭނައަކީ އަހަރެން މިބުނި ކައިވެނި ކޮށްދިން ގާޒީ. ދެން ވަރަށް އުފާވެރި ތަންކޮޅެއް ވެސް އަންނާނެ. މި އޭނަ އަހަރެން ކާރީގަ ކުރި ސުވާލަކީ، މިހާރު ކަލޭ ބުނެފިންތާއޭ ކަލޭ މަސްތުވާ އެއްޗެހި ބޭނުން ކުރީމޭ. ދެން އަހަންނަށް ދައުލަތުން ދައުވާ ކުރަނީ 4 ވަނަ މާއްދާއިން އެ ބޭނުން ކުރުމުގެ ކުށުގެ ދައުވާ. އަހަންނަކީ ވިޔަފާރި ކުރާ މީހެއް ނޫން. އެތަކެތި ގިނަ އަދަދަކަށް ބަހައްޓައިގެން އުޅޭ މީހެއް ވެސް ނޫން. ހަމަ ބޭނުން ކުރާ އަދަދަށް ފެނުނީ ވެސް. ގާނޫނު ބުނާ މިންގަނޑަށް ހަމަ. ދެން އަހަރެން ބުނެފިން އާއެކޭ ބޭނުން ކުރާ މީހެއް. ބުނި ކިހިނެއްހޭ ބޭނުން ކުރަން އެއްޗެހި ހޯދަނީ؟ ދެން އަހަރެން ބުނީ އަހަރެން އެ ހޯދަނީ ގަނެގެންނޭ. އެ ވިއްކާ މީހުން އުޅޭ، އެ ވިޔަފާރި ކުރާ މީހުން އުޅޭތީތާ. ދެން ގަނެގެން ބޭނުން ކުރާ ވާހަކަ ބުނި. ބުނި. ދެން އަތުން ފެނުނު ދެ އެއްޗަކީ. ދެން އަހަރެން ހަގީގަތުގަ ވެސް އެ އަތުން ފެނުނު ދެ އެއްޗަކީ، އަހަރެން ވަރަށް ތެދުތެދަށް މި ކިޔާދެނީ އޭރުގަ ވެސް މިހާރު ވެސް. އެ ދެ އެއްޗަކީ މީހަކު ދިން ދޭތި. މި ފާހަގަކޮށްލަން ޖެހޭ ތަން. އަހަރެން ބަޔާން ކީމަ ވެސް އެނގޭ އެ ދެ އެއްޗަކީ އަހަރެންގެ ރައްޓެއްސެއް، އޭނަގެ ނަން ވެސް ބުނި، އޭނަ ވެސް މިހާރު ދުނިޔެއަކު ނެތް. އެއީ ނައިކެ، އިބްރާހިމް ލުތުފީ އޭނަގެ ނަމަކީ. އޭނަ މިހާރު ނިޔާވެއްޖެ، އޯވަޑޯޒެއް ކަމަށް ބުނަނީ. މީނަ ދިން ދެ ޕީސް މަގޭ އަތުގަ އޮތީ. އެއީ 0.24 ވަރު ހަމަވަނީ ކިރިޔާ އޭގެ ގުނާލީމަ. ދެން އޭރުގަ އަދި މިހާ މި ސޮފިސްޓިކޭޓެޑް މެޝިންތަކެއް ވެސް ނުހުރޭ، އިކްއިޕްމަންޓްސް ވެސް ނުހުރޭ ޕޮލިސް އަތަކު. އެހެންނަމަވެސް މި މީހުން ވަރަށް ބޮޑެތި ބަޔާންތައް ނެރޭނެ، ޕޮޒިޓިވް ވާހަކަޔާ އެއްޗެހިގެ ބަރުދަނާ، މައިކްރޯ ބަރުދަން ކިރާ ގޮތަށް ހުންނަންޖެހޭ އެއްޗިއްސެއް ވެސް ހުރޭ. ދެން އެހެންނަމަވެސް މި މީހުން ބުނޭ. އޭގަ ދެން އެމީހުން ބުންޏަސް މީގަ މި އަރަނީ 0.24. އެހެން ވެއްޖެއްޔާ 1 ގްރާމަށް ވުރެ އެތައް ގުނައެއް މަދު. ކޮންމެއަކަސް މި ފަނޑިޔާރު ބުނީ އޭރު ގާޒީ ބުނަނީ އެހެންވީމާ މަސްތުވާ އެއްޗިހި ކަލޭ ބޭނުންކުރީ ގަނެގެންތާއޭ. އެހެން މިއަދުގެ ޝަރީއަތް ނިމުނީ. ދެން އެންމެ ރަނގަޅޭ ދިޔަސް. ދެން ހަމަ އެއްގޮތަކަށް ވެސް ނާދެ މި ކިހިނެއް ކުރި ސުވާލެއްކަން ވެސް. ނޮވެމްބަރު 3 ބަންދު، ނޮވެމްބަރު 4 ވަނަ ދުވަހު ސަރުކާރު ހުޅުވުނު ދުވަހު އަނެއްކާވެސް ގެންދިޔައީ ކޯޓަށް. ކޯޓަށް ގެންގޮއްސަ އިތުރު ވާހަކައެއް ދައްކާކަށް ފުރުސަތެއް ނުދޭ. މިއަދު މި ގެނެވުނީ މައްސަލަ ނިންމަން ކަމަށް ބުނި. އެގޮތުން ކީ އެއްޗިހިގެ ތެރޭ ފާހަގަކޮށްލެވޭ ގޮތަށް އަހަރެން ހަނދާނުގަ ހުންނަނީ، އޭނަ ބުނީ ދެން ފަހެ އިސްވެދިޔަ ބަޔާންތަކަށް ބަލާ އިރުގަ މީމް ރަބީޢުލްއުލާ ޢަބްދުﷲ ޢީސާފުޅުގެ މައްޗަށް ދައުލަތުން ދައުވާ ކުރަނީ މަސްތުވާތަކެތި ބޭނުން ކުރުމާ، ބޭނުން ކުރުމަށް ޓަކާ އަތުގަ ބެހެއްޓުމުގެ ކުށް ކަމުގަ ވީ ނަމަވެސް، އެ މާއްދާ، އެ ގާނޫނުގެ ދެވަނަ މާއްދާގެ ށަވިޔަނީގަ ދިވެހިރާއްޖެ މަސްތުވާތަކެތި އެތެރެކުރުމާ، ބޭރުކުރުމާ، ވިއްކުމާ، ގަތުމާ، އުފެއްދުމާ، ހެއްދުމާ، ދިނުމާ، މިއިން ކަމެއް ކުރަން އުޅުމަކީ ކުށެއްކަމަށް ބަޔާންކޮށްފަ އެބައޮތޭ. ވީމާ، ދެވަނަ މާއްދާގަ ގަތުމަކީ ކުށެއްކަމަށް ކަނޑައެޅިފަ ވާ ހިނދުގަ، ހަތަރުވަނަ މާއްދާއަށް ރިޢާޔަތްކުރަން ނުޖެހޭ ކަމަށް ކަނޑައަޅާ، ގަތް ގަތުމުން ކުށްވެރިވެއްޖެ ކަމަށް ކަނޑައަޅާފަ އުމުރަށް ޖަލަށް. ދެން ހަމަ މީހާ ގާވީ ހަމަ އެތަނަށް. ދެން ހަމަ ލޮލުން ވެސް ހަމަ ހިފޭ ހުއްޓުމެއް ނެތި ހަމަ ޓަސްލާފަ ކަރުނަ އައީ. ދެން ބޭނުމެއް ވެސް ނުވޭ އެވަރު މީހެއް ކުރިމަތީ ރޯކަށް ވެސް. އެހެން ނަމަވެސް ހަމަ ނުހިފޭއްޓިގެން ގޮސް ހަމަ ކަރުނަ ވެސް ފޭބި. ދެން ސިފައިންގެ މީހާ ބުނި ބަލަ ހުކުމްކޮށްފިއެކޭ ނުކުންނާށޭ. ބުނީމަސް ހަމަ އިނދެވުނީ. ދެން މި މިހާ ދުވަސް މި އުމުރުން ގާތްގަނޑަކަށް މަދު. އުމުރުން ހަމަ 21 އަހަރު ވީ. އުމުރުން 21 އަހަރު ވީ. މީހަކާ އިންތާ ވީ ބަރާބަރު 5 މަހާ ދުވަސްކޮޅެއް. ދެން އުމުރަށް ޖަލަށްލީ މި 9 މަސް ދުވަހު ޖަލުގަ ބަހައްޓާފަ މި ގެނައީ ވެސް. ވަރަށް އުއްމީދުކޮށްގެން ހުރީ ދެން ކޮންމެސް ގޮތަކުން ރީހެބަށް ގެންގޮސްގެން އާއިލާ މީހަކާސް ބައްދަލު ވާނެ ކަމަށް. ދެން އޭރުވެސް އެނގޭ ރީހެބެއް ވެސް ނަހަދާކަން. ދެން ހަދާނެ އެއްޗަކަށް ވިސްނަން ހުރީ. ދެން އެހެންނަމަވެސް ހިއެއް ނުކުރަން މިވަރު ބޮޑު ކަމެއް އަޅުވާލާނެ ކަމަކަށް. ދެން ގެންދިޔައީ ދެން ހަމަ އަނެއްކާސް ގާމާދުއަށް. ދެން ހުކުމް ކުރި މީހުންގެ ބައިގަ އެ ދުވަސްކޮޅުގަ ޖާގައެއް ނެތިގެން ކުޑަ ދުވަސްކޮޅަކު މަހެއްހާ ދުވަހު މަޑުކުރިން ލުއިގޮޅި ކިޔާ ތަނުގަ. ދެން ޓީވީ ބެލުމުގެ ކަންތައްތަކާ އެހެން އިނާޔަތްތަކެއް އޮންނާނެ ޖަލު ހުކުމުގެ މީހުންނަށް. ދެން އަހަރެންނަކީ އެހެން ތަނެއްގަ އުޅޭ މީހެއްވީމަ ވަކި ގަޑިތަކެއްގަ ގޮސް އެތަނަށް ވަދެ ޓީވީ ބަލާ މީހެއް ހަދަން ޖެހެނީ. ދެން ނަސީބަކުން ކަންދިމާކުރި ގޮތުން ވީގޮތަކީ އަންނި ވެސް އޭރުގަ ހުރި ހުކުމެއްގަ. 2 އަހަރު ދުވަހަށް ޖަލަށްލާން ހުކުމްކޮށްފަ އަންނި ހުރީ. ދެން އަހަރެން ވަރަށް ޅަ މިކަހަލަ ކަންތައްތަކަށް، ގާނޫނަކީ ކޯޗެއްކަމެއް ވެސް ނޭނގެ. އަހަރެން ބުނާތީ އަޑުއަހަނީ ގާނޫނަކީ އޭރެއްގެ ވެރިޔަކަށް ހުންނަ މީހާގެ ދުލެއް. ވަޅެއް ނުތެޅޭނެ، ދާންޏެއް ތެޅޭނެ. މިކަހަލަ ފަލްސަފާތަކެއް އަހަރެންނަށް ދަސްވެފަ ހުރީ. ކޮންމެއަކަސް އަންނިއާ ބައްދަލުވެގެން އަންނި ބުނީ ތި މައްސަލާގަ ތިއޮތީ ވަރަށް ބޭއިންސާފުންނޭ ހުކުމް ކޮށްފަ. އެހެންވީމަ ހިނގާބަލާށޭ މުނައްވަރޭ، އެޓާނީ ޖެނެރަލްއަކީ ޑޮކްޓަރ މުނައްވަރަށާ ހެލްތް މިނިސްޓަރަކަށް، އޭރު ހެލްތް މިނިސްޓްރީ މި ހުރި ބޭނުންކުރާ މީހުންނާ ބެހޭ ހުރިހާ ކަމެއްގެ އެ ފުރަމާނަ ބާރު ދީފަ އޮންނަނީ ހެލްތް މިނިސްޓަރަށް. ހެލްތް މިނިސްޓްރީން ހުރިހާ ކަމެއް ކުރާ ގޮތަށް އެ ބުނާ ކޮމިޓީއަކީ ހެލްތް މިނިސްޓްރީން އައްޔަންކޮށްފަ އޮންނަ ކޮމިޓީއެއް. މީޗޭ ނެހެދި ހުރުމުގެ ޒިންމާ އުފުލަން ޖެހޭނެ ހެލްތް މިނިސްޓްރީ. ދެން އޭގެ އިތުރުން ވެސް އަންނި ބުނެގެން ހައިކޯޓް، އަންނި ދިން ހިޔާލެއް ހައިކޯޓަށް އިސްތިއުނާފް ކުރަން. ދެން އިސްތިއުނާފް ކުރާށާ މި ތިން ސިޓީ އެއްފަހަރާ ލިޔެފަ ލީ. އެ ސިޓީ ލައިގެން މި އުޅެނީ. ދެން ކޮންމެއަކަސް މި 96 ވަނަ އަހަރުގެ ނޮވެމްބަރ 3ގަ ހުކުމް ކުރި. 4ގަ ހުކުމް ކުރި ގާތްގަނޑަކަށް ހަމަ ވަރަށް ކުޑަދުވަސްކޮޅެއް ނުވަނީސް. އޭގެ ފަހުން ދެން ތާރީހު ބަލާލީމަ އެނގޭނެ. އުއްތަމަ ފަނޑިޔާރަކަށް އޭރު ހުންނެވި ޒަކީ އަވަހާރަވި. ލަންކާގަ އަވަހާރަވި. ދެން އޭނައަކީ އަހަރެންގެ ވަރަށް ގާތް ރައްޓެއްސެއް އާމިރު ޒަކީގެ ބައްޕަ. ދެން އެއްދުވަހު ހެނދުނު ހޭލިއިރު މި ގުރުއާން ކިޔަވަން، ގުރުއާން ޖަހާފަ މިއޮތީ. ދެން އާންމުކޮށް ޖަލުޖަލުގަ ވެސް މި ވެރިޔަކު މަރުވެއްޖިއްޔާ، ސަރުކާރުގެ އިސް މީހަކު މަރުވެއްޖިއްޔާ، ނޫނީ އަވަހާރަވެއްޖިއްޔާ، ހުންނާނެ ވަރަށް ގަދަޔަށް ގުރުއާން ޖަހާފަ. ދެން ހެނދުނު ހޭލިއިރުގަ މި ގުރުއާނުގެ އަޑު އިވޭތީ، ދެން މެސްރޫމަށް މިދިޔައީ ކާ ތަށި ހިފައިގެން ގޮސް ވަދެފަ މަ މި އަހާލީ އޭރުގަ މެސްރޫމަށް ކާންދޭން ހުންނާނެ ކުށްވެރި ކުއްޖެއް. ދެން އޭގެ އިތުރުން ހުންނާނެ ގާޑަކު ބަލަން ކެއުމުގަ މޮނިޓަރ ކުރަން ސުޕަވައިޒަރެއް ހުންނާނެ، މަނިކު ކިޔާނެ. ދެން އަހަރެން ވަދެފަ ބުނީ މިއަދު ހާދަ ގުރުއާން ޖަހާލާފައޭ. ބުނީ މިއުޅެނީ ޒަކީ މަރުވެގެންނޭ. ބުނީމަ ބުނީ އަދި ޒަކީހޭ މަރުވާންވީ. މަރުވާން ޖެހޭ މީހާ ހުއްޓާ އަދި ޒަކީ ދޯއޭ މި މަރުވީ. ހާދަ ދެރަ ގޮތެކޭ ތި ދިމާވީ. ދެން ކޮންމެއަކަސް އަހަރެން ސައިބޯލާން ދިޔައީ. އަސްތާ އެރޭ މަ ބަލާ އަތުވެއްޖެ ފަލްކަން. އައިސް ނެރިއްޖެ. ނެރިގެން ގެންގޮސް. ފަލްކަން. ފަލްކަން. ޔެސް، ފަލްކަން. އާ، ހަމަ ފަލްކަން. ދެން ނެރިގެން ގެންގޮސް ރުކެއްގެ ދަށުގަ ބިޑި އަޅުވާފި. އެ ކިހާ އިރަކު؟ އެ ގާތްގަނޑަކަށް ރޭގަނޑުގެ 10 11 ޖަހާކަން އިރު. ދެން އަނެއްހެން ބުނަންޏާ އޭރުގަ ދެން މީހުން ނުކުމެ ނޫޅޭނެ. ގެންގޮސް ތަޅާލިޔަސް ނުފެންނާނެ ވާހަކަ މީހަކަށް. އެކަހަލަ ގަޑިއެއް. ދެން އާންމުކޮށް މީހުން އެ ގަޑިގަޑީގަ ނެރެނީ ގިނަ ފަހަރަށް ތަޅާލަން. ދެން މަ ހިތަށް ވެސް މި ހިތަކަށް ނާރާ ދެން ކިހިނެއް ކަމެއް މި ވީކީއެއް. ދެން އައިގޮތަށް އައިސް ފަލްކަން ބުނީ އީސަ މިއަދު މެސްރޫމު ކީކޭހޭ ބުނީ. އޭރު އީސަ ހުރީ ރުކަށް އަޅާ ބިޑި އަޅުވާފަ؟ ނޫން. ރުކު ތިރީގަ ހަމަ ގޮނޑިއެއްގަ ބިޑި އަޅުވާފަ ބައިންދާފަ އިނީ. ދެން އަހަރެން ބުނެފިން މަށަކަށް ތިހެން ފާހަގައެއް ނުކުރެވޭ އެއްޗެއް ބުނެވުނު ކަމަކަށް. ކަލޭ މިއަދު މިހެން މިހެން ބުނީމެއް ނޫންހޭ ދެން. އަހަރެން ބުނީ މަށެއް ނުބުނަމޭ ތިހިނެއް. އެ އަހަންނަށް ވެސް އެނގޭ މައުމޫނޭ ކިޔައިގެން އެއްޗެއް ބުނުމަކީ އެ ދެން ކަލާނގެއާ ދިމާއަށް އެއްޗެއް ބުންޏަސް ނުވާވަރުގެ ބޮޑު ކުށެއްކަން. މަށަށް ވެސް އެކަން އެނގޭ. ދެން އެހެން ނަމަވެސް އަހަރެން އެހެން ބުނެފައި އޮތީ. އެ އަހަރެންގެ މިނިވަންކަން ކަމަށް އަހަރެން ގަބޫލު ކުރަނީ. މަ ދެކޭ ގޮތް މަށަށް ބުނެވެން ޖެހޭނެ. ދެން އަހަރެން ބުނި ކޮންމެއަކަސް. ދެން އެކަމް ފަލްކަން ކާރި މަ ބުނީ އަހަރެން ނުބުނަމޭ ތިހިނެއް. އަހަރެން ބުނީމޭ އަހަރެން ވަރަށް ގާތް ރައްޓެއްސެއްގެ ބައްޕައޭ ނިޔާވި، ހާދަ ދެރަ ގޮތަކޭ ތި ދިމާވީ. އެހެން މަ ބުނީ. ދެން ކޮންމެއަކަސް ބުނީ މި މައްސަލާގެ ތަހުގީގު ކުރަން ޖެހޭތީ ކިޔާފަ ގެންގޮސް ލީ ކުޑަގޮޅިއަށް. ދެން ގާމާދޫ ކުޑަގޮޅި ހުންނަ ގޮތަކީ ދެން ވަރަށް ބެޑުގެ ކޮޅުގަ އިންނާނެ ފާހާނަ. ދެން އެތާ ހުރެ ފެންވަރަން ޖެހެނީސް ދެން ބެޑަށް ފެންވެސް ބުރާނެ. މަދިރި އުޅޭނެ، މީދާ އުޅޭނެ. ދެން ވަރަށް ހަޑި ތަނެއް އެއީ. އެތައް ޒަމާނަކު ބޭނުންކޮށްފަ ހުންނަ، ހަޑިކޮށްފަ ހުންނަ ފާހާނަ ގިނަ ފަހަރަށް ފެނެއް ވެސް ނާންނާނެ. ދެން ގިނަ ފަހަރަށް އެހެން ގޮޅިއަކަށް ލާއިރު ހަމަ ފާހާނަ ތަހުގީގު ހުންނާނެ ނަޖިހާ އެއްޗެހި ނުފިލާ ވެސް. ވަރަށް މުޑުދާރު ތަނެއް އެއީ. އެތަނަށް ގެންގޮސް ލީ. ދެން ލާފަ މި އޮންނަނީ ދެން އޭރުގަ ޖަލުގަ މީހަކު ފިލައިގެން ހާދިސާއެއް ހިނގައިގެން މި އިސްތަފާ އިބްރާހިމް މަނިކަށް ކޮންމެސް ތަހުގީގެއް ކުރަން ޖެހިގެން ކަންނޭނގެ އޭނަ ހުރިހާ ޑިއުޓީންތައް ގޭގަ މަޑުކޮށްލާށޭ ކިޔާފަ ކުށްވެރި ވާހަކައަކީ ހުކުމް ކޮށްފަ ތިބި ގައިދީންގެ ބަޔަކު ލައްވާ ޑިއުޓީ މެރުވި ދުވަސްކޮޅެއް އެއީ. މިއަދެން ހަމަ ހުކުމް ކޮށްގެން އަދި މާ ގިނަ ދުވަހެއް ނުވޭ. ދެން މިއޮތީ ކުޑަގޮޅި ލާ މިހާރު. މައްސަލަޔަކީ މައުމޫން މަރެއް ނުވޭ އަދިވެސް. އެކަހަލަ އެ ތަހުގީގު އެކަމަށް ދެން ތަހުގީގު ކުރަން ވަންޏާ ކުރަންވީ ދެން އެކަމަކު ތަހުގީގެއް ނުކުރޭ. ހަމައެކަނި ދެން ކަލޭ މި ނެތޭ އަހަރުން ކިޔަނީ ފައްޅި ހުކުމުގެ މީހުން ތިބޭ ތަނަށް. ދެން ނަސީބަކުން މި ބުނާ ސިޓީތައް ލިޔެފަވީ. ހައިކޯޓަށް ލާން ޖެހޭ ހުރިހާ އެއްޗެއް. ދެން ގެންދިޔަ ކުޑަގޮޅިއަށް ގެންގޮސް މި ބަހައްޓަނީ އެއްވެސް ތަހުގީގެއް ނުކުރޭ. ހުއްޓާ އެއްރޭ އޭރުގަ ޑިއުޓީއަށް ހުރި މާކަރީއްބެ. މާކަރީއްބެ އައިސް ބުނެފި. އީސަ ބަލާ އެބަ އާދޭ. ތިމަން އޮފީސް ދޮރުގަ ހުއްޓާ އަޑުއަހާފީމޭ އީސަ ތައްޔާރުކޮށްލާށޭ. މާކަރީއްބެއަކީ؟ މާކަރީއްބެއަކީ ހަމަ އަހަރެން ކަހަލަ ގައިދީއެއް. ދެން އެކަމަކު މިބުނާހެން ޖަލުން ބަޔަކު ފިލި މައްސަލާގަ މެޓާޔާ މަތިވެރިޔާ ޖަލުގަ އެއްކަލަ މިބުނާ ކަހަލަ ކުޑަގޮޅިއެއް ހަލާކުކޮށްލައިގެން ފިލައިގެން ދިޔަ މައްސަލައެއްގަ އޭރުގަ ރަގީބްމެން ޒިންމާ އުފުލަން ޖެހޭނެ ކިޔާފަ. އިސްތަފާ އިބްރާހިމް މަނިކު އޭރުގަ އެ ހިމަފުރީ އެ ހުރިހާ ގާޑުންތައް ކޮންމެސް ކަމެއް ކޮށްގެން ކަންނޭނގެ. އެ ގާޑުންތައް ގޭގަ ބަހައްޓާފަ ޑިއުޓީ މެރުމުގެ ކަންތައްތައް ހަމައެކަނި މި އޮންނަނީ ކުށްވެރިން ހަވާލުކޮށްލާ. ދެން މެރިން ހަސަން ވެސް އުޅޭނެ ހަމަ ފާޑެއްގެ ފައްޓާއެއް އަޅާފަ މީހުން ތިބޭނެ. ދެން ކުށްވެރިންގެ ޑިއުޓީ މަރަން ޖެހޭ ބައެއް. ދެން ނޭނގެ ކޮންކަހަލަ ޒިންމާއެއް ކަމެއް ހަވާލުކޮށްފަ އޮތީ. އިސްތަފާ އިބްރާހިމް މަނިކު ކިހިނެއް ހަދާފަ ކަމެއް، އެމީހުންގެ މުސާރަ އޮތީ ކިހިނެއް ކަމެއް މީ އެނގޭ ކަންކަމެއް ނޫން. ދެން ކޮންމެއަކަސް މި ދުވަހު އައިސް އެ މާކަރީއްބެ ބުނެފި ތައްޔާރު ކުރަން ބުނެފަޔޯ އެބަ އާދެޔޯ ލޯންޗު. ދެން އަހަރެން ހިތަށް އެރީ ސަހަރޯއޭ ދެން މީ އަޑު އިވޭ ގޮތުން ވެއްޖިއްޔާމު މައުމޫނާ ބެހުން މީސްމީހުން ހުރީ ތަންތަން ބިންދާފަ، އަނދަގޮނޑި ޖަހާފަ، އޭނގަލަށް ނަގާފަ. ދެން އަހަރެން ބަލާ މި އަންނަނީ ލޯންޗު. ދެން މަ ހިތަށް އަރާ ދެން މި ދިޔައީ ދުވަސް. ދެން މާކަރީއްބެސް ބުނެފި ދެން ގެންގޮސް ފިނީގަ ބާންދާނެ އެހެންވީމަ. ޖެހޭނެ ފިނީގަ ބާންދާނެ ދޫނިދުއަށް ގެންގޮސް އެއްކެ ފިނި ގަދަ ތަންތާ ގޮނޑުދޮށުގަ ބާންދާނެ އެހެންވީމަ ވާނީ އިތުރު ގަމީހެއް ވެސް ލާށޭ. ދެން އަހަރެން ޓީޝާޓެއް ލާފަ އޭގެ މަތިން އަދި އަތްދިގު ގަމީހެއް ލައިގެން މިހިރީ ތައްޔާރުވެގެން. ހުއްޓާ އަތުވެއްޖެ އެބުނާހެން ލޯންޗު. އައިސް ސައިރަން އަޅާފަ ނައްޓާލީމަ ދެން މަ ހިތަށް އަރާ މީ އެހެން ކަމެކޭ. ދެން މަ އަހާލީ ދޫނިދޫއަށް ހޭ ބުނީމަ ނޫނެކޭ މާލެއަށޭ. ދެން ކޮންމެއަކަސް މާލެ މި ދިޔައީ. ދިޔާމަ ގޮސް ލޯންޗު ކާރި ކުރި ބަހެއް ވެސް އޮތް. އެ ބަހަށް ލައިގެން ގެންގޮސް ވެއްދީ ހަމަ މި ބުނާ މިހާރު އެމްއެންޑީއެފްގެ އަނެއްބައި އެ ޕޮލިސް ހެޑްކުއާޓާސް އޭރު އެތާ މައްޗަށް. އެރުވިއިރު އިނީ އަރީފް ކިޔާ މީހެއް އެތާ އެ ވަގުތުގެ އިންޗާޖަކަށް. އަރީފް ބުނަނީ މީ އީސަގެ އަންހެނުން ހެއްޔޭ އެއީ އައިޝަތު ނާޝިދާއެކޭ. ދެން އަހަރެން ބުނެފިން އާއެކޭ. ބުނީ އޭނަ މިއަދުގެ ވަގުތެއްގަ މި ދަންޖީގެ މަރުވެއްޖެ. ދެން އަހަރެންނަށް ލިބުނީ ވަރަށް ބޮޑު ޝޮކެއް. ދެން އެއީކީ މޯބައިލް ފޯނު ގެންގުޅޭ ޒަމާނެއް ވެސް ނޫން. ޖަލަކަށް ވެސް ވަގަށް ވެސް އެއްވެސް ގޮތަކަށް އެނގޭ. އަހަރެން ހީކޮށްގެން މިހިރީ އަހަރެން މި ގެންނަނީ މައުމޫނާ ބެހުނީމަ ފިލުވާލަންށޭ. ދެން އެހެން ނަމަވެސް މި އަދި މާ ދެރަކޮށް މި ދިމާވީ. ދެން މަ ގެނައީ ވަގުތުން އެ އަނެއްކާސް ތިރިއަށް ބާލާ ގެނެސް ބަހަށްލާގެން މަ ގެނައީ ނާޝިދާގެ މޫނު ދައްކަން. ދެން ހަމައެކަނި އެ ދީފައި ވަގުތަކީ ވެސް މޫނު ދައްކާ ވަޅުލީމަ އަނބުރާ ޖަލަށް ގެންދާ ގޮތަށް. ދެން މަ ގެނަ ވަގުތު ދެން މަރަން އެ މަގު އޭރު ގަބޫލެއް ނުކުރެވޭ. ދެން މީ ދެން އެ އިންސްޓިންކްޓު ބުނޭ ދެން އެ މިހެން ވެފައޭ އޮތީ ދޯ. ދެން އެތާ ކާރިއަށް ދިޔައިރު ބައިވަރު މީހުން ވެސް އެއްވެފަ އޮތް. އެހެންވެ އެނގޭ ދެން މިހެން ވީކަން. ދެން ވަރަށް ހިތާމަ ކުރި ދުވަހެއް، ވަރަށް ދެރަވެގެން ރޮއެ ވެސް ހެދުނު ދުވަހެއް. ދެން މަ ހިތަށް އެރި އެއްޗަކީ ކީއްކުރަންބާއޭ މި މިވަރު ކަމެއް ކުރަން ވީކީ. ދެން ހަގީގަތުގަ އޭނަ ވެސް ވަރަށް ބޮޑު ޝޮކެއް ވެސް ލިބޭނެ. އަހަރެން އޭނަ ވެސް އުއްމީދު ކޮށްގެނެއް ނޫން ހުންނާނެ އަހަރެން ލައިފް ސެންޓެންސެއް ކުރާނެ ކަމަށް. އޭރުގަ އަދި އޮންނަނީކީ ވެސް 25 އަހަރެއް ވެސް ނޫން. ހަމަ އުމުރަށް ޖަލަށް މީންސް ހަމަ މުޅި ލައިފް ހޭދަ ކުރަން ޖެހޭ ޖަލުގައި. ދެން ޖަލަކީ މީހުންނަށް މާފު ދޭ ތަނެއް ވެސް ނޫން. ހަމަ މީހުން ހައްޔަރު ކުރާ ތަނެއް. ދެން އެ ދުވަހުގަ އަހަރެން މައިންބަފައިން ވެސް ތިބި. މީ އަހަރެން އަނެއްކާވެސް ފާހަގަކޮށް ވަރަށް އަސަރު ކުރި ވަގުތެއް. އަހަރެންގެ އަންހެނުން މަރުވެގެން އޭނަ ވަޅުލާފަ ގެނައި އަނެއްކާވެސް ހަމަ ހެޕީލަކަށް. ގެނެއްސަ ބުނީ، ގޭ މީހުންނާ އެއްކޮށް ދިޔައީ، ހަމަ އެންމެ އެއްކޮށް ހިނގާލާ ދިޔައީ. ގޮސް މާވިޔާ މިސްކިތުގަ މި ކަށުނަމާދު ކޮށްފަ މާފަންނު މި ސަހަރާގަ، މިގެ ކާރި މި ސަހަރާގަ، ސަހަރާގަ އަނެއް ވަޅުލާފަ އެ ފައިގަ ދޮންވެލިވެސް ހުރި. ހަމަ ގެނާ ގޮތަށް ގެނެސް ހެޕީލަކަށް ލާފަ ބުނީ މިހާރު މިއަނެއް ބަލާ. ބުނީމަ އަހަރެން މަންމަ ދެން ވަރަށް ރޯން ފަށާފި. އިރުކޮޅަކުން ބަސް އަތުވެއްޖެ. ބަސް އައިސް ދޮރު ހުޅުވާލާ ބުނީ އަރާށޭ. ބުނީ މަންމަ އެމީހުންގެ ފައިބުޑަށް ވެއްޓިގެންފަ ރޮއެފަ ބުނީ އަހަރެން ދަރިފުޅު މިއަދު ބަހައްޓާލަދޭށޭ. އެމީހުން ހިތަށް ހަމަ އެއްވެސް އެއްޗެއް ނާރާ. ދެން މަންމަ ވަރަށް ރުއި. އަހަރެން ހަނދާން އެބަހުރި ވަރަށް ރަނގަޅަށް. ދެން ވަކި ހިސާބަކަށް އޭރު އަހަރެން ވެސް ނުލާހިކު ރޮމުން މި ދަނީ ކަމަކަށް. މަ އެކަން ވެސް ހަނދާން ނެތިއްޖެ މަންމަ މިހާ ދަށު ދަރަޖައަކަށް ވައްޓިގެން އުޅޭތީ. ދެން މަ ގޮސް މަ ބުނޭ މަންމަ ކާރި ތި މީހުން ކާރީގަ ކަމަކު ނުބުނާށޭ، އަދި ހާއްސަކޮށް ތިގޮތަށް ނުބުނާށޭ، ނުކޮށްދޭނަން. މަ އެރުވީ ބަހަށް. އަރުވާ ގެންދިޔަ އިރުވެސް މަންމަ ނުތެދުވެ އެތަނުން. މަ ހަމަ އެ ގެނާ ގޮތަށް ގެނެސް މޭނާ ލާފަ. ދެން މަ އަނބުރާ ފޮނުވާލީ އަނެއްދުވަހުގެ ހެނދުނު ގާމާދޫ ޖަލަށް. ޗިޓު ހައްދާ އޮތީ ހަމަ އަނެއްކާވެސް ކުޑަގޮޅިއަށް ލާން. ދެން މި ކުރިންވެސް ބުނިހެން އޭރުގަ ޖަލުގަ މި ޑިއުޓީ އަދާކުރަމުން ދިޔައީ ކުށްވެރިން ލައްވާ. އެހެންވީމަ އަހަރެންގެ ވެސް ގާތް ރައްޓެހިން ތިބޭނެ. އެ ދުވަހަކީ އިސްތަފާ އިބްރާހިމް މަނިކު ވެސް ކޮންމެސް ކަމެއް ކުރަންވެގެން ޖަލަށް އައިސް އުޅޭ ދުވަހެއް. މަ ގެނެއްސަ ކުޑަގޮޅިއަށް ގެންދާ ވާހަކަ ބުނީމަ މާކަރީބެ ބުނީ، އޭނަ އެ ހާލަތުގަ ބަހައްޓައިގެން ކުޑަގޮޅިއަށް ގެންދާކަމަށް ވެއްޖެޔާމު އަހަރުމެން ޒިންމާއެއް ނުވާނަމޭ. އޭނަ ކުޑަގޮޅިއަށް ގެންގޮސް ކޮންމެ ފަދަ ކަމެއް ކޮށްފާނެ ނޫން. އޭނަ އަންހެނުން ދަންޖެހިގެން މަރުވެގެން ގެންގޮސް އޭނަ ގެނައީ. ކިޔައިގެން މާކަރީބެމެން ޑިއުޓީއަށް ނުނިކުންނާނެ ކަމުގެ ހަޅުތާލެއް ކުރާ ކަމަށް ހިސާބަށް ގެންދިޔާމަ، އިބްރާހިމް މަނިކު ބުނި، އޭނަ ގެންގޮސް ލާށޭ އެހެން ވެއްޖެޔާމު ހަމަ ހުކުމުގެ މީހުން ތިބި ތަނަށް. ދެން އަހަރެން ހުކުމުގެ މީހުން ތިބި ތަނަށް ގެންދިޔަ. ދެން މީ އޭގެ ދެ ދުވަސްވަރު ފަހުން، އޭގެ ދެ ދުވަސްވަރު ކުރިން އަހަރެން މާލެ ގެންދިޔަ. އެތަންކޮޅު މަ ހަނދާން ނެތުނީ. އޭގެ ދެ ދުވަސްވަރު ކުރިން މަ މާލެ ގެންދިޔަ، ގެންގޮއްސަ މަ ވެއްދީ އޭރުގެ އެއާ މޯލްޑިވްސް ހުންނަތާގަ ހުންނާނެ ސިފައިންގެ ތަހުގީގު ކުރާ ތަނެއް. އެ ތަނަކީ އަސްލު އަނެއް ބުނިއްޔާ ސިޔާސީ މައްސަލަ ބަލާ ތަނެއް. ސިޔާސީ ކުށްވެރިންގެ ތަހުގީގުތައް ހިންގާ ތަނެއް. އެތާގަ އިންޗާޖުންނަށް ތިބޭނީ ނާބުގެ ހަލީމާ ވާވުޅަހުއްތުއަށް. މި މީހުން އައިސް ބުނީ މަ ކާރީގަ ކަލޭ މިކަހަލަ އެއްޗެއް ބުނިން ހެއްޔޭ؟ ބުނީމަ އަހަރެން ބުނީ އަހަރެންނަށް ތިކަހަލަ އެއްޗެއް ނުބުނަމޭ. އެ އަހަރެންނަށް އެނގޭ މި ވަރަށް ބޮޑު ކުށެއްކަން މިއޮތީ ކުރެވިފަ. ދެން ބުނީމަ، މަ ބުނީ އަހަރެން ބުނިހާ އެއްޗަކީ އަހަރެންގެ ވަރަށް ގާތް ރަހުމަތްތެރިއެއްގެ ބައްޕަ އޭ މާ ދެރައެކޭ ތިވީގޮތް. އެހެން އެކަންޏޭ މަ ބުނީ. ދެން އެއްގޮތަކަށް ވެސް މައުމޫނު އޭ މަރުވާންވީ އެހެނެކޭ މަ ނުބުނަމޭ. ދެން ބުނީމަ ނާބުގެ ހަލީމް ހަމަ އޭރު ހަނދާން އެބަހުރި އޭނަ ބުނީ، ދެން ތިހިރީ ކަލެއަށް ގެއަށްވެސް ދީފަތާ އެހެން ވެއްޖެ. ދެން އަހަރެން ބުނިން ދެން އަހަރެން އަންހެނުންނާ ބައްދަލުކުރުމުގެ ފުރުސަތުވެސް މިހާރު ގެއްލިގެން މިއުޅެނީ މިތަނަކަށް ލައިގެން. ބުނެ ބުނި، ދެން މަ ބުނި މިހާރު މައްސަލަ ބަޔާން ނެގާ ތިން ކޮޕީގެ ސޮއިކުރީމަ ބުނި މިހާރު ދެން ނިމުނީ ނޫން ހެއްޔޭ މިކަން ތަހުގީގު. ބުނި ބުނި އަހަ، ދެން އެކޮޅަށް ދިޔާމަ އެނގޭނެ ބުނި ވާގޮތް. އެކޮޅަށް ދިޔާމަ އަހަރެން އޮތީ ކުޑަގޮޅިއަށް ލާ ގޮތަށް ޗިޓުވެސް ހައްދާފަ. ދެން އެމީހުން އާންމު އުސޫލެއްގެ މަތިން އަހަރެން ކާރި ނަސީމް ބުނި، މިކަހަލަ މައްސަލަތަކުގެ ތަހުގީގު ނިމުނީމަވެސް 2 މަސް ދުވަހު ކުޑަގޮޅީގަ އޮންނަން ޖެހޭ. ކާކު ނަސީމަކީ؟ ކާކު ނަސީމް؟ ނަސީމް އޭރުގަ ވޯޑުން. ދެން އަހަރެން އެހެން އެގޮތަށް ހުއްޓާ މި ތަހުގީގު ދޫނިދޫއަށް ގެންދާ ވާހަކަ ބުނީމަ އަނެއްކާވެސް އޮޅުން އެރީ. މަ ހިތަށް އެރީ އަނެއްކާ މި ޖެހުނީއޭ މިކަން އަސްލު އެއްބަސް ނުވީމަ އަނެއްކާ އެއްބަސް ކުރުވަންށޭ ގެންދަނީ. އެކަމަކު ކަން ދިމާވި ގޮތަކީ އަންހެނުން މަރުވެގެން މިގޮތަށް ގެންދިޔައީ. ދެން މި ބުނާހެން އަންހެނުން މަރުވެގެން ދެން އަހަރެން ގެނެސް ކުޑަގޮޅިއަށް ލަންޏާމުން އެތާގަ ޑިއުޓީ އަދާކުރަން ތިބި މީހުން ޑިއުޓީ އަދާ ނުކުރާނަމޭ ބުނެގެން މަޖުބޫރު ވެގެން އަހަރެން ގެންގޮސް ލީ ހުކުމުގެ ބަޔަށް. މި އޭރު އަހަރެން ގޭ މީހުން ވަރަށް ބޮޑަށް އެދިފަ އޮތީ އަހަރެން ގެޔަށް ގެނެސްދޭން. ކޮންމެއަކަސް އިސްތަފާ އިބްރާހިމް މަނިކު އޭގެ 5 ދުވަސް ވަރު ފަހުން އަނެއްކާ ޖަލަށް ޒިޔާރަތް ކުރި ދުވަހެއްގަ މަ ނުކުމެގެން ގޮސް އިސްތަފާ އިބްރާހިމް މަނިކާ ދިމާއަށް ވަރަށް ހަޅޭއްލެވި އަހަރެން. އަހަރެން ބުނީ ކަލޭމެން މީގެ ޒިންމާވެސް އުފުލަން ޖެހޭ. އެއީ އަހަރެން އެއްވެސް ހައްގުން ކަމަކާ ނުލާ އަހަރެން ތަހުގީގަށޭ ކިޔާފަ ގެންގޮސް ކުޑަގޮޅިއަށް ލާ، އަހަރެން އާއިލީ ބައްދަލުވުމާ އެއްޗެހި ކަޓުވާލާ މި ހުރިހާ ކަމެއް ކޮށްގެންނޭ އޭނަ އޮތީ މަރުވެފަ. އެހެންވީމަ މީގެ ޒިންމާ އުފުލަން ޖެހޭނެ ކަލޭމެން. ދެން ބުނީ ކަލޭ މި އަހަރެން ކާރީގަ ބުނީ މައްސަލާގެ ބާވަތުން އެ ޖަވާބު، ސިޓީގެ ޖަވާބަކީ، ގޭ މީހުން ލާފަ ހުރި ސިޓީތަކުގެ ޖަވާބަކީ މިހާރު އޭނަ ވަނީ ޖަލުގޭގަ މި ކުށެއް ކޮށްގެން މި ތަހުގީގު ކުރުމަށްޓަކާ ޕޮލިހާ ހަވާލު ކުރެވިފައޭ. ދެން އަހަރެންނަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނުވިސްނޭ އަހަރެން އަދި އެ މައުމޫނު ހޭ މަރުވަން ވީ. އެހެން ބުނި ނަމަވެސް އެއީކީ އަހަރެން ހުކުމުގަ ހުރި މީހަކު އެ ހުކުމުގެ މި ސެންޓެންސް ސަސްޕެންޑު ކޮށްފަ ޕޮލިހުގެ އިންވެސްޓިގޭޝަނަކަށް ހަވާލު ކުރަން ޖެހޭވަރު ކުށެއް ކަމަކެއް. އެ އެއްވެސް ގާނޫނެއްގަ އެ ވާހަކަ ލިޔެފައެއް ނޯވޭ. އެހެންނަމަވެސް އެމީހުން ހުދުމުހުތާރު ކަމުންތާ އެކަހަލަ ކަންކަން ކުރާނެ. އަހަރެންގެ ތަހުގީގެއް ކުރާތީ އަހަރެން ގެނެސްދެވޭކަށް ނެތޭ ކިޔާފަ ހުރި ޖަވާބުތައް ހުންނާނެ. މިހާރު ބެލީމަ އެނގޭނެ އެއްޗެހި. ދެން ކޮންމެއަކަސް އޭގެ 7 ވަރަކަށް ދުވަސް ފަހުން އަހަރެން އާއިލާ މީހުންގެ އެދުމުގެ މަތިން އަހަރެން ގެނައީ އެއްކަލަ ދެން މި އަނެއްހެން ބުނަންޏާ މޯނިން ޕީރިއަޑަކަށް ގެނައީ 10 ދުވަހަށް ގެޔަށް. އެ ގެނެސް ހުރި ހުރުމުގަ އަހަރެން ދެން އިތުރު އޮޕަރޭޝަން ވެސް ކުރަން ޖެހިގެން، އެ އޮޕަރޭޝަން ވެސް ކުރަންށާ އެއްކޮށް ދެން އަހަންނަށް ލިބުނު ގާތްގަނޑަކަށް މަހެއްހާ ދުވަހުގެ ޗުއްޓީ. ދެން އެއަށްފަހު އަނެއްކާވެސް ހަމަ އަނބުރާ ދިޔައީ ޖަލަށް. ގޮސް ޖަލުގަ ހުއްޓާ ފުރަތަމަ. ދެން މި މާލެ އައިސް ހުރި ދުވަސްކޮޅުގަ އަހަރެން ގާނޫނު ބަލައިގެން ސިޓީއެއް ލިޔުނިން. އެ ސިޓީ އަދިވެސް މަގޭ އަތުގަ އޮންނާނެ. އެ ސިޓީގަ އޮންނާނެ މި ގާނޫނުގަ މިހާރު އިއްޗަށް މިގޮތަށް ބުނެފަ އޮއްވާ އަހަރެން މިތަނަށް ޖަލަށް ލާފައޭ މިހިރީ ކިޔާ ހެލްތް މިނިސްޓްރީއަށް ލިޔުނި. ލިޔުނު ސިޓީގެ ޖަވާބުގަ އޮތީ މިހާރު މަސްތުވާތަކެތީގެ މީހުންނަށް ފަރުވާ ދިނުމަށް ހެދޭ މަރުކަޒުގެ މަސައްކަތް ނިމުނުހާ އަވަހަކަށް އެތަނަށް ގެންދާނަމަ. ދެން އެހެން ހުއްޓާ ވާގޮތަކީ ވަގުތީ މަރުކަޒުގެ މަސައްކަތް ފެށިއްޖެ. އޭރުގަ ހުކުމުގަ ތިބި ލުތުފީ، ނާސިރު، ޝާހިދު، އައްބާސް މި މީސްމީހުން ގެނެސް އަހަރުމެން ތިބި ތަނަށް ލާފަ. އެމީހުން ތިބި ތަނުގަ ވަގުތީ ގޮތުން ރީހެބިލިޓޭޝަންގެ ފަރުވާ ފެށި. އޭރުގަ އެތާ ހުންނަނީ އެންމެ ކުއްޖެއް. ދެން އެހެން ޖާގަވެސް ހަމަ އިންތިހާއަށް އޮންނާނެ ކަމަށް އެނގޭ. މަ ސިޓީ ލީމާ ބުނީ މިހާރު ހިނގަމުންދަނީ ވަގުތީ މަރުކަޒެއް ކަމުން އަދި އެ ފުރުސަތު ދެވޭކަށް ނެތޭ. އެހެންވީމާ އަސްލު މަރުކަޒުގެ މަސައްކަތް ފެށުނުހާ އަވަހަކަށް އަހަންނަށް އެ ފުރުސަތު ދޭނަމޭ. ދެވަނަ ޖަވާބު. ދުވަސްތައް ފާއިތުވަމުން ދަނީ. ތިންވަނަ ޖަވާބު އައުމުގެ ކުރިން އަހަރެން ގެންދިޔައީ ހައިކޯޓަށް އިސްތިއުނާފު. ހައިކޯޓަށް ގެންދިޔާމަ އަހަރެން ހަމަ ވަކާލާތު ކުރީ އެ ގާނޫނަކީ އެއްގޮތަކަށް ވެސް މި ރާއްޖޭގެ މަސްތުވާތަކެއްޗާ ބެހޭ ހާލަތަށް ރިއާޔަތްކޮށް ހެދިފައި ގާނޫނެއް ނޫނޭ. އެ ގާނޫނު އެގޮތަށް އޮންނަ ކަމަށް ވެއްޖިއްޔާ، މަސްތުވާތަކެތި ބޭނުންކުރާ ހުރިހާ އެންމެން އަންނާނީ ޖަލަށޭ. އެހެން ވެއްޖިއްޔާމުން ސަރުކާރުން ބޮޑު ހަރަދުތަކެއް ކޮށްގެން ރީހެބިލިޓޭޝަން ހެދުމުގެ މާނައެއް ނެތޭ. އެ ބުނާ ރީހެބިލިޓޭޝަންއަކަށް ތިގޮތަށް ގާނޫނު އޮންނަ ކަމަށް ވެއްޖިއްޔާމުން ހަމައެކަނި ދެވޭނީ މި މީހަކު ދީގެން ހުކުމް ކުރާ މީހާ އެކަންޏޭ. ރާއްޖޭގަ އުފައްދާ ހައްދާ އެއްޗަކަށް ނުވާތީ އެ އެއްޗެހި ގަނެގެން ނޫން ގޮތަކަށް އެއްވެސް މީހަކަށް އޭތި އިސްތިއުމާލެއް ނުކުރެވޭނެ. މިގޮތަށް ފަނޑިޔާރަށް ވާހަކަ ދެއްކީ މިހާރު އޮންނާނެ ހައިކޯޓުގެ މަހްޟަރު ބަޔާނާ އެއްޗެހި. ފަނޑިޔާރުން މައޭ ކާރީގަ ހަމަ ދެވަނަ ދުވަހަކު ގެންގޮއްސަ ބުނީ ގަނެގެންހޭ ބުއީ. އަނެއްކާވެސް ހަމަ އެއްކަލަ ސުވާލު ހަމަ ވަރަށް ސާފުކޮށް އެބަ އެނގޭ. މިހާރު މިއުޅެނީ ހައިކޯޓުގަ. އަހަންނަށް ހަމަ ވަރަށް ސާފުކޮށް އެބަ އެނގޭ އަހަރެން ޣަނީއޭ ބުނެފިއްޔާ ހަމަ މި ގާނޫނުގެ ދަށުން ހަމަ ކުރާނެ އުމުރަށް ޖަލަށްކަން. އެހެން ނަމަވެސް އަހަރެން އޭރުގަ އެހެން ކަހަލަ ޝައުގުވެރިކަމެއް ހުރީ ގާނޫނު ބަދަލު ކުރަން މަސައްކަތް ކުރަން. ދެން އަނެއްކާ އެއްކަލަ އަންނިގެ ލަފާގެ މަތިން އަންނިގެ ޑްރާފްޓަކާ އެއްކޮށް ލިޔުނު ސިޓީގެ ފަހުން ﷲ އިރާދަ ކުރެއްވީތީ ދެން އެއްވެސް ދިވެހި ރައްޔިތަކަށް މި މަސްތުވާ އެއްޗެހި ގަނެގެން ހުކުމެއް ނުކުރޭ. އެހެންމަ މުޅި ދިވެހި ތާރީހުގަވެސް މަސްތުވާ އެއްޗެއް ގަނެގެން އުމުރަށް ޖަލަށް ލެވުނީ ހަމައެކަނި މަ. ދެން ހައިކޯޓުގަ މި އިސްތިއުނާފުގެ މަރުހަލާގަ މައްސަލަ ނިމިގެން ދިޔައީ ވެސް ހަމަ ދަށު ކޯޓުގެ ހުކުމަށް ތާއީދު ކޮށްފަ ހަމަ އުމުރަށް ޖަލަށް. ކޮންމެއަކަސް ބޮޑު ރީހެބްގެ މަސައްކަތް ނިމިއްޖެ. ނިމުނީމަ ދެން އެތަނަށް މި އެއްކަލަ ގާނޫނުގެ ދަށުން ހުކުމް ކުރާ ކުދިން، މަސްތުވާ އެއްޗެހި ބޭނުން ކުރާ ކުދިން، ހަމަ އަހަރެން ކަހަލަ ހުކުމްގެ ބާވަތް ގަޒިއްޔާ އެއްގޮތް ކުދިން އެތަނަށް ފުރުސަތު ލިބިގެން ދާން ފަށާފި. ދެން އަހަރެން އެއްކަލަ ދެ ސިޓީގެ ޖަވާބު ނަންބަރާ ހަވާލާ ދީ އަނެއްކާވެސް ހެލްތް މިނިސްޓަރަށް ސިޓީއެއް ފޮނުވި. ފޮނުވީމަ ހެލްތް މިނިސްޓްރީން ބުނަނީ މިހާރު އެތަނަށް ލަނީ ގާނޫނުގެ ދަށުން ހުކުމް ކުރަމުންދާ ކުދިން ކަމަށް ވާތީ އަދި ޖާގައިގެ ގޮތުން ވަރަށް ދައްޗޭ. އެހެންވީމަ ޖާގައެއް ލިބުނުހާ އަވަހަކަށް ގެންދާނަން. ދެން މިހާރު މިއޮތް އަހަރެއް ފާއިތުވެގެން ދަނީ. ދެން އަހަރެންނަށް ވެސް ކެތްކުރެވެނީ ވަކި ވަރަކަށް. ދެން މަ ލިޔުނީ ރައީސުލްޖުމްހޫރިއްޔާ މައުމޫނަށް ސިޓީއެއް. ސިޓީގަ މި ވަރަށް ސާފުކޮށް ބަޔާން ކުރިން މި ހުކުމް ކުރި ގޮތާ، މި ގޮތަށް ހުކުމް ކުރުމުން ހުރި ދެރަޔާ، އޭގެ އިތުރުން ވެސް ހެލްތް މިނިސްޓްރީއަށް ވެސް މިކަން ގަބޫލު ކުރެވިގެން އެމީހުން ފަރުވާ ދޭން ވެސް ނިންމާ މިހާ ލަސްތަކެއް ކުރާތީވެ ދެން މިކަން އަވަސްކޮށްދެއްވާތޯ. އެ ދެން ދައުލަތުގެ އެންމެ އިސް ވެރިޔާއަކީ އެއީކަމަށް ވާތީ. ލިޔުނީމާ އޭނަ ބުނީ ތި މައްސަލާގަ އަބްދުﷲ އީސާފުޅަށް އެއްގޮތަކަށް ވެސް ތި ފުރުސަތު ދޭންޖެހޭ ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. މީ ހަމަ އެ ސިޓީގެ އިބާރާތް ހުރި ގޮތް. ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް ފޮނުވި ސިޓީގެ ޖަވާބު އޮތީ މި ފުރުސަތު ދޭންޖެހޭ ކަމަކަށް ނުފެނެޔޭ. އެހެންވީމަ އެކަން ދެންނެވީމަ. ދެން އޮތީ މައްސަލަ ވަރަށް ސާފުކޮށް ފެންނަން. ދެން އެ ހިސާބުން މި އެ ނިމުނީ. ދެން އޭރުގަ ހައިކޯޓުން ނިންމާ ނިންމުމެއް އިސްތިއުނާފު ކުރަން އޮންނާނީ ސުޕްރީމް މަރުހަލާ. ދެން އަނެއްހެން އަހަރުމެން ކަހަލަ މި ކަހަލަ ކަންތައްތަކަށް މި ހޭ ނުލާ ހުންނަ މީހަކަށް ނޭނގޭނެ ކަންނޭނގެ މަރުހަލާގަ ފައިޓް ކުރަން ޖެހޭނެ ގޮތެއްވެސް. ދެން ސުޕްރީމް މަރުހަލާގެ އެ އެންމެ އިސް ފަނޑިޔާރަކީ ވެސް މައުމޫން އަބްދުލް ގައްޔޫމް. ދެން އެހެންމަ މި ސިޓީގެ ޖަވާބުން އަހަންނަށް އެނގޭ އެއްޗަކީ ދެން އެ ބަދަލެއް ނުކުރެވޭނެކަން. އެހެންމަ ދެން އެ ހިސާބުން ފެށިގެން އަހަރެން ނިންމީ އަހަންނަކީ ހަމަ ނޮވެމްބަރު 3ގަ ހުކުމް ކުރި ލުތުފީއެކޭ، ޝާހިދެކޭ، އަހަންނެކޭ މި ހަމަ ގާނޫނު ކުރިމަތީގަ ހަމަ އެއް ހަމައެއްގަ ހުކުމް ކުރެވިގެން ތަންފީޒު ކުރަމުންދާ މީހުން ގޮތުގަ. ދެން ދުވަސްތައް ކުރިއަށް ދަމުން އެހެން ގޮސް މި އަހަރެން ދެން އެ ހިސާބުން ފެށިގެން އަހަރެން ވަރަށް މައުމޫން ކުރާ ކަންތައްތަކަށް ފާޑު ކިޔަން. އަހަރެން އަތުގަ އޮންނާނެ ޑައިރީއެއް ވެސް. އަހަރެންގެ ޑައިރީ އެއްދުވަހަކު އަހަރެން ދެން އޭރުގަ އޮވޭ މާލެއަށް ގެނައު މަހަކު ތިން ދުވަހަށް ގެޔަށް ގެނެސް އިއުލާނެއް ހިއްޕާ ބަހައްޓާފަ ހުންނާނެ. ދެން އަހަރެން މާލެ ގެނަ ދުވަހެއްގަ އަހަރެން އައީ އަހަރެން ލިޔަމުންދާ ޑައިރީ ހިފައިގެން. އޭރުގަ އިޓަލީ ބަޔަކު ވެސް ތިބި ޖަލުގަ މި އުމުރަށް ޖަލަށް ލާފަ މަސްތުވާ އެއްޗެހި އެތެރެކޮށްގެން. އެމީހުންގެ ކަންތައްތައް ދެން އެނގޭނެ. އެމީހުން އެ ވަރަށް ކުދި ކުދި އެއްޗިހި ފެނިގެން އެކަމް އުމުރަށް ޖަލަށް ލާފަ ހުރީ. އޭރު ގާނޫނަކު ނުބުނެ ވަކި މިންގަނޑެއް. އެއްޗެއް އެތެރެކޮށްފިއްޔާ ދެން ހަމަ އެހެޔޮ އެމީހާ އޮށެއް ދަބަހުގެ ތެރޭ އޮތަސް އޭގެ މީހާ ޒަމާން ދިޔައީ. ދެން މިގޮތަށް ހަމަ އޮށްކޮޅެއް ގެނެ ސުވިސް ތަންތާގެ ނޫހުގަ ވެސް ޖަހާފަ ހުރި އިންޑިއާގެ 2 ރުފިޔާ މަތީގަ ހަތަރު ވަރަކަށް މި މަރިޖުވާނާ އޮށް ބާންދާފަ ދިވެހިރާއްޖޭގެ ލައިފް ސެންޓެންސް ކުރާ ވާހަކަ ޖޯކު ޖަހާފަ. ދެން މީއްޗިހި މަރަށް ވަރަށް އިންޓްރެސްޓިން އެއްޗިއްސަށް ވީ. މި މީހުންގެ އެމްބަސީ ތުރޫކޮށް އަންނާނެ މި އެއްޗިހި. ދެން އޭރުގަ އަނެއްހެން އެއްވެސް ގޮތަކަށް މި ދުލާ ގަލަމުގެ މިނިވަންކަމެއް ނޯވޭ. އެކަމު އެ ޖަލުގަ ތިބޭ ގާޑުންނަށް އިނގިރޭސި ކިޔަން ނޭނގޭތީ މި އެއްޗިހި ވަދޭ ބަރާބަރަށް. އެހެން ދިވެހިރާއްޖެއާ ބެހޭގޮތުން ވަރަށް ހަޑި އެއްޗިހި ލިޔެފަ ހުރި. އެގޮތުން އެކައްޗެއްގަ ދިވެހިރާއްޖެ ކަހަލަ މުސްލިމް ގައުމެއްގަ މި ޓޫރިޒަމް އޮންނަ ގޮތޭ ކިޔާފަ ޓޮޕްލެސް މޮޑެލްއެއް ރާއްޖޭގެ ރަށެއްގަ ނަގާފައި ފޮޓޯއެއް ވެސް އިން. ދެން މަ ހެދި ގޮތަކީ މީތި ކަފާލާފަ އޭގެ ހެޑިންނާ އެއްކޮށް އަހަރެންގެ ޑައިރީގަ ތައްކޮށްލީ. ޑައިރީއޭ ބުނީމަ އެއީ ހަމަ ބޮޑު ލޮގް ފޮތެއް. ދެން މީތި އިންނާ މަގޭ އަތު. ދެން މީގެ އިތުރުން ވެސް އިޓަލީ ޕާލަމެންޓުގަ ރާއްޖެއަށް ދަތިކުރުމަށް ވޯޓަކަށް އަހައިގެން 12 މެމްބަރަކު އެކަމަށް ވޯޓް ދިން ކަމަށް އޮތް ހަބަރެއް ވެސް އޮންނާނެ. ދެން މިކަހަލަ ސަރުކާރާ އިދިކޮޅު މިކަހަލަ ހުރިހާ އެއްޗެއް މަ އެއްކުރަން. ކޮންމެއަކަސް މަ އެއްދުވަހަކު މާލެ ގެންދަން ވެގެން މަ ދިޔަ ޑައިރީ ހިފައިގެން. ދެން މާލެ ގެންދާ ދުވަސް ދުވަހު އާންމުކޮށް ދަބަސް ޗެކް ކޮށްލާނެ ކޯޗިތައްތޯ ގެނައީ. ޖަލުން އެއްޗެއް ގެނައިތޯ ބަލަން. ޗެކް ކޮށްލާ އެއްކެ ޑައިރީ ހުޅުވާލާފަ. ރައުފް، ޕްރިޒަންސް ޑިވިޝަން. ރައުފް ބުނެފި، އެ މީއްޗެއް ދުލެއް ނުކުރެވޭނެ. ބުނެ މަ ބުނި ތީ އަޅުގަނޑު ޕާސަނަލް ޑައިރީއެއް ގޮތުގަ މިހެން ގެންގުޅޭ އެއްޗެކޭ. ދެން ތީތި ހިފޭއްޓުމުގެ އެއްވެސް ހައްގެއް ވެސް ނޯންނާނެ. ހަމަ އެހެން ބުނި. ބުނި އެހެން ނަމަވެސް ތި އިބްރާހިމް މަނިކާ ދަންނަވާފަޔޯ މީއްޗަށް ގޮތެއް ނިންމޭނެ. ދެން މަ ބުނީ އެހެން ވެއްޖިއްޔާ ދަންނަވާ ފަރާތަކަށް ދަންނަވާށޭ، އެކަމު ތީއްޗެކޭ ހަމަ ލިބެންޖެހޭ އެއްޗެކޭ، ތީގަ ހުންނާނެ އަހަރެން އަމިއްލަ މައުލޫމާތެއް. ތީ ފުރަތަމަ ތީ ކިޔާގެން ވެސް ނުވާނެ ކަލޭ. ތިޔަކު ނުހުންނާނެ ކަލެޔާ ބެހޭ ވެސް އެއްޗެއް. ބުނިވެސް ބުނި މީގަ ހުރި އެއްޗިހިތައް ތިމަން ވެސް ކީއްޖިޔޯ ކޮންމެސް ވަރަކަށް ދޯ، އެހެން މީ ނެތޯ ދޫކޮށްލެވޭކަށް. މީ ތި ބުނާ ކަހަލަ އެއްޗެއް ނޫނޯ. މީގަ އެބަހުއްޓޯ އެހެން ވާހަކަތައް ވެސް. ދެން އަދި ބޭނުން މީގަ ޓޮޕްލެސް މޮޑެލް އެއް ވެސް. އެ ހިސާބުން ވެސް މީތި ހިފޭއްޓޭނެ ތިމަންމެނަށް. ދެން ކޮންމެއަކަސް މީ މަ ދެން ވަރަށް ގަދަކޮށް މަ ބުނެފިން ދެން އެހެން ވެއްޖިޔާ މަރަށް ލިޔުމެއް ދޭށޭ އަހަރެންގެ ޑައިރީއަށް ކަލޭމެން ހިފޭއްޓި ކަމަށް ލިޔުމެއް. ބުނީމަ މި ލިޔުން ހަމަ އިސްތަފާ އިބްރާހިމް މަނިކު ސޮއިކޮށްގެން ގެނައި. ލިޔުނީ ހަމަ އާދައިގެ ގަނޑުކޮޅެއްގަ، މި އަބްދުﷲ އީސާ އަތުން މި ތާރީހުގަ އޭނަގެ ޑައިރީ ލިޔާ ލޮގު ފޮތެއް އަތުލެވުނު ކަމަށް. ދެން ކޮންމެވެސް މަ ގެޔަށް ފޮނުވި ނަސީބަކު. ގެޔަށް ފޮނުވާފަ ދެން މަ މީ އަދި އެއްކަލަ މައުމޫނުގެ އެއްކަލަ ޖަވާބެއް އަދި ނުލިބޭ އޭރަކު މިކަމެއް ހިނގާފަ އޮންނައިރު މަ ހަނދާންވާ ގޮތުން. ނޫނިއްޔާ ޖަވާބު ލިބިފަ. ކޮންމެއަކަސް އަހަރެން ހުކުމް ކުރީއްސުރެން ފެށިގެން އަހަރެންގެ ހިތުގަ އަބަދުވެސް އެ ރުޅިވެރިކަން އޮވޭ. ވާހަކައެއް ކަމުނުދާ ސިފަތައް. އެހެން ވަރަށް އެއްޗިހި ލިޔަން. މާ ހަމަ ހިތަށް އަރާ އެއްޗެއް ވެއްޖެއްޔާ އެއްކަލަ ލޮގު ފޮތަށް ތިރިކޮށްލަނީ ހުރިހާ. ދެން މީގަ ހުރި އެއްޗިހި މި މީހުން މީގަ ހުންނާނެ ހަމަ އަހަރެންގެ އަމިއްލަ ވާހަކަ ވެސް ވައިފާ ބެހޭ ގޮތުން ވެސް އެކި އެއްޗިހި ހުންނާނެ. ހަގީގަތުގަ އޭތި އެހެން މީހަކު ކިޔަން ވެސް ނުވާނެ އަސްލުގަ ޕާސަނަލް ވަރަށް ބައިވަރު އެއްޗިހި ހުންނާނެ. ދެން އަހަރެން ޖަލުގަ ހުއްޓާ މަ ގެނެސް އެއްދުވަހު މާލެ ޕޮލިސް ސްޓޭޝަނަށް ތަހުގީގަށޭ ކިޔާފަ. ގެނެސް އޭރުގަ އޯޑިއޯން. މިހާރު ކޮން ތަހުގީގެއް އޮންނާނެ؟ ކޮން ތަހުގީގެއް ދެން އޮންނާނެ؟ ހުކުމް ތަންފީޒު ހުކުމް ތަންފީޒު ކުރަމުން މި ދަނީ. ދެން އެއްދުވަހު ހަމަ ޕޮލިހެއްގެ ބޭނުމަކަށޭ ކިޔާ ގެނައި. ގެނެސް ގެންދިޔަ އޯޑިއޯން. އޯޑިއޯން ތިރީގަ ހުރޭ ތަހުގީގު ކުރާ ބައެއް. ހަމަ އެއްކަލަ ވާވުޅަ ހުއްޓުވާ ނާބުގޭ ހަލީމާ ބުނެފި، މީ ކޮން ފޮތެއް ހެއްޔޯ؟ މަ ބުނެފިން ހަލީމަސް ދެން އެނގެއެއްނޫން ހެއްޔޭ ތީ ފޮތަކީ ތީ ކިޔާލީމެއްނޫންހޭ މިހާރު. ތީ އަހަރެންގެ ޑައިރީއެއް. މާ ހިތަށް އަރާ އެހާ އެއްޗެއް ލިޔާ ފޮތޭ ތީ. ބުނި މީގަ މި އިންދީ ކޮން ފޮޓޯއެއް ހޯ؟ މަ ބުނި ތިވެސް ހަމަ ޖަލަށް، ހަމަ ޖަލުގެ ގާޑުން ޗެކްކޮށްގެން ވެއްދި ނޫހެއްގެ ފޮޓޯއެކޭ. ދެން އަހަންނަށް ތީގަ ޖަހާފަ ހުރި އެއްޗިހި ކަމުދާތީ ބާންދާފަ އިނީ. ބުނި ދެން މީތީގަ މި ވެރިޔާޔާ ބެހޭގޮތުން ހަޑިހުތުރު އެއްޗިހި ކިޔާ. ކައެ އެނގޭ މި ކަންކަންގަނޑި މިހެން ކަން. މަ ބުނި އަހަންނަށް ހީވާ ގޮތެއް. މަރަށް ހީވާ ހުރިހާ އެއްޗެއް ލިޔަމޭ ތީގަ. މަރަށް މައުމޫނު ސިފަ ކުރެވެނީ ބަކައްޓެއް ގޮތަށް ވެއްޖެ އަހަރެން ޖަހާނަމޭ އޭނައަކީ ބަކައްޓެކޭ ވެސް. އެ އަހަރެން އަމިއްލަ ކަމެކޭ ތީ. ފުރަތަމަ ވެސް ބުނަނީ ތީ މަގޭ ޑައިރީއެކޭ. ޕާސަނަލް އެއްޗެކޭ. ތީގަ އަހަރެން ލިޔާހާ އެއްޗެއް ހަލީމް ބަލަން ވެއްޖިއްޔާ އެ ދެން ވަރަށް ބޮޑު މައްސަލައެކޭ. ހަލީމަކަށް ނޭނގޭނެ ތީ ޖަޖް ކުރާކަށް. ތީ އެނގޭނެ މަރަށޭ. މަ ބުނީ ކިހިނެއް ވެގެންތޯޔާ މަ ދެކުނު ގޮތާ ވަރަށް ސާފުކޮށް ކިޔާދިނީ. ދެން އަހަރެން އޭރު ވާހަކަ ވެސް ދެއްކި، އަހަރެން ހަމަ ވަރަށް ރީއްޗަށް ކިޔާދިނީ. ކިޔާދިނީމަ ވެސް ބަޔާނެއް ނެގި. ނަގާފަ. ކޮންމެއަކަސް ދެން ޒަމާން ވެސް ތަރައްގީވަމުން އަންނަނީ މަޑުމަޑު. އަހަރެން ހުކުމް ވެސް ކުރި އެ މައްސަލާގަ. ސަރުކާރާ އިދިކޮޅު އެއްޗިހި ލިޔުނީއޭ ކިޔާފައެއްނު، އެހެންނަމަވެސް އެއްކަ ޓޮޕްލެސް މޮޑެލް އިނީއޭ އޮރިޔާން ކާޑެއް ގެންގުޅުނީއޭ ކިޔާފަ ހުކުމް ކުރީ އެންމެ ފަހުން. ދެން އެދުވަހު ފަނޑިޔާރު ކާރީގަ ހަމަ ބުނަވެސް ބުނި ދެން ތީ ވަރަށް ސަޅި ގޮތެކޭ ދެން ތީ. މި ރަނގަޅު ވާހަކައެކޭ އަހަރެން އަތުގަ އިނީ އޮރިޔާން ކާޑެކޭ ދެން. އޮރިޔާމެއްކޮށް ބެއްޔަސް ނުބެއްޔަސް އެ ހަމަ ޖަލަށް ހުއްދަވެގެން އިޓަލީ ވިލާތުގެ ނޫހެއްގަ ޖަހައިގެން އެތާގެ އެމްބަސީ މެދުވެރިކޮށްގެން ވަން އެއްޗެކޭ ދެން. އެއްގޮތަކަށް އަހަރެން އަމިއްލައަކަށް ތަނަކުން ހޯދި އެއްޗެއް ނޫނޭ ތީކީ. ކޮންމެސް އަހަރެންނަށް ހުކުމް ކުރީ 4 މަސް ދުވަހަށް ޖަލަށް. 6 މަސް ދުވަހަށް ޖަލަށް. އުމުރަށް ކޮށްފަ ހުރި ހުއްޓާ މި ކުރީ 6 މަސް ދުވަހަށް ޖަލަށް. ދެން އޭގެ ފަހުން އަދި އެހެން ކަމަކަށް ދިމާވީ އަހަރެން އެ ރައީސުލްޖުމްހޫރިއްޔާ މައުމޫން އޭރުގަ ދެން ވަރަށް ހަބަރުތައް އަހަރެންނަށް ފެންނަ ގޮތުން އޭނަ ދިޔައީ ކޮންމެސް މި ސަމިޓަކަށް، މި އެންވަޔަރަމަންޓާ ބެހޭ ތަނަކަށް ގޮއްސަ އާއިރުގަ މީނާއީ ވަރަށް ވަރުގަދަ ލަގަބެއް ހިފައިގެން މި ތިމާވެށި ރައްކާކުރާ މީހެއް ބަފައެއްގެ ގޮތުގަ. ދެން އެތާގަ ލައިބްރަރީއެއް ވެސް ހުރޭ. ދެން އަހަރެން ކީ އާޓިކަލްސްތަކެއްގަ އިންނަނީ މައުމޫނު ލިޔެފަ އިންނަ ލިޔުމެއް، އޭތި ފައްޓަނީ ވެސް މި ރާއްޖޭގެ މުރަކާގެ މާ ބަގީޗާތަކާ، މި ފަޅު ފަރުތަކާ އެހެން ކިޔާފަ އެ ރީތި ވާހަކަ. ދެން އަހަރެން ހެދި ގޮތަކީ ހަމަ އެ ކޯޓު އިން ގޮތަށް ގަނޑެއްގަ ލިޔެފަ، އޭގެ ތިރީގަ ލިޔުނީ ހަމަ އެފަދައިން މި ގާމާދޫގެ ގޮނޑުދޮށްތަކާ ސަރުކާރު ބެލުމުގަ ހުންނަ ރަށްރަށުން ހަދާ ދާ ގޮތް މަނިކުފާނަށް ފެނިވަޑައި ނުގަންނަވަނީތޯއޭ ތިވަރުގެ ބޮޑު ލަގަބެއް ހިފައިގެން އަމިއްލައަށް މާ ފަހުރުވެރިވެފަ ތި ހުންނަނީ. އަނެއްކާ މީއްޗެއް ލިޔުނީމާ އަހަންނަށް ޖަވާބުގައި ސިޓީ ލިބިއްޖެ. އަހަރެން ލިޔުނީ ނޮވެމްބަރު 11، ސޮރީ، 1997 ވަނަ އަހަރު. ނޮވެމްބަރު 11ގަ ލިޔުނީސް. ދެން މީގެ ޖަވާބު އައި ސިޓީ ލިބިއްޖެ. ދެން އެ ހިސާބުން ފެށިގެން އަހަރެންނަށް ފާހަގަ ކުރެވޭ ކަމަކީ، އަހަރެންނަކަށް އެއްވެސް ފުރުސަތެއް ނުދޭކަން. އެއްވެސް ކަމަކު މަރަކަށް. އިސްތަފާ އިބްރާހިމް މަނިކު އަހަރެން ގެޔަށްވެސް އަންގާފަ ވަނީ އޭނައަކީ ވަރަށް ނުކިޔަމަންތެރި މީހެކޭ، އޭނައަކީ ވަރަށް ސަރުކާރާ އިދިކޮޅަށް އެއްޗިހި ބުނާ މީހެކޭ. މިކަހަލަ ކަންތައްތަކުގެ ސަބަބުން މާ އެއްގޮތަކަށް މަރަކީ ވަރަށް ދެން ނޮޓޯރިއަސް ކޭސްއެއް ދެން. ވަޔަލެންޓް މީހެއް ނޫން އެއްގޮތަކަށް ވެސް. އެކަމަކު ވެސް މި ވަރަށް ބޮޑު މައްސަލައެއް މީ. އަދި ވަޔަލެންޓް މީހަކަށް ވުރެ ވެސް މާ ބޮޑު މައްސަލައެއް މި ސަރުކާރުގެ ސިޔާސަތުތަކަށް ފާޑު ކިޔަންޏާ. ދެން ވަގުތުން ހަދާލި ގަވާއިދެއް ސިޓީ ލިޔުމުގެ ފުރުސަތު ކެނޑުނީ. ސިޓީ ލިޔުމުގެ ފުރުސަތު ކެނޑުނީ ދެން ފާޑެއްގެ ފޯމެއް ފުރާން ޖެހޭނެ. ދެން އަދި މިކަން ވީ އަހަންނަށް މާ ހިތްހަމަޖެހޭ ކަމަކަށް. އެއީ ސިޓީ ލިޔަންޏާ ވަރަށް ދިގުކޮށް އެއްޗެއް ލިޔެގެން ނޫނީ މީހުން ގަބޫލެއް ވެސް ނުކުރޭ ސިޓީއެއް ކަމަށް ވެސް. މީތި ވަރަށް ފަސޭހަ މީގެ ތިން ފޮޅުވަތުން ބުނަން ބޭނުންވާ އެއްޗެއް ބުނާ ގޮތަށް. އެހެން ހުއްޓާ ޖަލަށް ގެނެއްސި ކުޑަ ކުދިންތަކެއް. ޖަލުގެ އަންހެން ޖަލެއް ހަދާފަ. އަންހެން ޖަލެއް ހަދާ، އަންހެން ޖަލުގަ މިވާ ގޮތަކީ، އެ އަންހެން ޖަލުގަ ހުކުމް ކުރާ ގައިދީގެ ދަރިން ވެސް ގޮވައިގެން ޖަލަށް އަންނަނީ. ދެން ކުޑަކުދިން ބަލާ ތަނެއް ހުރި ކަމެއް ނެތްކަމެއް އަހަންނަކަށް ނޭނގެ. އެކަމް އެނގޭހާ އެއްޗަކީ ޖަލަކީ ޖަލުކަން. ކުޑަކުދިން ވެއްދޭވަރު ތަނެއް ނޫންކަން އެއީކީ. އެއީ އެތާގަ ހަޑި ހުތުރު އެއްޗިހި ކިޔާނެ، އަނިޔާ ކުރުން އޮންނާނެ، ކެއުމުގެ ފެންވަރަކީ ހަމަ ޖަލު ކޮއްތު. އެ ކުދިންނަށް އެއްވެސް ރައްކާތެރިކަމެއް ނުހުންނާނެ، އެ ކުދިންގެ މުސްތަގުބަލަށް، ޗައިލްޑް ރައިޓްސް މިހާރު ބުނާ ގޮތުން ވެއްޖެއްޔާ ޗިލްޑްރެން ރައިޓަށް ވަރަށް ބޮޑު މި ވަޔަލޭޓް ކޮށްފަ ހުރި ކަމެއް އެ. އޭރުގަ އެ މިނިސްޓްރީ އޮފް ހެލްތް އެންޑް ޖެންޑާގެ ދަށުން ކަންނޭނގެ ކުޑަކުދިން ކަންތައްތައް ބަލަނީ. ދެން އަހަރެން އޭރުގަ ޑޮކްޓަރ އާސް ޝިޔާމަށް ސިޓީ ވެސް ލިޔުނީ. މި ބުނާ ފޯމް ފުރާ ބުނި ޖަލުގޭގެ ސަރަހައްދު ތެރޭގަ ތުއްތު ކުދިން ގެންގުޅުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ވަރަށް ބޮޑު ގޯހެކޭ. އެހެން މިކަންކަން ހުއްޓުވާށޭ. އެ މި ބައިނަލްއަގްވާމީ ޖަމާއަތްތަކުން ވެސް ގަބޫލު ނުކުރާނެ ވަރު ކަމެކޭ މި. އެ ކުދިންގެ އަސާސީ ކަންތައްތަކެއް ވެސް އެތާކުން ނުލިބޭނެކަން ޔަގީން. އެކުދިން ރޯ އަޑު ވެސް އިވޭ. ދެން އެމީހުންގެ މާން ކުށް ކުރީމަ، އެމީހުންގެ މާންނާ އެއްކޮށް އެކުދިން ޖަލު ހުކުމް ތަންފީޒު ކުރާ ގޮތަށް ގެނައުމަކީ އަހަރެންގެ ބުއްދި ގަބޫލު ކުރާ ކަމެއް ނޫން. އެހެންނަމަވެސް މި ސަރުކާރު އޭރުގަ އޮތް ސަރުކާރުގަ އެކަން ހަމަ އެހެން ހިނގަމުން ދިޔަ. ގާތްގަނޑަކަށް ހަތަރު ކުދިން އެތަނަށް އަހަރެން ހަނދާންވާ ގޮތުން އައި. ދެން މި ޝަކުވާތައް ކުރިން. ދެން އަހަރެންނަށް ހަމަ އޭރުގަ ޖަލުގޭގަ ކޮރަޕްޓްވެފަ ހުރި ހެން ހީވާ ހުރިހާ ކަމެއްގެ ޝަކުވާތައް ހުންނާނެ. މިހާރުވެސް ބަލާފިއްޔާ އެނގޭނެ. އޭގަ މި ޕްރިޒަންސް ޑިވިޝަން، މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒް، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނާ ހަމަޔަށް ވެސް ހުންނާނެ ކަންތައްތަކުގަ ގޮސް، އެގްރިކަލްޗަރ ވެސް ހުންނާނެ ކަންތައްތަކުގަ ޝަކުވާ ކޮށްފަ. އެގޮތަށް ހުންނާނެ. އެހެން އަހަރެންނަކީ ވަރަށް ލާނެތް މީހެއް އިސްތަފާ އިބްރާހިމް މަނިކު ދެކޭ ގޮތުގަ. ޝަކުވާ ކުރިޔަސް މައްސަލައެއް ނެތް، ސިޓީ ލިޔަންޏާ އެ ވަރަށް ބޮޑު ކުށެއް އިބްރާހިމް މަނިކު ދެކޭ ގޮތުގަ. ކޮންމެއަކަސް އަންހެން ޖަލު ހެދީ ހަމަ އަހަރުމެން ތިބޭ ޖަލާ އިންވެގެން ހަދާފަ ހުރި. ދެން އެތަނުގަ އަންހެން ކުދިން އުޅޭ، އަހަންނާ އެއްފުރާ ކުދިން ވެސް އުޅޭ. ދެން ވާހަކަ ދެއްކީމަ އަޑު އިވޭނެ. ސިޓީ އެއްޗެހި ލިޔެ ފާރުމަތިން އެއްލީމަ އެކުދިންނަށް ލިބޭނެ. ދެން އެހިސާބުން އެތާގަ އަހަރުމެން އެކަކު އެއްބަޔަކު އަނެއްބަޔަކާ އެހެން އުޅެނީ. ރައްޓެހިވެސް ވެގެން އުޅެނީ. ދެން އެހެން ހުއްޓާ ވާގޮތަކީ އެއްދުވަހަކު މެޓާ، އެއީ ކޮއްދިއްޕަރު ހަސަން ރަޝީދު، އޭނަ އަންހެން ޖަލަށް ފުންމާލީއޭ، އަހަރެން ނުދެކެން. ފުންމާލީއޭ ކިޔާފަ މި އޭނަ ގެންގޮސް ބިޑިއަޅާފިޔޭ ބުނެގެން އަހަރެންވެސް ނުކުތީ. ނުކުމެ ބަލާލިއިރު އޭނަ ފެންނާކަށް ނެތް. ހަބަރު ލިބުނު ގޮތުގަ ވެއްޖެއްޔާ އޭރު ހުރީ އެތާ ހުންނާނެ ކަނޑޫފަލެއް ކުޑަވަރެއްގެ. ވަރަށް މަދީ އޮންނާނެ. އެތާ ހުރި ކުރެދި ގަހެއްގަ ގަހާލާ ބިޑިއަޅުވާފަ ހުރި ކަމަށް ހަބަރު ލިބުނު. ދެން ބޭސް މުހައްމަދު، މުހައްމަދު ހުސޭން އޭރުގަ އެސިސްޓެންޓް ވޯޑަންއެއް އެއީ. އޭނަ މީނަ ގައިގަ ޖެހި ކަމަށް ވެސް ހަބަރު ލިބުނު. ކިހިނެއް ހަބަރު ލިބުނީ؟ ހަބަރު ލިބުނީ އޭރުގަ މިބުނާހެން ވަރަށް ގިނަ ކުށްވެރިން ތިބޭނެ ވަޒީފާގަ އުޅޭ ކުދިން އެތާ އޮފީސް ކާރީ. މި މީހުންނަށް ފެނިގެން ކުރި ކަމެއް ކަމަށް ވަނީ. ދެން އަހަރެންނަށް މި ވާހަކަ އަޑުއިވުނީމަ އަހަރެން ބުނީ އޭރު އަހަރެންގެ ގޭދޮރު ކުއްޖެއް އުޅޭ އަބްދުﷲ ވަހީދު އަބުއްޅަ މާހިންނަ މާފަންނު. އޭނަ ކާރީ މަ ބުނީ ކަލޭގެ ބެސްޓް ފްރެންޑް މެޓާ ގައިގަ ވަރަށް ބޭސްމަންމަ ތަޅާލާފި ނޫހޭ. ބުނެން ބުނީ އަހަރެން ވެސް އެކަން ދައްކާލާނަން. ކިޔާ މީނަ ދިޔައީ ދަގަނޑުބުރިން ހިފައިގެން ބޭސްމަންމަދު ގައިގަ ޖަހަން. އޭނައަކީ ގައިދީއެއްތަ؟ އޭނައަކީ ގައިދީ. މި މައްސަލާގަ ރުޅިއައިސް ޖަހަން ދިޔާމަ އަހަރެން ހުރިން މި އަހަރެން ހުކުމް ކުރާ ތަނުގެ ރަތްގޭޓު ކާރީގަ ބަލަހައްޓައިގެން. އޭނަ ދިޔައިރު މުހައްމަދު އިނީ މޭޒު ކާރީގަ. އޭނަ މުހައްމަދު ގައިގަ ޖަހަން ޖެހި އެތިފަހަރު މުހައްމަދު ގަޔަކު ނުޖެހޭ، ޖެހުނީ މޭޒުގަ. އެ މުހައްމަދު އަތަށް އޭގެން އެއްޗެއް އެރި ކަމެއް ނޭނގެ. އަހަރެން ދުށި މުހައްމަދު ފަހުން ބޭސްގަނޑު އަޅާ ހުއްޓާ އަތުން. އަނެއްކާ މިބުނާ އަބުއްޅާ ގެންގޮސް ގަހަށްލާފި. ދެން އެ މަންޒަރު ބަލަން އައިމަ ވެސް އެއްކަލަ މި ވަގުތު މީހުން އޮޑެ އެއްވާނެ. އައިމަ އެތަނަށް މަ ކާރިވެލިން. ކާރިވެލީމަ މުހައްމަދު ބުނީ ހުރިހާ ނުބައެއް ހަދާ މީހުން މިތިބީ. ދެން މަށަށް އެނގިއްޖެ އެހެން މަވެސް މި ލިސްޓުގަ ހިމެނުނީކަން. ދެން މަވެސް އޭރު މިބުނާ ކުއްޖަކާ ރައްޓެހިވެގެން އުޅެނީ. ދެން މަވެސް ހެދި ގޮތަކީ އަންހެން ޖަލަށް ފުންމާލީ. ފުންމާލާފަ އެ ކުއްޖާ ބައްދަލުކޮށްލާފަ ހުއްޓާ ޓަސްލާފަ އައި ސިފައިން. އައި ގޮތަށް އައިސް މަވެސް ނަގައިގެން ގެންގޮސް ދެން މި ފެންނަނީ މަށަށް ކަންތައް. އޭރުގަ މި މެޓާ ހުރީ ކުރެދި ގަހެއްގަ މިހެން އެލުވާފަ، ބިޑި އަޅާފަ. މި ދޭތެރޭ ގޮފިގަނޑު ވާގޮތަށް އެލުވާފަ. މި ފެށުނީ ގާމާދޫގެ އަނިޔާވެރިކަން މަޑުމަޑު. ބިޑި އަޅުވާފަ ހުރި މަވެސް ގެންގޮސް އަޅުވާލި އެތާ ހުރި ފަލަ ހަމަ ކުރެދި. ކުރެއްޖަކީ ވަރަށް ބައިވަރު ގޮން ހުންނަ އެއްޗެއް ހަމަ. އޭގަ މި ފަހަތަށް ބިޑި އަޅުވާލި. އަޅުވާ އަބުއްޅާ ވަރަށް އަނދިރި ކުރެދިފާ، މި ކަނޑޫފާ ތެރެއިން އަބުއްޅާ ހަޅޭއްލަވާ އަޑު އިވޭ. ހަމަ ހަޅޭއްލަވާނެ. އަހަންނަށްވެސް އެތާ ކެއްކޮށްލެވުނު ގާތްގަނޑަކަށް 2 މިނެޓް. އަހަރެން ކޮނޑު ހުޅު ތަދުވެގެން ގޮސް ހަމަ ވަރަށް، ވަރަށް ތަދުވެގެން ދެން މަށަކަށް ވީގޮތެއް ނޭނގެ. އަހަރެންނަށް ހޭ އެރިއިރުގަ އަހަރެން އޮތީ ފައްޖެހި އެނދެއްގަ ބާއްވާފަ އެތާގައި ދަގަނޑަކާ ލާފަ މިހެން ބިޑި އަޅުވާފަ. ދެން އަހަރެންނަކަށް ހަމަ އެއްގޮސް ކިޔާދޭކަށް ނޭނގެ. ދެން އެ ދޭތެރޭ ވީ ކަންތައްތަކެއް. މަށަށް އެނގޭ އެއްޗަކީ އަހަރެން ހޭ އެރިއިރުގަ އަހަރެން އޮތީ އެތާ އޮތް މި ޖޯލިފަތީގަ ހުރި ދަގަނޑުތަކަކާ އެއްކޮށް ފައްޖެހި އެނދެއްގަ ބާއްވާ އެވަރުން ބިޑި އަޅާފަ. ދެން މެޓާ މެން މައެ ކާރީ ބުނީ ކަލޭ ތި ގަހަށް ކުރެދި ގަސް ހުރީ މިހެން ބެންޑުކޮށް އެހެން. އެގޮތަށް މަ އޮތީ މި އިތިކޮށްލާފަ ގެންގޮސް ބިޑި އަޅުވާ އޮތީ. ދެން އިރުކޮޅަކުން އިވުނީ ރާސްލާ އަޑުފައްގަނޑެއް އިވިގެން އައިއިރުގަ މި ޖަލުގެ އޮފީހުގަ ރޯކޮށްލީޔޯ އޭރުގަ ނުވެ. ދެން އަހަރުން ތިބި ފަޅި ނުވެ ފެނޭ. ދަގަނޑު ބުރިތަކާ އެއްޗިހި ހިފައިގެން އައީ ހަމަ އަހަރުން ގައިދީންގެ ބަޔަކު. އައިގޮތަށް އައިސް ހަމަ އެންމެންގެ ބިޑިތަކާ އެއްޗިހި ނައްޓާލާ އެންމެން ގޮވައިގެން ދިޔައީ. ދިޔައިރުގަ ޖަލުގެ އެކި ތަންތާގަ ރޯކޮށްފަ އޮތީ. ދެން ޖަލު ރޯކޮށްލާފަ އޮތީ. ދެން އެ ދުވަހުގަ އަހަރުމެން ދިޔައީ އެތާ ކަނދުފައްޗެއްގަ ގޮސް އުޅެނިކޮށް އަނެއް ދުވަހު ހަމަ އެރޭ ދަންވަރު ދެން ޖަލު ރޯކޮށްލީ. ރޯކޮށްލައިގެން އަހަރެންނަށް އެނގޭ އެ އަހަރެން މިބުނާ އަހަރެން އުޅުނީ ކުއްޖަކާ ރައްޓެހިވެގެން ކަމަށް ވާތީ އަހަންނަށް އެނގޭ ދެން އެ ދުވަހުގެ ހާލަތު ހުރި ގޮތުން އެ އަންހެން ކުދިންގެ ސަލާމަތަކަށް ހަމައެކަނި ކުރެވެން އޮތް ކަމަކީ އެތަނުން ބޭރުވުންކަން. ދެން އަހަރެން ދިޔައީ، އަހަރުމެން ގްރޫޕެއް ހަދާފަ ދިޔައީ އެ ހިންމަފުއްޓާ ދިމާލަށް. ދިޔައިރު ހިންމަފުށީ ރައްޔިތުން ލައުޑް ސްޕީކަރުން ގޮވަނީ ޖަލު މީހުން ޖަލު ފަޅާލާ ނުކުމެގެންނޭ އުޅެނީ. އެހެންމަ މި ހަމަ ކީ އެއްޗިހި އެ މީހާގެ އަތުގަ ޖެހުނު ތޫނު އެއްޗެއް ހިފައިގެން ނުކުންނާށޭ. މަ ހަމަ ގަންނާ ކުރޭ ބިރު މަ ބުނޭ ތިކޮޅަށް ދެން ދާނެ ކަމެއް ނެތޭ. އެމީހުން ހަމަ ކޮންމެފަދަ ކަމެއް ކޮށްފާނެ ކިޔަނީ ކަތިވަޅިތަކާ އެއްޗިހި ހިފައިގެން ނުކުންނާށޭ. ދެން އަވަހަށް އަނެއްކާ އަނބުރާ އައީ މިކޮޅަށް. މިކޮޅުގައި އަނެއްހެން ނެތް ސަލާމަތް. ދެން އަހަންނަށް އެނގޭ އަހަރެން ކާރި ހުންނަ އަންހެން ކުއްޖެއްގެ ގަޔަކަށް މީހަކު ނާރާނެކަން ވެސް އޭނައަކަށް އަނިޔާވެސް ނުކުރާނެ. އެކަމު އެއީ ކިހާ ސޭފް ގޮތެއް ނޫން. ދެން އަހަރެންނަށް ވިސްނުނީ އޭރު އަހަރެން މަސައްކަތް ކުރަން ގެންގުޅޭ އިންނާނެ މިބުނާ ކަނދުފައްޗެއް ހަދާ. ދެން އެ ކަނދުފައްޗަށް އަރައިގެން އަހަރުން ހެދި ގޮތަކީ އެތާ އުރަފަރުން ބޭރުކޮށްލި. ބޭރުކޮށްލާން ތިބީ އެއަކު ނޯންނާނެ ފައްޔެއް ވެސް އެއަކު ނޯންނާނެ އެކައްޗެއް ވެސް. ރިތެއް އޮތީ އެ ރިތެއް ނުވެސް ކާނެ، ކަނޑަކު ނުކާނެތާ ރިތެއް. ދެން އޭތި މަޑުމަޑުން އޮޔާ ދަމުން ދަމުން ދިޔައީ. ގޮއްސަ އެ ދުވަހުގެ ދަންވަރުގެ ވަގުތުގަ އެބަ ފެނޭ ސަރޗް ލައިޓް އަޅުވާތަން ވެސް. ކިތައް ކުދިން ތިބީ؟ އޭގަ ތިބީ އަށް ފިރިހެން ކުދިންނާ ނުވަ އަންހެން ކުދިން. އޭގެ ތެރޭގަ މެރިން ހަސަން، މެޓާ، އައްމި، ދެން އެލެކް، ދެން ކުޑަ އިއްބެ، އަދިވެސް އެހެން އިބްރާހިމެއް. ދެން އެއްގޮލާގެ ނަން މަ ހަނދާނެއް ނެތް އޭނަ މި، ދެން ފަހުން ވެސް ފެނޭ އޭނަ. ދެން އަހަރުން މީން ތިއްބާ އެދުވަހުގެ ހެނދުނު ވަގުތެއްގަ ވޭލަރު ޕޮލިސް އެއްކަލަ ކޯސްޓް ގާޑުގެ ވޭލަރު އައިސް މުޅި އޭތި ވަށާ މި ބުރުޖާ އެއްކެ އޭތި ތަޅުވާ. ދެން ވަރަށް އެއްޗިހި އެއްޗިހި ގޮވި. އެމެން މީނަ ކަމެއް ކުރި، އޭނަ ކަމެއް ކުރި. ދެން އަހަރުމެން އޭތިން ވޭލަރަށްވެސް ހަމަ އެއްކަލަ ސިފައިން އެރި އެއްކަލަ އެއްޗަށް އަރާފަ އަންހެން ކުއްޖަކަށް ވެސް ނުބަލަ ހަމަ މިހެން ހިފާ ހޫރުވާލަނީ. ގޮސް ވޭލަރު ތެރެއަށް މި ރަމްޝާ ވެސް ގޮސް ޖެހުނީ ހަމަ އެކޮޅު ކޮޅުން ޖެހުނީ. ދެން ފަހަރަކު މީހަކު މި އެއްލަނީ. ދެން ގޮސް ދެމީހުން އެއްލާފަ ގެންގޮސް އަނެއްކާ އެމީހުން ކޯސްޓް ގާޑަށް ލާފަ އަނެއްކާ އަންނަނީ ބަލާ. ކޯސްޓު އޭގަ ހުރި ނިލްމާ މިހާރު ދުނިޔެއަކު ނެތް، ރަމްޝާ ހުރި. ދެން ޝިފްޓަރ ކިޔާ ކުއްޖާ އަހަންނަށް ކަންނޭނގެ އަސްލު ނަން. ޝިފްޒާ، ޝިފްޒާ. ދެން ގޮސް ޝައުނާ، ޝާނީ، ނަޒާހަތު. ދެން އަދިވެސް ޝިއުނާއަކާ ދެން އެއީ ކަންނޭނގެ ދެން އިތުރު ކުއްޖަކު. ހަމަގައިމުވެސް ނުވަ އަންހެން ކުދިން ތިބި އޭގަ. ދެން މި ކުދިން ކުދިން ހަމަ މިބުނާހެން އެއްލި. ދެން އަދި މެޓާ ބުނި ކަލޭ އެއްކަލަ ފަހަރުވެސް ތިހިރީ ފިލާފައޭ. އޭތީގެ ބޮޑަކަށް ހުރީ މި ސުލޭމާން ދަރިއެއް ހުންނާނެ. ކޯސްޓް ގާޑް ސެކްޝަންގަ މި ދެތަރި އަރާފަ ހުންނަނީ ފަސްޓް ލެފްޓިނެންޓް އޭރުގަ. އޭނަ ބުނި އަނެއްކާ ކަލޭ މިއޮތީ ދިމާވެފައޭ، ކުރީ ފަހަރު ޖަލުން ފިލައިގެން ވެސް ތިމަންނެރެކޭ އަތުލައިގަންނަ ޖެހުނު އަނެއްކާ މި ފަހަރުވެސް ކަލޭ ކިޔާފަ މެޓާއަށް ވަރަށް އަނިޔާ ކޮށްލި އޭނަ. ދެން އެވަގުތު ކޯސްޓް ގާޑުގެ ކެޕްޓަނަކަށް ހުރީ ޒަކަރިޔާ މަންސޫރު. އޭނަ ބުނީ ދެން އަހުމަދު، މި ސުލޭމާން އަހްމަދު. އަހްމަދާ ދިމާ ބުނީ އެއްވެސް އަނިޔާ އެއްވެސް މީހަކަށް ނުކުރައްޗޭ. އަހަރުން މިއީކީ އެމީހުން އަނިޔާ ކުރާކަށް ނޫނޭ، އަހަރުން މިއީ އެމީހުން ފުރާނަ ސަލާމަތްކޮށް، އެމީހުން ގެންދަންވާ ތަނަކަށް ގެންދާށޭ، ތަހުގީގު ކުރާކަށް ނޫނޭ. ދެން މިހެން ބުނިސް މަށަށް ހިތަށް އަރާ އެއްޗެހި ތަހުގީގު ކުރުމަކީ އަނިޔާ ކުރުން ބާއޭ. އޭރު ބުނީ ތަހުގީގު ކުރަން އައި ބައެއް ނޫނޭ، އެމީހުން ސަލާމަތް ކުރަން އައި ބައެކޭ. ދެން ކޮންމެއަކަސް އޭރުގަ ދެން ހަމަ އެންމެންވެސް މިގޮތަށް ނަގާ ގުޅިއަކަށް ޖަހައިގެން އިނދެ އެކަމު މެޓާޔަށް އެހާ އަނިޔާ ކުރާތަން ފެނިގެން ޒަކަރިޔާ މަންސޫރު އެހެން ބުނި. ކިހިނެއް ހެދި؟ މެޓާ ގާގަ ހަމަ ބަން ބަންލާ ހަމަ ތަޅާލި ފައިންނާ އެތަން މިތަނުން. ތިބުނަނީ ޒަކަރިޔާ މަންސޫރު. ޒަކަރިޔާ މަންސޫރަށް ފެންނާނެ. ސުލޭމާން އަހްމަދު ހުރިހާ އަނިޔާއެއް ކުރި. އަހަރުމެން ހަމަ އެންމެންނަށް ފެންނާނެ، މީގަ މި ކީ އެންމެނަށް ފެންނާނެ. ދެން އަހަރުމެން ގެންގޮސް މި ކޯސްޓް ގާޑުގެ ޗެންޗޭނާ އެއްކޮށް، ޗެންޗޭނުގެ ކޮންމެ އަނެކައްޗަކަށް މީހަކު ބިޑިއަޅުވާފަ ގެނައި ދުއްވާފަ ހިންމަފުއްޓަށް. ގެނެއްސަ އަނެކާ ހިންމަފުއްޓަށް ބާލަމުން ބިޑިއެޅުވީ މަގޭ މިއަތާ އަނެއްމީހާގެ އަނެއް އަތާ. މިހެން އަޅުވައިގެން ގަން ހިންގާފަ ގެންދިޔަ ހިންމަފުށީ ތެރެއިން. އޭރުގަ އެރަށު ރައްޔިތުން ތިބީ ވަރަށް ރުޅިގަދަވެފަ. މަ ހަނދާންވަނީ އެއްކަލަ ނޮވެމްބަރު 3ގަ ޝާހިދުމެން ޝަރީއަތަށް ގެންނަ ދުވަސްތައް މަގުމައްޗަށް މީހުން އެއްވަ ހަމަ އެ އުސޫލު. ދެން ނުކިޔާކަށް ހަޑި އެއްޗެއް ނެތް، ކެމެރާ ވެސް ކުރަމުން ދޭ ބައެއް މީހުން. ދެން ހަމަ އެ ބާރުމިނުގަ ކޮންމެ މީހެއްގެ ފަހަތުގަ ދެ މީހުން މުގުރުގަ ހިފައިގެން ބުރަކަށީގަ ތަޅަމުން ގެންދިޔަ. ދެން އަސްލުގަ މިހާ ވަރުތަކެއް މި އެރުވީ އެމީހުން ނިންމައިގެން ހުރީ ޖަލު ރޯކޮށްލާފަ ދިޔަ އަހަރުމެން ކަމަށް. އެގޮތަށް ނިންމައިގެން ހުރީ. ދެން ގެންގޮސް އަހަރުމެން ވެއްދީ އޭރުގަ ޖަލު މިހިން ތަންތަން ގޮވައިގެން ބައިވަރު ފުޅިތޮށިތަކާ އެއްޗެހި ހުރި ބިންމައްޗަށް އެޅިފަ. މިތަންތާގަ ނީލް ޑައުން ކުރުވި ފުޅިތޮށިތައް މަތީގަ. ދެން މިބުނާހެން އަހަރުމެން ދެމީހުން ދެމީހުންނަށް ބިޑިއަޅުވައިގެން ގެނެސް އެތާގަ ޖަލުގަ ވަރަށް ބޮޑަށް އެއްކަލަ ތަންތަން ގޮވައިގެން ހުރި ވަރަށް ބައިވަރު ބިއްލޫރިތައް އެޅިފަ އެ ޖަލު އޮފީހަށް ޖެހިގެން ހުންނަ އިމާރާތްތަކުގަ ހުރި ބިއްލޫރިތަކާ އެއްޗެހި ހުރި ކޮރިޑޯ ތެރެއަށް މި ފަޅަފަޅައިގެން ގޮސް. ދެން ބުނީ ކަލޭމެން އައިސް މި ފުޅިތޮށިތަކުގަ ނީލް ޑައުން ކުރާށޭ. ދެން ފުޅިތޮށިތަކުގަ ނީލް ޑައުން ކޮށްގެން ހުރީ ކޮންމެ މީހަކުވެސް ފަހަތަށް ބިޑިއަޅުވާފަ. ހުރި ބިޑި. ދެން އެހެން ތިބެން. ދެން އަހަރެންގެ ކާރީގަ އިނީ މި ކުޑަ އިއްބެ. ދެން އަހަރެންނަށް އޭނަގެ އަސްލު ނަމެއް ނޭނގެ. އަހަރެން ކިޔަނީ ކުޑަ އިއްބެ. ދޮންދޮންކޮށް ހުންނާނެ މި އައިޖީއެމްއެޗް ކާރީގަ އޭނަ ގެ ހުންނާނެ. ކުޑަ އިއްބެ ހުންނާނެ ވަރަށް ބާރު ފަރާ އެއްޗެހި ކަރުގަ އަޅާލާފަ. ދެން މީނަ ގޮއްސި ފާހާނަޔަކަށް ދާން ބުނެގެން. ގޮއްސަ އާއިރުގަ މީނަގެ ކަރުގަ ހުރި ފަށްތަކުގެ ތެރެއިން ބައެއް ފަށްފަށް ނެއްޓިގެން ފައިބަ މޫނުމައްޗާ އެއްޗެހި ހުރީ ވަރަށް ބޮޑަށް ރަތްކޮށްލާފަ. ދެން އޭނަ އާގޮތަށް އައިސް އިސްތަށި ޖަހަން އަނެއްކާވެސް ހަމަ އެއްކަލަ ފުޅިތަކު މަތީގަ ނީލްޑައުން ކުރީ. ދެން އަހަރު އެންމެންވެސް މިތިބެނީ އެގޮތަށް އަންހެން ކުއްޖެއް ފިރިހެން ކުއްޖެއް ނުބަލަ ހަމަ އެގޮތަށް ތިބެނީ. ދެން ނީލްޑައުން ކޮށްގެން ފައި ވަރުބަލީމަ މިހެން އިށީނދެލާނެތާ ފައި މަތީގަ. އިށީނީމަވެސް ހަމަ އައިސް ފަހަތުން ޖަހާނެ. ދެން އެހެން ލާފަ ދާ ކޮންމެ އޭރުގަ އެލާޓްގަ އޮތީ އެމްއެންޑީއެފް މީހުން އައިސް ވާހަކަ އޭރުގެ އެންއެސްއެސް މީހުން. އެމީހުން އަތު ކޮންމެ އަތުގަ އޮވޭ މުގުރެއް. އެ މީހުން ޖަލަށް އަންނައިރު ހަމަ އާންމުކޮށް ހުންނަ ގޮތަށް. ދެން ލަކުޑި ކުރެދި ވައްތަރު އެއްޗެއްގެ މުގުރެއް. އެހެން ކޮންމެ މީހަކު ދަމުން ހަމަ ބުރަކަށީގަ އެތިފަހަރެއް ޖަހާ ނުލާ ހަމަ ނުދާނެ އެކަކުވެސް. އެހެން ނޭނގޭނެ ދޯ ހަމަ މިހެން ކޮރިޑޯގެ ކުރީގަ އަހަރުން ތިބޭނީ، ތިބޭއިރުގަ ފަހަތުން ދަމުން ޖަހާނެ. ދެން ފަހަތް ބެލިޔަސް ބުނާ ނުބަލާށޭވެސް. ދެން ތިބެން ޖެހޭނެ ހަމަ ފަހަތަށް ބިޑިއަޅުވާ މިހެން އިސްދަށަށް ޖަހާން ތިބެން ޖެހޭނެ ހަމަ ކަކޫ މައްޗަށް ހަމަ ކޮޅަށް ހުންނަން ޖެހޭނެ. ދެން ޖަހާލީމަ ދާނެ ސިއްސައިގެން އަބަދުވެސް ހުންނާނެ ކޮންއިރަކު ބާ ދެން ޖަހާނެ އެހެން ހިތަށް އަރާ. ދެން މިބުނާ މަ މިހެން އެއްލި ކަޅިއަކު މަށަށް ފެންނަ އިއްބެ އައިސް ވަރަށް ސަކަރާތްވެފަ އައިސް އިށީނީ ހަމަ މިހެން އިށީނީ. ދެން އޭރު އަހަރެންވެސް މިހިރީ ވަރަށް ބޮޑަށް ހިއްސްލަވައިގެން ފާހާނައަށް ދާންވެފަ. ދެން ކޮންމެއަކަސް އިއްބެ ވަކި އެއްޗެއް ނުވެސް ބުނެ އަންގާވެސް ނުލާ. ދެން އަހަރެން ވެސް ބުނެފިން އަހަރެންވެސް ބޭނުމޭ ފާހާނައަށް ދާން. ބުނީމަ ޒާތެއްގެ ނުބައި ހިންޏެއް އައިސް އަހަރުމެން ކާރީގެ ޑިއުޓީންނަށް ތިބޭ ގާތްގަނޑަކަށް ހަތަރު ފަސް ވަރަކަށް ކުދިން ބައިތިއްބާފަ. ދެން މަ ވެސް ދިޔައީ ފާހާނައަށް. ދެން މި މީހުން ވަރަށް އަހަރުންނާ ދިމާއަށް އެއްޗިހި ކިޔާ ހެދި އެއްކަ މި ބުނާ އެއްކަ އޭރު އަހަރުން އެ ކަނދުފައްޗަށް ކިޔަނީ ޓައިޓޭނިކް ކިޔާފަ އޮންނަނީ. ދެން މި ތިބީ އެއްކަ ޓައިޓޭނިކްގަ ދިޔަ މީސްގަނޑު އެ. މީހުން ވަރަށް ކަންތައްތައް ދައްކާލިއޭ ކިޔާގެން މިހެން ދެން ވަރަށް ހަޑި އެއްޗިހި ކިޔާ ހެދި. ދެން މަ ފާހާނައިން ހިސްލާން ވަދެފަ ބިޑިއެއް ބަދަލެއް ނުކޮށްދިން. ދެން އަހަރެން މިހެން އަތް ނަގާގެން އުޅެފެރީމަ ނުނެއްޓުނީމަ ބުނި އަހަރުން ނައްޓަދީފާނަމޭ ކިޔާފަ އެމީހުން އަހަރެންގެ ބަޓަން ނައްޓުވާލާ. ދެން ހަމަ ހިސްލާން ދިމާ ކޮށްލީމަ ހަމަ ވަރަށް ރީއްޗަށް ހާމައެއްތާ އޮންނާނީ ދޯ މި އައުރަ. ހަމަ ފައި ކުރުކޮށްފަ ބަންލާ ޖެހި. ޖެހީމަ އަހަރެންނަށް ހީވި ހަމަ އަނެއް ކާޓޫނެއްގަ ބުނާހެން ބޯލްސް އަނގައިން އައިހެން. ދެން ހަމަ އެ އަޅާގަތީ އެއްކަލަ މުގުރުން ތަޅަން ފެށީމަ ދެން ހަމަ ހަދާނެ އެއްގޮތެއް ނެތް އަހަރެންގެ ބޮލުގަ ވެސް އަތް އެޅޭކަށް ނެތް ހަމަ ކަނަކަށް ގޮސް މަ މިހެން ޖެހުނީ. ދެން އައިސް ތަޅަމުން ތަޅަމުން ދެން ވަރަށް ވަރުވެއްޖެ. ދެން ތެޅީ އެތާގަ އޭރު ހަމަ ވަން ހުރިހާ އެންމެ ދެން އެއްވެސް މީހެއްގެ ނަމެއް ނޭނގެ. އެއީ ވަރަށް އެލާޓް ދުވަސްކޮޅެއް ވަރަށް ފަސޭހަ ޑިއުޓީތައް ބަދަލުވަމުން ދަނީ. ދެން އެކަކު ހަނދާން ހުރޭ އެއީ ބުލްހެޑް ކިޔާ ގޮލޭ ދެން އޭނައަކީ ފަހުން މާފުށީގެ ޑިއުޓީސް މެރި މީހެއް. ދެން ސިފައިން ކަނޑާލާ މިހާރު އެބަ އުޅޭ މަގުމަތީގަ ފެނެން ވެސް ފެނޭ. ދެން އަހަރެން ނެތް އެއްވެސް މައްސަލައެއް މިހާރު. މީނަ ވެސް ހުރީ އޭގެ ތެރޭގަ. ދެން އޭގެ ތެރެއިން އެކަކު އަހަރެންގެ މި ކުރިމަތި ފަރާތުގަ ވަރަށް ރީއްޗަށް ޖެހި މީހާ މަ ވަރަށް ރަނގަޅަށް ހަނދާން ހުރޭ. އޭނައަކީ ފާއިޒް ކިޔާނީ. އޭނަ އުޅޭނީ ބަނަފްސާގޭ ކުއްޖަކާ އިނދެގެން. ދެން އަހަރެން ވެސް މަ ހީސް ވެސް ނުލެވުނު ނިމުނީ ކަންތައް ހިސާބު. ދެން މަ ގެނެސް އެއްކަލަ ހަމަ ނީލްޑައުން ކުރީ. ދެ ދުވަސް ވެއްޖެ ހަމަ ނީލްޑައުން. ތިންވަނަ ދުވަހުގެ ހެނދުނު އަހަރެންމެން އެންމެން ތަހުގީގު ޓީމާ އައިސްގެން ގެންދިޔަ. އެދުވަހު ތަހުގީގު ކުރަން ހުރި އަހަންނާ އެއްކޮށް ސްކޫލްގަ އުޅުނު ކުއްޖެއް އާދަމް އިބްރާހިމް ކިޔަނީ. އޭނައަކީ ސާޖެންޓެއް ކަމަށް ހަނދާންވަނީ އޭރު. ދެން މީނައަކީ އަހަރެން ކްލާސްމޭޓަކަށް ވީމަ ވީގޮތަކީ ތަންކޮޅެއް މި ގާތް މީހެއް ގޮތަށް ދެކިގެން އަހަރެން އޭނަ ކައިރި ބުނީ ހަގީގަތުގަ މީ ވަރަށް ބޮޑު އަނިޔާއެކޭ މި ލިބެނީ. މީ އަހަރުމެންނެއް ނޫނޭ ޖަލު ރޯކޮށްލީކީ. އަހަރުމެން ދިޔައީ މިހެން މިހެން ވެގެނޭ. ދެން ހަމަ ކުރިން ވެސް ބުނީ އަންހެން ކުދިން މިހެން މިހެން ހަދާ ވެގެންނޭ ދިޔައީ. އަހަރުންނަށް ނުގެންދެވުނު ކުއްޖާ އޮތީ ރޭޕް ކޮށްލާފައޭ. ދެން އެއީ މީ މުންޑޫ ހައްޖަ ކަންނޭ ކިޔަނީ. ކިހިނެއް އީސަމެންނަށް އެނގުނީ ރޭޕް؟ އެނގުނީ އެ މައްސަލާގެ ތަހުގީގު ވެސް ކުރިވީ. ކޮށްފަ ހުކުމް ވެސް އައި ކޮންމެސް ދެ މީހަކަށް. އެހެންވީމަ އެނގެނީ. ދެން އޭނަ ކިޔާދިނީ އޭރު އެމީހުންނަށް އޮތީ އޭރުގަ ކޮންމެސް ވަރަކަށް މި ރޯކުރި މީހުން އެނގިފަ. ދެން އަދި ކިރިޔާ އެ ރިލީފެއް ލިބުނީ އެއްކަލަ ނީލް ޑައުން ކުރުމުންނާ އެ ފުޅިތޮށިތަކުން އަރާގަތުމުން. ދެން އަހަރުމެންގެ ބިޑި ނައްޓާފަ ގެންގޮސް ވެއްދީ އެއްކަލަ ރޯކޮށްލާ އަނދާ ހުލިވެފައި ޖަލަށް. އެތަންތާގަ މި އެއްކަލަ ހުސް ދެލި އޮތީ ވެސް، އެތަންތަން ސާފެއް ވެސް ނުކުރޭ، ހަމަ އަހަރުމެން ގެންގޮސް ލީ. ލާފަ މި ގޮޅިއެއްގަ ޖާގަޔަކީ އަށް މީހުން ނޫނީ 10 މީހުން. އެހެން ކޮންމެ ތާކަށް 25 މީހުން ލާފަ ހުރީ. އެހެންވީމަ އެ މި ހުންނާނެ 2 ފޫޓް، 6 ފޫޓުގެ އަށިތަކެއް ގޮތަށް ހުންނަ، އެ ކޮންމެ ތަނަކަށް ދެ މީހުން ލާފަ އަދި އެ އިންނަ ހިނގަން އިންނަ ގޯޅިގަނޑުގެ އެއްކޮށް ގޮތަށް ތޮއްޖެހިގެން 25 މީހުން ދެން އަށް މީހުން 10 މީހުންގެ ޖާގަޔަކަށް ލީމަ ހުންނާނެ ގޮތް ހަމަ ކޮންމެއަކަށް ސިފަ ކުރެވޭނެ ކަންނޭނގެ. ޕްލަސް އެއްވެސް ފާހާނަޔަކަށް ފެނެއް ނާދެ. ސީލާން ކަމެއް ވިޔަސް އެމީހަކު ޖެހޭނީ ހަމަ ޑިއުޓީއަށް ގޮވަން. ޑިއުޓީން ނަން ހަމަ އެހާ ބައިވަރު މީހުން އޮތީމަ ވާގޮތަކީ އެމީހުން ވެސް ދޭނެ ޕްރެޝަރ. ގޮޅި ހުޅުވާ ބަލަ މިހާރު ކައިމެން އެއްފަހަރު ހުޅުވަދީފިމެންނު ދެން ނުވާނެ. ދެން މިކަހަލަ ހާލެއްގަ އުޅުނީ. 3 މަސް ދުވަސް ވަންދެން އުޅުނީ އެގޮތަށް. ޖަލު ރޯކޮށްލައިގެން ޖަލެއް ހެދެންދެން ބެހެއްޓިބީ އެކަހަލަ ހާލެއްގަ. ދެން މި ހުރި ހުރުމުގަ ދެން ޝަމާލްއާ ބޮޑުބޯޅަ ނަސީމާ އޭރުގަ އިންޗާޖުންނަށް ތިބި. ޝަމާލްއަކީ އަހަރެންނަށް މިއުޒިކް ކުޅެން ދަސްކުރިއިރުގަ އަހަރެންނަށް ގިޓާ ލެސަންސް ވެސް ނަގާދިން މީހެއް. ދެން ވަރަށް ރެސްޕެކްޓް ވެސް ކުރާ މީހެއް. އަހަރެންގެ ކްލާސްމޭޓެއްގެ ބޭބެ. ޕްލަސް އަހަރެން ވަރަށް ގިނަ އިންޓަވަލް ގަޑީގަ އެއްކޮށް ވަރަށް ގިނަ ގޮސް އުޅުން ގެ. ދެން ޝަމާލް ހުރީމަ އަހަރެންނަށް ހިތްހަމަޖެހުމެއް ވެސް ލިބޭތީ އަހަރެން ޝަމާލާ ބައްދަލުކޮށްފަ ބުނި ޝަމާލް އަހަރެން މިއުޅެނީ ބަނޑުގަ ރިއްސާތީއޭ. މަގޭ ކުރިމަތި ފަރާތުގަ ޖެހިއްސުރެ މަރަށް ހީސްލާއިރު ވެސް ހަމަ ތަދުވަނީއޭ. ބުނީމަ ޝަމާލްގެ އަނގަ އަހަރެން ހީނުކުރޭ ވަރުގެ ބަހެއް އަންނާނެ ކަމަކަށް ވެސް. ޝަމާލް ބުނީ ނުޖަހާނެ އަހަރުންގެ މީހަކު. ބުނީ މަހިތޭރި ލާ އިލާހަ އިއްލައްލާހް މީނަ ވެސް ހަމަ މީ ހަމަ އެކައްޗެކޭ. ކާކު ކާރިއެއް ބާއޭ ދެން ހިމާޔަތަކަށް ދާނެ. ދެން އަހަރެން ބުނި މައްސަލައެއް ނެތޭ މީހަކު ނުޖެއްސަސް އެންމެ ރަނގަޅޭ. އަހަންނަށް މި ކަމަށް ފަރުވާއެއް ލިބޭގޮތް ހަދާދޭށޭ. ބުނެން ބުނެ އާ ތިކަމަށް ފަރުވާއެއް ލިބޭގޮތް ހަދާދޭނަމޭ ކިޔާ އޭނަސް ކަނޑާލި. ދެން އޭގެ ދެތިން ދުވަސް ފަހުން އެތަނަށް މެލޭޝިޔާ ޑޮކްޓަރަކު އައި. އޭރުގަ ޑޮކްޓަރަށް ނުދެއްކި މިއުޅެނީ އެއްވެސް މީހަކު. ބޮލުގަ ރިއްސިޔަސް އެހެން ކަމެއް ވިޔަސް ހަމަ ޑޮކްޓަރަކަށް ނުދެއްކޭ. ޑޮކްޓަރެއް ނާދެވި. އެތާ އިންހައުސްގެ ޑޮކްޓަރެއް ނުހުރޭ. ދެން ސިއްހީ ހެލްތު ވޯކަރެއް އައި ދުވަހަކުވެސް މަރަކަށް ޗާންސެއް ނުލިބުނު. ދެން ނަން ނޯޓް ކޮށްގެން މަ ލައްވާ، އެ ލައްވާލިއިރުގަ ފުދޭވަރަކަށް ރަނގަޅު ސިފަ ހުރި. ދެން އަމިއްލަޔަށް ހީލް ވާނެތާ ކަންތައްތައް. ދެން އެއީ އަހަރެން ވަރަށް ހަނދާން ހުންނަ ދުވަހެއް. އެއީ އަހަރެން ހިތަށް އެރި އަހަރެންނަށް ދެން ދަރިޔަކުވެސް ނުލިބޭނެ. ލޭ އައި ފުރަތަމަ ކޮޅުގަ ހީސްލާއިރު. އެ ހަމަ އެ ވަރަށް ހާމަކޮށް ހުރި ފަހަތަށް ބިޑި އަޅުވާފަ. އެ ދެ ފަހަރަށް އޭނަ ޖެހި އަހަރެން ކުރިމަތި ފަރާތުގަ. އެއްވެސް އެއްޗެއް ވެސް ނުލާ. އެއްވެސް އެއްޗެއް ނުލާ. އެމީހުން އަހަރެންގެ އެއްޗެހި ބޭލީ ވެސް. ދެން ހަމަ ވަރަށް ހާމަޔަށްތާ ހުންނަ. މިއޮތީ އެ ބުނި ކަންތައްތައް. ވަރަށް ޖެއްސުން ހަޑި އެއްޗެހި ކިޔާފަ އެމީހުން އެކެ ޓައިޓޭނިކްގަ ދިޔަ އެމީހުން ހުރި ފާޑަކަށް ޖެލަސް ވެފަ. ދެން އަހަރުމެން ޖަލު ހުކުމް ކޮށް ތިބޭ ބަޔަކު ބިޓުންނާ އެއްކޮށް އުޅޭތީ ކަންނޭ ދެން ނޭނގެ ދެން. އަހަންނަކަށް ނުފެނޭ އެއްވެސް މީހެއްގަ އެހެން ޖަހަން ޖެހޭނެ ހާލަތެއް އެއްވެސް އިރަކު އަންނަން ޖެހޭނެ ކަމަކަށް އަހަރެން ގަބޫލެއް ނުކުރަން. އެހެންނަމަވެސް އެވަރުގެ ބަޔަކު މި ގައުމުގަ އެބަ އުޅޭ ހަމަގައިމުވެސް އެކަހަލަ ކަންތައްތައް ކޮށްފަ ތިބި މީހުން އަދިވެސް އެބަ އުޅޭ. ދެން މި ކޮންމެއަކަސް މި ދުވަސްކޮޅު ތެރޭގަ ޝަމާލް އަނެއްކާވެސް އަހަރެން ހުރި ގޮޅިއަކަށް އައިސްގެން އަހަރެން ބުނޭ ޝަމާލް ކާރީގަ އަހަރެން މިހާ ތާށިކޮށްނޭ މިއުޅެނީ. 25 މީހުންނަށް މިއިންނަނީ ދަތް އުނގުޅާ ބޭސް އެންމެ ކުދި ފުޅީގެ އެއް ފުޅި ދީފަ އޯމޯ ދެން ނިމުނީ. ދެން ފެންވެރުން މިއިންނަނީ ހަމަ ބަރާބަރު ދެ ދުވަހުން އެއްދުވަހު. ހަމަ މީހުން ތިބެނީ ދެލި ކުލައިގެ އަނދާ ހުލިވެފަ އޮތް ތަނެއްގަ މި ބައިތިއްބަނީ. ފުރާޅު ތަންތަނުގެ ވަކަރުތަކާ އެއްޗެހި ހުރީ ދެއްޔަށް ވެފަ ވެއްޓޭނީ ކޮންއިރަކު ކަމެއް ނޭނގެ. ވަރަށް ބިރުވެރި ހާލަތެއްގަ ހުރި ޖަލެއް. އެކަމަކުވެސް ހަމަ ގޮޅި ގޮޅި އެއްލާ ތަޅުލާފަ. މިހެން ހުއްޓާ ދެން ޝަމާލް އެވެސް ހަމަ ކޮރަޕްޝަނެކޭ އަހަރެން ބުނާނެ. ދެން ޝަމާލް އަހަރެން އެހެން ބުނި ބުނުމަކަށް އެ ބައިވަރު މީހުންތަކު ތެރެއިން މަ ގެންގޮސް އެތަނުން ނެރެގެން. ގެންގޮސް ލީ ދުވަހުގެ ރެޔަކީ ޝަމާލް އެތަން ދޫކޮށްފަ ދާންޖެހޭ ދުވަސް. ދެން ޝަމާލް މައި ކާރި ބުނީ، އަހަރެން ތިބި ތަނަށް އައި. އައިސް ބުނީ މިރޭ މީ ތިމަންނަގެ އެންމެ ފަހު ރެޔޭ. ދެން މިތަން ޓޭކްއޯވަރ ކުރާނީ ފުދޭވަރަކަށް ސްޓްރިކްޓް މީހެކޭ. އެހެންވީމަ އަހަރެން ކަންތައް ކުރި ގޮތަކަށް ނޫނޭ އޭނަ ކަންތައް ކުރާނީކީ. އެހެންވީމަ އެންމެން ވެސް އޭނަޔާ އެއްބާރުލައިގެން އުޅެއްޗޭ. އަނެއްދުވަހުގެ ހެނދުނު ވެސް ނުވެ އެރޭ ވައްޓާލި ފުސްފަރު. ވައްޓާލީ ހަމަ ހީވަނީ އެއްކަލަ މިލިޓަރީ އިންވޭޝަނެއް އައިހެން. މުޅި ތަން އިންސްޕެކްޓް ކުރަން ބޮޑު ސިންގާ ގާތްގަނޑަކަށް 50ކަށް މީހުންގެ ފައުޖެއް ފަހަތަށް ލައިގެން އޭނަ ފުލް ޔުނިފޯމްގަ ވައްޓާލާ ދެން އޭނަގެ ހައިބަތާ އެއްޗިހި ދައްކާލާ މުޅި ތާގަ އެނބުރިލާފަ އެ ދިޔައީ. އެ ހިސާބުން ޝަމާލް އެ ޑިޕްލޮއި ކުރީ ކަންނޭނގެ އެތާ. މި ދެން ވީގޮތަކީ އެ ރޭ ދެން އެތާކު ފާހާނަތަކެއް ނުހުރޭ. އެހެންވީމަ އަތިރިމައްޗަށް ދާން ޖެހެނީ މި ގޮޅިގޮޅީގަ ބަންދުކޮށްފަ ނުހުންނަ މީސްމީހުން ފާހާނަޔަކަށް ދާން ވެއްޖެ. ދެން އަތިރިމައްޗަށް ދިޔައިރު ވާގޮތަކީ ދެން ކުރިން ވެސް އަހަރެން ބުނިން އަހަރެން ހުކުމް ކޮށްފަ ހުރީ ލުތުފީމެންނާ އެއްކޮށް، އައްބާސްމެންނާ އެއްކޮށޭ. އެހެންވީމަ އަހަރެންގެ ހަމަ އިންމޭޓްސް، ހަމަ ގާތް ރަހުމަތްތެރިން ގޮތުގަ އެމީހުން އުޅެނީ. ދެން އެމީހުން ތިބީ ބޭރު ޓެންޓުގަ ބައިތިއްބާފަ. އެހެންވީމަ މި ދެތިން ހަތަރު ދުވަސް ފަހުން މި ފެންނަނީ. އެހެންވީމަ ދެން މި ބުނީ ވަރަށް ދުވަސް ކޮށްލާ މި ފެނުނީ އެމީހުން. ފެނުނީމަ ދެން އަހަންނަށް ވެސް އެމީހުންނަށް މި އަތް ނަގާލާ ހާއި ޖަހާލާ ދިޔައީ. މިތަން ފެނިއްޖެ ފުސްފަރަށް. ފުސްފަރަށް ވަރަށް ކަމުނުދާ ބައެއް އެމީހުންނަކީ. އަހަރެން އައިސް ވަންތަން ވާނެ ގަޑިއެއްގެ އިރު މަރާ މެރިން ހަސަނާ ދެމީހުން ގެންގޮސް ފަހަތަށް ބިޑިއަޅުވައިގެން ގެންގޮސް ގޮނޑުދޮށަށް ލާ ބޭތިއްބި. އެއްގޮތަކަށް ވެސް ނޭނގެ ކޮބާ ކަމެއް ކުށަކީ. ދެން ތިބެނީ، ތިބެނީ، ތިބެނީ ފަތިސްވަނީ. ނުދޫކޮށްލާ ވީ ގޮތެއް ނުބުނެ. އެތާ ޑިއުޓީ ކުއްޖަކު ބުނަނީ ވެސް މި ކައޭމެން އެތާ ލުތުފީއާ ވާހަކަ ދެއްކީ. އެހެންވީމޭ ތިހެން ތިހެދީ. ދެ ދުވަސް ވަންދެން ބޭތިއްބި އެތާގަ. ހަމަ ގޮނޑިއެއްގަ ފަހަތަށް ބިޑިއަޅުވާފަ. ކާން އެކަނި ނައްޓަނީ. ރޭގަނޑު ހަމަ ގަދަ ފިނީގަ ދުވާލު ރަށްދަކަ އަވީގަ. ދެން އަހަންނަށް ވެސް އިހްސާސް ކުރެވިއްޖެ ވަރުގަދަ މީހެއްތާއޭ މި ޖެހުނީ. އެ ކެކުޅުން އެނގޭނީ އެ ވަގުތު އެހެން ގޮނޑިއެއްގަ އެހެން އިންނަން ޖެހުނީމަ. ވަރަށް އުނދަގޫ ވަރަށް ވޭން ހުރި ކަމެއް އެއީ. އަދި ހިން މާބޮޑު އަނިޔާތަކެއް ހިން އައިސް މީހަކު ނުތެޅިޔަސް އެހެން ގޮނޑިއެއްގަ ބިޑިއަޅުވާފަ ދެން ތެދުވެގެން ދެވޭނީކީ ނޫން. އެމީހުންގެ ބެލުމުގެ ދަށުގަ ހުންނައިރު ހަމަ އެމީހުން ބުނެފިއްޔާ އިންނަން ޖެހޭނެ. ދެން އޭގެ ފަހުން އަހަރެން ދެ ދުވަސް ކޮށްފަ އަހަންނާ ހަސަނާ، މެރިން ހަސަނާ ދެމީހުން ގެންގޮސްލީ ހަމަ އެއްކަލަ ގޮޅިއަށް. އެހެންވީމަ އަހަންނަށް އަނެއްހެން ގޮޅިން ނުކުމެގެން ނުހުރެވޭ 12 ގަޑިއިރު ވެސް. އެހެންވީމަ އަނެއްކާ އަނބުރާ ގެންދިޔައީ ހަމަ އެއްކަލަ ގޮޅިއަށް. ދެން މި ގޮޅީގަ އަނެއްކާވެސް ދުވަސްތައް ހޭދަކުރަމުން ދަނިކޮށް، އެއްކަލަ ގޮޅިއަށް ބުނާ ހަމަ އެއްކަލަ އަނދާފަ ހުރި ގޮޅިތަކު ތެރެއިން ހަމަ ކުރިން ވެސް ހުރި ގޮޅިތަކު ތެރެއިން ގޮޅިއަކަށް ލީ. އެއްކަލަ 25 މީހުން ތެރެއަށް އަނެއްކާވެސް. ދެން އެއްދުވަހަކު މިވާ ގޮތަކީ މި ދެން އޭރުގަ ދެން ދޭތެރެ ދޭތެރެ މީހުން ނެރޭނެ. ގެންގޮސް ތަޅާލާފަ ގެންނާނެ. ދެން މީކީ އަހަންނަށް ފެންނަ ތަންތަނެއް ނޫން. ދެން އަޑު އިވޭނެ. އެހެންނަމަވެސް ހަމަ ގޮޅީގަ ރޭގަނޑު ތިބޭއިރު ހަމަ އަންހެން ކުދިން ރޯ އަޑު ވެސް އިވޭނެ. އޭރުގަ ދެން ޚަބަރު ބަލާއިރު އެމީހުން ބަކަރި ކޮށްޓަށް ލައިގެން. ދެން ޝާނީގެ މި މޫނަށް ކުރެދިގަނޑެއް ހެރުނު ވާހަކަ ވެސް އަޑު އެހި. މި އެއްކަލަ ޝިފްޓަރާއެއްގެ ވާހަކަ ބުނިން ޓައިޓޭނިކްގައި އިން. އޭނަ އަކީ ވަރަށް ގަޓު އަންހެން ކުއްޖެއް. އޭނަ އަށް ވަރަށް އަނިޔާ ދައްކާލި. ފިރިހެނަކަށް ނުކުރާހާ އަނިޔާ އޭނައަށް ކޮށްފަ އެބަހުރި މަށަށް އެނގިގެން. ފެނިފަ؟ ފެނިފައެއް ނޫން، މަށަށް އެނގިގެންނޭ ބުނަނީ. އެއީ ޔަގީނުވެސް ކޮށްފަ ހުރީމަ އަހަންނަށް ވެސް އެނގޭނީ. ދެން އެއީ ބުނާ އަޑު އައިފަ ހުރި ވާހަކަ ހަމަ ގައިމުވެސް މި ދެން ނުވެ ދެކެން. އެއީ ފެންނަ ގޮތަކަށް ނޫން ހުންނަނީކީ. އަހަރުމެން ގޮޅިތަކަށް އަޑު އިވޭނެ. ދެން އަންހެން ޖަލުގަ ތިބި އަންހެން ކުދިން، އަހަރެން އަންހެނުން ވެސް އޭގެ ތެރޭ ހިމެނޭ. އޭނަ ކާރި އަހާލީމަ ވެސް އެކަން އެނގޭނެ. ދެން އެއްޗެހި އިރާދަ ކުރެވޭ ހަމަ ވަރަށް ރަނގަޅަށް ސާބިތުވާވަރުގެ ހެކި ލިބޭނެ އެ ކަންތައްތަކަށް. ދެން މި ދުވަހަކީ މި އަހަރެންނަށް ހަމަ ސީދާ އަހަރެން މިކަން ދުށް ދުވަހެއް. އަހަރުން ގޮޅިން ކުއްޖަކު ޑިއުޓީއެއްކަން އުޅޭނެ. ދެން ވަރަށް ފޮނި މީސްމީހުން އުޅޭނެ. ދެން އެމީހުން ދެން މީ ޖަލުގަ ތިބޭ މީހުން ކަމަށް ވާތީ އެހެން ބައެއް މީހުންނަކީ އެ މީހުންނާ ދިމާވެސް ކުރާނެ މީހުން. އެއްދުވަހަކު އަހަރުން ގޮޅިތެރޭ މީހަކު ގޮވާލަނީ ކޮންމެސް އަންހެން އަޑަކުން ޑިއުޓީއާ ދިމާލަށް. މިހާރު މީގެ ކުރީގަ އަހަރުން ޖަލުގަ މި ފޯރި މަރާ މީހުންނަށް ކިޔަނީ ފޯރި. ޝަމާލް އައިއްސަ ބުނެފި އަހަރުމެންގެ ނުތިބޭނެ ފޯރިންނެއް. އަހަރުމެންގެ ތިބޭނީ ޑިއުޓީންނޭ. ދެން އެހެންމަ ޑިއުޓީ އެއީ. ދެން ޑިއުޓީ ނޫން އެއްޗެއް ކިޔާފިޔާ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. ދެން ކޮންމެސް މީހަކު އަހަރުން ގޮޅިތެރެއިން ފޯރިއޭ ކިޔާ ގޮވާލި. މީގެ ކުރިން ވޭތުވެދިޔަ ދެ އަހަރެއް ތެރޭގަ ފޯރި ނޫން އެހެން އެއްޗެއް ނުކިޔަން. އެހެން އޮޅިގެން ވެސް މީހަކަށް ފޯރިއޭ ގޮވާވެސް ލެވިދާނެ. އެ މައްސަލާގަ ގޮޅީގެ އެންމެން ކާކުތޯ ގޮވި މީހަކު ނުބުނެގެންނޭ ކިޔާފަ ގޮޅީގެ އެންމެން ނެރުނީ ރޭންޖަށް. މީ އަހަރެންނަށް މިކަން މި ސީދާ އިން އެކްސްޕީރިއެންސުން ފެނުނު ދުވަސް. އެ ނެރިގެން ގެންގޮސް ގާމާދޫއަކީ އެ ވަރަށް އަކިރި އޮންނަ ރަށެއް. އެތާގަ އަކިރިތަކު ތެރޭގަ ގޮށްމުށް ޖައްސައިގެން އޮންނަން ޖެހޭނެ ޑިޕްސް ހަދާ ގޮތަށް. ދެން ހަމަ ކޮންމެ މީހަކަށް، އެރެއަކީ ވަރަށް ވާރޭ ވެހުނު ރޭ، ކޮންމެ މީހަކަށް މީހަކު ލާފަ. އެއީ އެމީހުން ކިޔާނީ ގޭނު. ދެން ޖެހެނީ ސައިޑް ރޯލް އަޅަންށާ. ރުއްގުޅި އެއްޗީގަ ދަތް އަޅުވާފަ އެބަ ބައިތިއްބަ. ރުއްގުޅި ކޮނޑަށްލައިގެން މުޅި ތަން ވަރާ ދުއްވަ. ތާނގީ ތެރެއަށް މި ތާނގީ ބުރި އެތެރެއަށް ލާ މި ފުރޮޅާލާ ފޮނުވާލަ. ދެން މީ އަދި އެމީހުންގެ އަހަރުމެން ލައްވާ ޖައްސާ ފާޑު ފާޑުގެ ޕީޓީ ޕްލަސް މީ ހުރިހާ ކަމެއްގެ ތެރޭގަ ވެސް ބަންބަންލާ ޖެހުން އޮންނާނެ. މިހާރު މޮއްކޮޅުގަ އޮންނާރޭ ބުނީމަ ރީތިކޮށް އޮއްވާވެސް ހަމަ ބަންލާ ފަހަތުން ބުރަކަށީގެ ޖިސްމް ތިރިކޮށްލަފާނެ. ދެން ހަމަ އެތަނުން އެކަކު މިހެން އަހަރުން މިހެން ހިފަހައްޓަ ބަހައްޓާފަ އެއްކަލަ އެމީހުން ބަލާ ފިލްމެއްގަ ޖަހަނީ ޖެކީ ޗާން ޖަހާ ޝޮޓު އައިސް ޖަހާލާ ލައިވްކޮށް މޭމަތީގަ. މިހެން އޮއްވާ އެބަ މޭމަތީ ޖަހާލީމަ ވިއްސައިގެން އެބަދޭ 4 ފޫޓު ދުރަށް. އެގޮތަށް ހަމަ ވަރަށް އަނިޔާ ކުރޭ. އެގޮތަށް އަނިޔާ ކޮށްކޮށްފަ ދެން މި އަޅުވާލަނީ ފަހަތަށް ރުކަށް. އަޅުވާލާއިރު ދެން ހަމަ އިންސާނަކު ދެން މަރު ނުވަނީ ދެން އެ ވަކި ފަރާތަކުން މަރުވާތީ ކަންނޭނގެ. މަރެއް ނުވޭ އަހަރެން މިހިރީތާ ދެން. އޭރުގަ އަނިޔާ ކުރުމުގެ އެންމެ އިސްކޮށް ހުރި މީހަކީ ގާބެ. އަހަރެން ދާދި ފަހުން މި ޑެންގޫ ކަންތަކުގަ ދިޔައިރުވެސް އޭނަ ހުރީ ހަމަ ސިފައިންގޭގަ ވަރަށް މަތީ މީހެއް މިހާރު. އޭރުގަ ސާޖެންޓެއް އޭނަ ހުންނާނީ ވެސް މޫސާގެފާނު ހުންނަ ކަހަލަ އަސައެއް ހިފައިގެން. ދެން ވަރަށް މަތިން އައިސް ހުންނަ މީހެއް. ދެން މީހުންނަށް އަނިޔާ ކުރުމަކީ އޭނައަށް އުފާ ލިބޭ ކަމެއް. ދެން އެދުވަހު އެރޭ ދަންވަރުއްސުރެން ފެށިގެން ގޮސް އަނެއް ދުވަހުގެ ރޭ އަހަރެން ދޫކޮށްލި. މި އަނިޔާތައް ނިންމާފަ. ދޫކޮށްލީމަ ހަމަ އެންމެންވެސް ދެމޭނީތާ. ދެން އެހެން އުޅެނި އުޅެނިކޮށް އަނެއްކާ ދެވަނަ ބުރަކަށް. މިވީ ގޮތަކީ ދޫނިދޫގަ އޭރުގަ އަލިފާނުގެ މައްސަލާގެ ތަހުގީގުތައް ކުރަމުން ދޭ. އެމީހުންނަށް ވަރަށް އަނިޔާ ކުރާ ހަބަރުތައް އަހަރުމެންނަށް ލިބެމުން ދަނީ. ދެން އޭގެ ތެރޭގަ ދޫނިދޫގަ އެކި އެކި މައްސަލަތަކުގަ ޕޮލިހުންގެ ސައިޑުން ބަންދުވެފަ ތިބި މީހުން ވެސް ތިބި. ދެން އެތަނުން އެއްކުއްޖަކަށް ހުކުމެއް ކޮށްގެން ގެންނަނީ، ގެނެސްގެން އެކުއްޖާ ގައިގަ ތަޅައިގަންނަނީ ޖަލުން ބަދަލު ހިފުމުގެ ގޮތުން ސިފައިންގޭގަ އުޅެފަ ހުރި ކުއްޖަކަށް ވާތީ. ދެން މީނަ ގެނެސް ލަނީ އަހަރެން އޮތް ގޮޅިއެއް. މަށަށް އެރޭ ހޭލެވެނީ ތަހުގީގެއް ޖައްސާ އުޅެނިކޮށް ގޮޅި ތެރޭގަ. ދެން އަހަރެން ވެސް އަހާލިން އޭނަ ކާރި ކައޭ ކީއްކުރަންހޭ ދެން އަނިޔާ ކުރީ؟ ކައޭ ގަބޫލު ކުރަން ޖެހޭނެ ކޮންމެ މީހަކީ ވެސް ކުށެއް ކޮށްފާނެ މީހެއް ކަމަށް. އެންފަހުން ކަލޭވެސް ތިއޮތީ އައިސް މިތަނުގައޭ. ދެން އަހަރެން ގޮޅި ތެރެއިން ކުއްޖަކު އޭނަ ގައިގަ ޖެހި. ޖެހީމާ އޭނަ ހަޅޭއްލަވައިގަތީމަ އައި ކޮޕުން ވާހަކަ ޑިއުޓީން އައި ގޮތަށް އައިސް އަހަރުން އެންމެ އަނެއްކާ ނެރުނީ. ދެން މީ ކުރީ ފަހަރު މީ ފޯރިއެއް ގޮވާލައިގެން، މި ފަހަރު މީ ސިފައިންގޭ އުޅުނު މީހެއް ގައިގަ ޖަހައިގެން. ދެން ވިސްނާލާ މީގެ ބުރަދަން ތަފާތުވާނެ ވަރު. އެދުވަހުގަ ބިޑި އަޅުވާލާފަ ގެންގޮސް ފަލަ ފަލަ ރުއްރުކުގަ. ބިޑި އަޅުވާލަނީ މިހިން އަތުގަ، މިހިން އަތުގަ، މިހިން ހިފަހައްޓާ ފައި ވިއްދާލާ ގެނެސް މަތާލާފަ ބިޑި އަޅުވާލަނީ. އަޅުވާލީ މި ކަނޑަ ކަނޑައިގެން ވަދެގެން ދާނެ. ދެން އަދި ދަނޑިބުރި އެކެ މީހާގެ އަތާ ރުކާ ދޭތެރޭ ދަނޑިބުރި ލައްވާ މަތާނެ ހިފާލަން. ދެން ހަމަ ދާނެ ކޮނޑު ތަންތަން އިރަ އިރައި. އެދުވަހަކީ އަހަރެން ވެސް މީ މުސްލިމެއް ގޮތުގަ ހަމަ ބޮޑުވެގެން އައި މީހެއް. މަ އެދުވަހު އަހަރެންނަށް އަނިޔާ ލިބުނު ވަރު ދެން ވިސްނާލާ. އަހަރެން އެދުވަހު ވާރޭ ވެހޭ އިންތިހާޔަށް. މަ އެދުވަހު އޭރުގަ ދެން ފުސްފަރު ހަމަ އޭނަގެ އަންހެނުން ޖަލަށް ގެނެސްގެން ބޮޑުބެރު ޖަހަނީ. ފުސްފަރު ބޮޑުބެރު ޖަހަނީ އަހަރުމެންނަށް ހަމަ އަނިޔާކުރަން މީހުން ފޮނުވައިގެން ހަމަ އެކި އެކި އަނިޔާ. އަހަރެން ދުށިން އަހަރެންނާ އެއްކޮށް ހަމަ ރުކަށް އަޅުވާފަ ހުރި މީހެއް. އޭނަ ހަޅޭއްލަވަނީ ވަރަށް އަނދިރި، ދޭތެރެ ދޭތެރެއިން ޓޯޗު މޫނަށް އަލިކޮށްލާތީ ފެންނަނީ. އަހަންނަށް އެއް ޝޮޓުގަ ފެނުނީ އޭނަ ހަޅޭއްލަވަނިކޮށް އަނގަ ހުޅުވާފަ. ދެވަނަ ޝޮޓުގަ އަހަންނަށް ފެނުނުއިރު އޭނަ އަނގަތެރެއަށް އިނީ ކޯކު ދަޅެއް ހަމަ އެއްކޮށް ވައްދާލާ އަނގަތެރެއަށް ހަޅޭއްލަވާތީ ކިޔާފަ. ހަޅޭއް ނުލަވާނީ ކިހިނެއް ބާ؟ ކިހިނެއްތަ އިންސާނަކަށް ކެތްކުރާނެ؟ ހޭނުނެތެންޏާ ހަޅޭއްލަވާނެ ހަމަ ކޮންމެ މީހަކުވެސް. އަހަރެން ނުދެކެން ރުކަށް އަޅުވާ މީހަކު ހަޅޭއް ނުލަވާ ހަމަ އެއްވެސް މީހަކު. ކިތަންމެ ގަޓު މީހެކޭ ބުންޏަސް. މީ ޑިއުޓީންނަށް ތިބޭ މީހުން ކޮން ބައެއް ކަމެއް ނުއެނގޭ. ޑިއުޓީންނަށް އޭރުގަ ދެން ހަމަ ތިބި އެންމެން. މީކަށް ވަކި މީހަކު އިސްތިސްނާ ނުވާނެ. އަނިޔާ ނުކުރާ ހަމަ އެކަކުވެސް ނޫޅޭނެ. އަދި އެމީހުން އެކަންކަން ހަމަ ވަންހަނާކޮށްގެން ހަމަ ހުރި. އޭގެ އޭރުގަ މީ އެއްކުއްޖަކު މަރުވެސް ވެފަ ހުރި. އެއީ ކަރީމް. އެއީ މަތަރެސް އޭގެ ކަރީމް. އޭނަވެސް ހަމަ އެއްކަލަ އަހަރެން ކުރީ ބުނިންތަ އަހަރެން ވެސް ގެންގޮސް ދެ ދުވަސް ވަންދެން އެތާ ބޭންދި ވާހަކަ ގޮނޑި އަޅާފަ. ބީޗުގަ ވެހޭހާ ދޭހާ އަތްވެއްގަ ވާހާ ފިންޏެއްގަ. ދެން ކަރީމަކީ ނަސީބު ކަންދިމާ ކުރި ގޮތުން އޭނައަކީ ނޭވާ ހިއްލާ ކުއްޖެއް. އެކަން ގަބޫލު ނުކޮށް ބައިންދަން ހަދައިގެން އޭނަ މަރުވި. ދެން އެ މައްސަލަ އޮތީ ހިސާބުން ވަޅުޖެހިފަ. ދެން މިބުނާ ދުވަހު އަހަރެންގެ އަނިޔާ އަހަރެން ކިޔާ މީ އެ މީހަކަށް އިހްސާސް ކުރެވޭތޯ ބަލާލަން މިހެން މިބުނަނީ. އަހަންނަކީ އިސްލާމެއް ގޮތުގަ ބޮޑުވި މީހެކޭ. އަހަރެން އެދުވަހު މައްޗަށް ބަލައިގެން ކަލާނގެއާ ދިމާ އަހަރެން ބުނީމޭ ތީކީ ކަލާނގެއެއް ނޫނޭ. ކަލޭގެ ނެތޭ އެއްވެސް ބާރެއް. ބާރު ހުރި މީހާ އަހަރެން މީރި މިތާ އަޅުވާފައޭ. ކަލޭގެ ބާރެއް ހުރީ އަހަރެން ދޫކޮށްލާށޭ. އަހަރެން ލާ އިލާހަ އިއްލައްލާހު ގޮވާ، އައްލާހު އަކްބަރަށް ގޮވާ، ކަލާނގެއަށް ދަންނަވާ ދަންނަވާ އަހަރެންނަކަށް ވީކަމެއް ހަރާ. އެންމެ ފަހަރުން ދީން ދޫކޮށްލާ ހިސާބަށް ދިޔަ. އަހަރެން ބުނިން އަހަރެން ގަބޫލު ނުކުރަމޭ ތީ އެއްވެސް ބާރެއް ހުރި ފަރާތެއްކަމެއް. މިބުނާ އެއްޗަކީ އަހަރެން މިހާ ކުޑައިރުއްސުރެ މިވަރު ފެއިތެއްގަ ބޮޑުކޮށްފަ ހުރި މީހެއްގެ ބިލީފް އެއްކޮށް ނަގާލާ ވަރުގެ އަނިޔާ އަހަންނަށް ދީފަ އެބަހުއްޓޭ. ބިޑި ދެން ކާން ނައްޓާނެ ހެނދުނު ނައްޓާލީމަ މީހާ އަނގަވަތަށް ވެއްޓެނީ އެއްވެސް ބާރެއް ނެތި. އެއްކަ މިހެން ހިފާއްޓާ ދޫކޮށްލީމަ ވެއްޓިފަ ގާތްގަނޑަކަށް ފަސްވަރަކަށް މިނެޓް ވާ. އެކަންތަކުގަ އުޅުނީމޭ 48 ގަޑިއިރު ފަހަތަށް ރުކަށް. ހަމައެކަނި ކާން ނައްޓާލަނީ ހީސްލާން ޖެހެނީ ގަޔަށް. ދޭތެރެއަކުން އައިސް ގެރިކިރު އަޅާން. ގެރިކިރު އެޅީމަ ރުކުގަ ހުރިއްޔާ ހުރި ހިންޏެއް އައިސް ދަތް އަޅާން. އެހެންވީމަ ދެން މީހަކު ކަލާނގެ ދޫ ނުކޮށްލާ ވަރެއް ނޫންތާ. ކަލާނގެ ހެއްދެވި މަހުލޫގު އައިސް އަހަރެން ގަޔަށް ދަތް އަޅާއިރުގަ އެކަމަކަށް އެއްވެސް ހެލްޕެއް ނުވެވޭ. ދެން އިމްތިހާންގަ އަހަރެން ހިތަށް އަރަނީ އަހަރެން ބާއޭ އިމްތިހާނަކަށް ލާންވީ. އެހެން އެކާ އެއްޗެއް ހިތަށް އަރާ. ފުސްފަރު ހަމަ އޭނަގެ އަންހެނުން ގެނެސްގެން ހަމަ ކުރިމަތީ އަންހެނުންނަށް މި ހުރިހާ އެއްޗެއް ފެންނާނެ. ބޮޑުބެރު ޖަހަނީ ބާރު ބާރަށް. އެހެން އަހަރެން ގޮވިޔަސް އަޑެއް ނީވޭނެތާ. ފުސްފަރު ސޯއޭ ކިޔާ ގޮވާ މީހުން ގޮވާނެ އަނެއްބަޔަކު. އޭތި މީތި ގޮވާނެ، މުރުތައްދުވާ މީހުން މުރުތައްދުވާނެ. އެކަމަކު އަޑެއް ނާހާނެ. ގެރިކިރު އަޅާއިރު ހުންނަނީ ހެދުން ލާފަ؟ ނޫން، ނޫން، ނޫން. ހެދުމެއް ނުހުންނާނެ. ބަރަހަނާ؟ ނޫން. ދެން ތިރިން ހުރި އެއްޗެއް ހުންނާ، މައްޗަކު ނުހުންނާ ވެސް އެއްޗެއް. އަދި މި އޭރު ހުންނާނެ ތަންތަން މަރުމަރާ ގޮސް އެއްކަލަ މި ބުނާ ވަރަށް ބޮޑަށް ގާނާފަ އެއްކަލަ އަކިރިތައް މަތީގަ އެއްގޮތަށް ތަޅުވާ އަނިޔާ ކޮށްފަ ގެނެސް ބިޑި އަޅުވާފަ މި ހުންނަ. ދެން އެ މި ބުނާހެން މި ބުރުވެސް ހަމަ އެ އަނިޔާތައް ކޮށްފަ ގެންގޮސް އަނެއްކާވެސް ހަމަ އެއްކަލަ ގޮޅިއަށް. ދެން އަދިވެސް ހަމަ އެއްދުވަސް މާ ހަނދާން ހުންނަ ދުވަހެއް. ދެން އަހަރުމެން ޖަލުގަވެސް މީހުން ބޭނުންކުރާ ފާޑު ފާޑުގެ ޓާމްސް. ދެން މީ އަހަރެން އަލަށް ދަސްވި ޓާމެއް މީ. ޓަސްލާފަ އައްޕަމެއް. އައްޕައެއް ނޫން، ހަމަ ގާބެއް. މިހާރު ކުރި ބުނީ ހަމަ ގާބެއް. އޭރުގަ އަހަރުމެން އަތުގަ ފައިވާނެއް އެއްޗެއް ނުހުރޭ. އެއްކަލަ ހުރިހާ އެއްޗެއް އަނދާ ހުލިވެފަ އެންމެންގެ ބޯ ޒީރޯ ޖައްސާލާފަ. ވަރަށް ދެން ނިކަމެތި ހާލަތެއްގަ ބައިތިއްބާފަ ހުރީ. އަތުގަ ހުރި އެއްޗެއް ނޫން އެއްވެސް އެއްޗެއް ނުހުންނާނެ. ސޯޓު ބުރިއެއް އޮތިއްޔާ އޭތި އެކަނި ލައިގެން މި އުޅެނީ. މައްޗިން ލާނެ އެއްޗެއް ނުހުރޭ. އެ ވަގުތު ހުރި އެއްޗެއް ތާ އަހަރެންނަކީ އަދި ޓައިޓޭނިކުން ގެނައި މަގޭ އަތުގަ އެއްވެސް އެއްޗެއް ނޫން، ސޯޓު އެކަނި. ގާތްގަނޑަކަށް މަހެއް ދޮޅުމަހެއް ވަރު ވަނީ މި މީތި ލައިގެން އުޅޭތާ. ދެން އެއްދުވަހަކު ނެރުނީ، ނެރިފަ ބުނީ ދެން މި ވަންނަނީ ހުރިހާ ކުދިން އަތަށް މި ދެނީ ފެން ފައިވާނަކާ ޓީޝާޓަކާ. ދެން އަހަރެން ވެސް ނެރިއްޖެ، ނެރިފަ މައި ކައިރި ބުނީ ކޮބާ ސައިޒަކީ؟ މި ވަރަށް ހަނދާން ހުންނަ ވާހަކައެއް. ބުނީމަ އަހަރެން ބުނީ ދެން ފައިވާން ދޭކަށް މަށަށް އެނގޭތީ މަ ބުނީ އަހަރެންގެ ސައިޒަކީ ނުވައެއް ބައި ނޫނީ 10އެކޭ. ބުނީމަ ހަމަ އަތްދާ ބާއްޓާ މަގޭ ކަންފަތްމަތީގަ ޖެހީމަ މިހެން މި ޒީން އަޑު ކިޔާލާން ދިޔަ ބުރާންތި ވެލާން. ބުނޭ އަނެއްކާވެސް ކޮބާހޭ ކަލޭގެ ސައިޒަކީ؟ އެއީ ގާބެ. ބުނޭ މަ ބުނީ ބަލަ އަޅުގަނޑުގެ ސައިޒަކީ ނުވައެއް ބައޭ، އަޅުގަނޑަށް އެންމެ ރަނގަޅޭ 10އެއް ވިޔަސް. އަނެއްކާ ހަމަ ޕަޗަސް ލާ އަޅާލާ. ދެން މި ޖަލުގަ މީގެ ކުރިން ބޭނުންކުރާ ޓާމެއް ނޫން މި ސައިޒް މި އެހެން މާނައެއްގަ. ދެން އަހަރެން ހީކުރީ ފައިވާން ދޭތީ އަހަރެންގެ ސައިޒް އަހަނީ ކަމަށް. ދެން ބުނީ ފަކީން ތިލާގެ ސައިޒަކީ ޒީރޯއޭ. ދެވަނަ ފަހަރަށް ޖަހާފަ. ދެން އަހަންނަށް ވިސްނިއްޖެ މީ އަދި އެހެން އެއްޗެއްގެ ވާހަކަ މި ދައްކަނީ. ދެން މަ ބުނެފިން އާއެކޭ އަހަރެންގެ ސައިޒަކީ ޒީރޯއޭ. ބުނީމަ އަހަރެން އަތަށް ދިނީ ކުޑަކުޑަ ފައިވާނެއް ދީފަ ފޮނުވާލީ. މި އަސްލުގަ މި މީހުން ކިޔަނީ އެއްކަލަ މާ ގަދަވެއްޖިއްޔާ އެ ސައިޒް މައްޗަށް ދަނީ. ފަހުން މި އެނގެނީ މި އެމީހުން ބޭނުންކުރާ ޓާމެއްކަން. ދެން އެ ޓާމް ނޭނގުމުގެ ސަބަބުން އަހަރެން ލިބުނު އަނިޔާއެއް އެއީ. ދެފަހަރަށް ކަންފަތްމަތީ ޖެހި ދެން އެ ކަންފަތަށް ތަދުވާތީ އުޅުނީ އަހަރެން އޭގެ އެތައް ދެތިން ހަފްތާއެއް ވަންދެން އެ ކަންފަތުން އެއްޗެހި އައިސް. އެއީ ފުދޭވަރަކަށް ބާރަށް ވީ ޖަހާލަނީ. އެހެންވީމަ ބުރާންތިވާވަރަށް ޖަހާލާފަ ހުރީ. ދެން އެވެސް އަހަންނަށް މި އެ ގާމާދޫގަ ލިބުނު އަނިޔާއެއް. ދެން އަހަރެން ކުރިމަތީގަ އަހަރެންނަށް ހަމަ ލޮލުން ދުށިން ގަހެއްގަ އެލުވާލާފަ ހުރި މީހަކު. ބިޑި އަޅުވާ އޮފިގަނޑެއްގަ އެލުވާލާފަ. މީހަކަށް މި ތަސައްވުރު ކޮށްލަން އުނދަގޫވާނެ ކަންނޭނގެ މީހަކު މިހެން ހުންނައިރު، މި ގޮފިގަނޑު މި ދޭތެރޭގަ އެމީހާގެ ފައި ބިންމަތީ ނުޖެހި ބިޑިއެއްގަ ހުންނައިރު މިހިރަ ތަންތަން ކަނޑައިގެން ގޮސް މި ދުޅަވެލާފަ. މާ ދުރު މީހެއް ނޫން، ހަމަ ގާތް ރައްޓެއްސެއް ފިޓޭ ކިޔާނީ ފަޔާޒް އެނދޭނީ. މީނދ މިތާ ކާރި ހަމަ ދަންނަ ދެ ކޮން ގެއެއްތަ ފިޓޭ ދެން އެނގޭނެ ފަޔާޒް. އޭނަ ހަމަ އޭނަ ހުރި ބަހައްޓާ 5 ދުވަސް ވަންދެން އެކަހަލަ ގޮތަކަށް. ދެން ދޭތެރެ ދޭތެރެއިން އޭނަގެ ފައިދަށަށް ލައްވަނީ ކާއްޓެއް. އެ ދެން ރޯލްތައް ކުރާނެ. އެހެން ވަރަށް އުނދަގޫވާނެ ދޯ އޭނަޔަށް އޭތި ބެލެންސް ކުރަން. ހަމަ ދޭތެރެއަކުން ކާށި ނައްޓައިގެން ގޮސް އޭނަ އޮންނާނެ މި ގަހުގެ އެލިފަ. އޮއްވާ އަނެއްކާވެސް ފައިގެ ބޮޑުވާން ކުރި ޖެހޭ ވަރަށް. ދެން ހީވަނީ މި މީހުން މި އިންސާނުން ގޮތަކަށް ޓްރީޓެއް ނުކުރޭ. ދެން މި އަނިޔާ ކުރަން ވެސް އެމީހުންނަށް އުފާ ލިބޭ. ދެން އެއީ ސެޑިސްޓިކް ބައެއް. ދެން އަހަންނަކަށް އޭތި އެކްސްޕްރެސް ކޮށްދޭކަށް ވެސް ނޭނގެ. އެމީހުންގެ މެންޓާލިޓީގަ އެއީ ކޯޗެއް ހުރެގެން ބާއޭ އިންސާނަކު މަރަށް ތެޅޭތަން ނުވަތަ އިންސާނަކު ތަދުވެގެން ރޯތަން ބަލައިގެން އެމީހުން އެ ހޯދަނީ ކޮންކަހަލަ ތަސައްލީއެއްކަމެއް ބުނެދޭކަށް މަށަކަށް ނޭނގެ. އެނގޭހާ އެއްޗަކީ މިހާރު ވިސްނާފަ އެނގޭ އެއްޗަކީ އެމީހުންނަކީ ވަރަށް ސިކު، ވަރަށް ގޮތެއް ފޮތެއް ނެތް ބައެއްކަން. އަދި އެވަރު ބަޔަކަށް ނޫނީ ޖަލު ހަވާލު ކޮށްފައިވެސް ނުހުރޭ މައުމޫނުގެ ސަރުކާރުގަ. އިބްރާހިމް މަނިކު ކަހަލަ، ފުސްފަރު ކަހަލަ، އެ އަނިޔާވެރި ތަނެއްގަ އަނިޔާވެރި ވެގެން ނޫނީ ތަނަކުން އެހެލަން ޖެހޭ މީހެއް ވެއްޖެއްޔާ ގެނެސްލާނީ ޖަލު ހަވާލު ކޮށްފަ ބަހައްޓާނެ. އެ ދެން ހަމަ އާއްމު ކަމެއް. ދެން ކޮންމެއަކަސް މި ގާމާދޫގެ މި އަނިޔާތައް މިހެން ކުރަމުން ގޮސް ބަދަލު ކުރީ މާފުއްޓަށް. މާފުއްޓަށް ބަދަލުކޮށްފަ މާފުށިއަކީ، މާފުއްޓަށް ބަދަލުކޮށްފަ ހުއްޓާ މާފުށީގަ އެއްކަލަ އައި ފާއިޒް ކިޔާ މީހެއް. ފާއިޒަކީ ނޮވެމްބަރު 3ގަ އޭނަގެ ބައްޕަ މަރުވީ ތީވެ އޭނަގެ ވަރަށް ބޮޑު ހަސަދައެއް އޮވޭ ލުތުފީމެންނަށް. އޭނަ ޖަލަށް އަހަރުމެން އޭރު ހުކުމުގެ ބައެއް ލާފަ ހުންނަނީ. އެ ޖަލަށް ދެން ޖަލުގަ އޭރުގަ އޮންނަނީ ގުދަން ފަޅިއަކާ ހުކުމުގެ ފަޅި. ދެން އަހަރެންގެ ނަސީބު ހުރި ގޮތުން އެ ގެނައި ދުވަސްކޮޅުގަ އަހަރެން ގެނެސްދީ ހުކުމުގެ ފަޅިއަށް. ގުދަން ފަޅިއަކީ 100 މީހުނަށް އެންމެ ފާހާނައެއް ބޭނުން ކުރަމުން ދިޔަ ތަނެއް. އެހެން ގުދަނުގަ އުޅުނު މީހުންނަށް އެނގޭނެ އެމީހުން އުޅުނު ހާލު. އެނގޭ އެއްޗަކީ 100 މީހުންނަށް އެއް ފާހާނަ ދިނީމަ ކާ ތަށި ދޮންނަން ޖެހެނީ އެއް ފާހާނަ، ހީސްލަން ޖެހެނީ އެއް ފާހާނަ، ފެންވަރަން ޖެހެނީ އެއް ފާހާނަ. އެހެންވީމަ ރޭގަނޑު ދާ ހަތަރު ދަމު 24 ގަޑިއިރު އަބަދުވެސް ކިޔޫއެއް މިހެން ރޮޓޭޓް ވެވޭ. ފާހާނައަށް ދާ ކިޔޫ، ތަށި ދޮންނަ ކިޔޫ، ވުޟޫކުރާ ކިޔޫ، ސީލާ ކިޔޫ، އެގޮތަށް ގޮސް ކިޔޫއަކުން ނުނެއްޓި މީހުންތައް އާވާރާވެގެން އުޅޭނެ. ދެން ގޮތް ދެން އެކަން ތަހައްމަލު ކުރި ބަޔަކަށް އެންމެ ރަނގަޅަށް ކިޔާދެވޭނެ. ދެން ހުކުމުގެ ބައިގަ ހުންނައިރު ދޭތެރެއަކުން ފާއިޒު އަންނާނެ. ފާއިޒު އަންނަ ގޮތަށް އައިސް ފުރަތަމަވެސް ގޮވާލާނެ ސަގަރޭ، ލުތުފީ، ޝާހިދު، އައްބާސް، ފަކިން އައިސް ނިލޯން ބުނެ އެމީހުން އަންނަ ގޮތަށް އައިސް ކުޑަ ކަކޫ ޖަހާފަ އިންނަން ޖެހޭނީ. ފާއިޒު އިންނާނީ ގޮނޑިއެއްގަ. އިންނާނީ ފަހަރަކު މީހެއްގެ ކޮނޑަށް ފައިލައިގެން ބޫޓުން މިހެން ދެ ކަންފަތްމަތި މިހެން ޖަހާލަ ޖަހާލަ. އަހަރުން އެންމެން އެތެރޭ ވަދެ 10 ޖަހާއިރު ގޮޅި ތަޅުލާނެ، ތަޅުލާފަވެސް އެމީހުން ނެރި މުޅި ތަންތާ ވަށާ ދުއްވާ. ލުތުފީމެން މުސްކުޅިޔަސް މޭ އޭރުގަ ހަމަ އެމީހުން އެކޮޅު ކޮޅުން ޖަހުވާ ހަމަ ވަރަށް އަނިޔާ ކުރާނެ. އޭނަގެ ދެން ހަމަ އޭނަ ވަރަށް ހިތްހަމަޖެހޭ ކަމެއް އެ. އޭނަގެ ބައްޕަގެ މަރުގެ ބަދަލު ހިފަނީ ކަންނޭނގެ. ދެން އޭނައަކީ އެއްވެސް އިންސާނަކާ ދޭތެރޭގަ އެމީހުންނަށް އަދި ހާއްސަ ނަޒަރެއް އެހެން އެއްވެސް މީހަކާ ދޭތެރޭ އެއްވެސް ރަހުމެއް ހުންނަ މީހެއް ނޫން. އޭނަ އަހަރެން ހަނދާން އެބަހުރި އަހަރެންނަށް މި ރޯދަމަހުގެ ރޭގަނޑު ހާރަށް ހުރި އެއްޗިހި ހަމަ އޭނަ އެއްދުވަހު އައި އޭރު ހުންނަ ބޮޑު މޭޒަކަށް ކާއެއްޗިހި ނެރެފަ އައި ގޮތަށް އައިސް ހުރިހާ ކާ ބަތްތައް ތެރެއަށް އަޅާލި ވެލި. އެޅީމަ ދެން އަހަރެން ބުނީ އަހަރެން ދެން މިރޭ ހާރު ނުކާނަން. ބުނީ ފަކިން ހުރިހާ އަތުން ޖެހެނީ ކާށޭ. ވެއްޔާ އެއްކޮށޭ. ދެން ވެއްޔާ އެއްކޮށް ކާން ޖެހުނީ. އެ ކާން ޖެހުނީ ބުނާ އެއްޗަކީ ކާން ވަންދެން އަހަރުމެން އުޅެން ޖެހުނީ އަނިޔާ ތެރޭގަ. އެންމެ ފަހުން ވެލި ކައިގެން ހޮޑު ލައިގެން ގޮސް ރޯދައަށް ތިބީ. ދެން މި ކަހަލަ އަނިޔާވެރި މީހެއް އޭނައަކީ. އެހެން އުޅެނިކޮށް، ދެން އޭނަގެ ފަރާތުން ވަރަށް ބޮޑެތި އަނިޔާތައް ލިބުނު މީހުން ހުންނާނެ. ދެން އަހަރެންނަށް ސީދާ އޭނަ އަހަރެން ގައިގަ ތަޅާފައެއް ނެތް. ސީދާ އޭނަ. އެހެންނަމަވެސް އަހަރެންނަށް ފެނުނު ތަންތަން މި ކިޔާލީ. އަހަރެން ހުރި ހުކުމުގެ ބައިގަ ވީމަ ބޮޑަށް ފެނިފަ ހުރި ލުތުފީމެންނަށް އަނިޔާ ކުރި ކަންތައްތައް. ދެން އޭނަ ދޭތެރެއަކުން ހަމަ މި އަންނާނެ އައިސް ހަމަ ދަންވަރު 3 ޖަހާއިރުވެސް ހަމަ ފަސް ފަސްލާ މުގުރުން ތަޅާގަންނާނެ ނިދާފަ ތިއްބާ. ތަޅާގަތީމަ ހަމަ ދާނެ ފުންމާގެން. ދެން އެ ދުވަސްކޮޅުގަ ހަމަ ހަމަނިދި ނިދާ ނުލެވޭ. އެއީ ކޮން އިރަކު ކަމެއް ނޭނގެ އެމީހުން އައިސް ޖަހާނީ ކިޔޭ. ބެޑުގަ ޖަހާނެ ނޫނީ މީހާ ގައިގަ ޖަހާނެ. އެހެން ހަމަ ފުންމާގެން ދާނެ. އެހެން ރޭގަނޑު ނުނިދާ ހުންނަ ރޭރޭ ގިނަވާނެ އޭނަގެ ޑިއުޓީގަ. އޭނަ އަންނާނެ އައިސް މިހެން ބައިލާ އޭނަގެ އޯޑަރ ދިނީމަ ރާސްލާފަ އަންނާނެ ހީވާނެ ތަނެއް ފަސާދަ ކުރަން އުޅޭ. އަންނަ ގޮތަށް އައިސް ތަޅާގެންފަ އެންމެން ނެރޭ، ނެރިފަ ނީލް ޑައުން ކޮށްލާފަ ބައިތިއްބާ ނޫނީ މޮއްކޮޅުގަ ބައިތިއްބާނެ. ވަރުބަލިވެގެން ވެއްޓިއްޖިޔާ އެމީހެއް ގައިގަ ހަމަ ހަބޭސް ފުނެއް ތަޅާލާނެ. ދަގަނޑު ބުރި އެއްޗެހި. ތަޅާކަށް ނޯވޭ ވަކި އެއްޗެއް. އެމީހުން އަތުގަ، އެމީހުން އަންނާނީ ހަމަ ކޮންމެ މީހެއް އަތުގަ އޮންނާނެ މުޙައްމަދު ރަސޫލުﷲ ދައްކާވަރުގެ ބޮޑު އަސާބުރިއެއް. އެ އަސާބުރި ނުހުންނާނެ ލަކުޑިއަކުން، ހުންނާނެ ހަމަ ގިނަ ދަގަނޑުން. އެ އެތަންތާ މަސައްކަތް ކުރަން އޭރު ގެންގުޅޭ ދަގަނޑު. އެއްޗިހި މީހުން ގައި ތަޅާލާނެ. ދެން މަރުނުވާކަން ބައިވަރު މީހުންނަށް އޭގެ އަނިޔާތައް ލިބިފަ ހުރި. އަހަރެން ކުރިމަތީގަ އެބަހުރި ހުންބޯ ގައިގަވެސް ތަޅާ އެއްދުވަހު ހަމަ އޭނަ ބިންމައްޗަށް ދެމޭވަރަށް. މި ހުންބޯ ކިޔާ ގޮލައެއް އެއީ ސީނު ހުޅުދޫ ހަސަން މަނިކު ކިޔާނެ. އޭނަ މިހާރު ޖަލުގަ އެބަހުރި. އޭނައަކީ ވަރަށް އަނިޔާ ލިބުނު މީހެއް. އަދި އަހަރެންގެ ރައްޓެއްސެއް. ދެން އެހެން އޭރުގަ ވާދެ އެއްގޯސްވީމަ ވާގޮތަކީ ބައެއްފަހަރަށް އެކަންކަމުވެސް އަހަރުމެން މަޖާ ކުރާނެ. އެހެން މި މޮއްކޮޅުގަ މި ބައިވަރު މީހުން އޮންނާތީ އަހަރެން ވެސް މޮއްކޮޅުގަ އޮވެފަ އެއްކަލަ ރައްޓެހި މީހާ ގައިގަ މިހެން ކޮއްޓާ ހެދީމަ އެ ހުރިގޮތަށް ހުންނަން ޖެހޭ ކޮއްޓާ މަޖާ ކޮށްލި. އެއްދުވަހު އެ އަހަރެންގެ ފްރެންޑް ހިނިއައި. ހިނިއައި ބުނި ފަކިން ކަލޭ ހޭން އަންނާރަ ބުނި މިކޮޅަށް ކިޔާފަ އޭނަ ގައި ތަޅާ އެދުވަހު އަދި އަހަރެން ވަރަށް ދެރަވޭ. އަހަންނާ ހެދި އޭނަ ހޭ ޖެހުނީ އަސްލުގަ. މަ އޭނަ ގައި ކޮއްޓާލާ ކޮބާ ކޮބާ އެކާ އެއްޗެއް ބުނެގެން އޭނަ ހިނިއައި އަސްލު. އެދުވަހު އޭނަ ގައި ތަޅާލިއޭ ހަމަ ފުކަކަށް ވަންދެން އޭނަ ދެން ނުދެމޭކަން. އޭނަ އައިސް މިހެން ދެން ގެނެސް މޮއްކޮޅުގަ ބޭއްވިއިރު އޭނަ މިހެން ތުރުތުރު އަޅާ. އެވަރުން ވެސް ގެނެސް ބޭއްވި މޮއްކޮޅުގަ. ދެން އެވެސް އަހަރެން ވަރަށް ދެރަވި ދުވަހެއް. މަގޭ ކުރިމަތީގަ މަގޭ ރައްޓެއްސަކަށް އަދި އަހަންނަށް ހެދުނު އެއްޗަކުން ތަޅާލީ. ދެން އެގޮތަށް އުޅެނިކޮށް އަހަންނަށް ހަބަރު ލިބުނީ ދެން އޭނަ އަމިއްލައަށް މަރުވި ވާހަކަ ރޯކޮށްލައިގެން. ދެން އެތަނަށް އައި އައްޕަ. އައްޕައަކީ ހަމަ ހިންދީ ފިލްމު ސްޓާރެއް. ކުރުގޮތަކަށް އޭނަގެ ޑިސްކްރިޕްޝަނެއް ދެންޏާމު އޭނައަކީ އަމީތާބުގެ ފިލްމު ބަލާ މީހެއް. އޭނަގެ ނަމަކީ ޝާހިދު. އޭނައަކީ ތިމަރަފުށީ މީހެއް، އޭރުގަ ސާޖެންޓެއް. އޭނަ ހުންނާނެ އިންޑިއާނާ ޖޯންސް ހެދިފަ، އެ ބޮލުގަ އެކަހަލަ ކެޕެއް އަޅާފަ ހުންނާނެ. އަބަދުވެސް މިލިޓަރީ ކިޓުގަ ހުންނަވާނެ. އަންނަ ގޮތަށް އައިސް ހަމަ ވަރަށް މި މީހުންނަށް މުއާމަލާތް ކުރާނީ ހަމަ ޖަނަވާރަށް މުއާމަލާތް ކުރާހެން. އޭނަގެ ނަޒަރުގަ އަހަރުމެންނަކީ ހަނގުރާމައިގަ އަތުލައިފަ ތިބި އަސީރު. ދެން ޓްރީޓް ކުރާނެ ގޮތް ވިސްނާލާ. އެހިސާބުން އޭނަ ހަދާފި އަނިޔާ ކުރަން ވަކި ހާއްސަ މަރުކަޒެއް. އެތަނަށް ކިޔަނީ ރޭންޗް. އެއީ އޭރު ގާޅަން ހަދާފަ އޮތް ބޮޑު ބިމެއް. ދެން އެތަނުގަ އަނިޔާ ކުރަމުން ދާނީ. ދެން މީސްމީހުން ވަދެފަ ގޮޅިގޮޅީގަ ތިބޭ މީހުންނަށް ފެންނަ، ޑިއުޓީންނަށް ފެންނަ ބަޔަކު ގެންގޮސް ތަޅަންވީ. އަހަރެން ހަނދާން ހުރި އެއްކަންތަކަކީ، މާޑަރ ކޭސްއެއް ގުރާ މި ކާށިދޫ ހިނގާފައި މާޑަރ ކޭސްއެއްގަ ގެނައި ތިން ކުއްޖަކު ތަހުގީގު މަރުހަލާއަށް. އެ ތިން ކުދިން ވެސް އެއްބަސްވި މަރާލި ކަމަށް. ދެން އެހެން ނަމަވެސް ވީގޮތަކީ ކަންދިމާކުރި ގޮތުން އެ ގޮޅީގަ ހުރި މީހަކު އެ މައްސަލަ އެ ކުއްޖާ ކިޔާދީގެން އެ މައްސަލަ ހައިކޯޓަށް ލައިގެން އޭތިން އެނގުނީ އަސްލު އެންމެ މީހެއް ކުރި ކަމެއްކަން މީ. އެކަމު އަނެއް ދެ ކުދިން ވެސް ހަމަ ބަޔާން ދީ އެއްބަސްވެ ހުރިހާ ކަމެއް ނިންމާފަ. އަނިޔާ ކުރި ކުރިން. މިބުނާ އޭނަޔަށް ކިޔާ ރަފީޤް، އަހަރުމެން ކިޔަނީ ވަނަމަކަށް ހަމަ މާޑަރ، އޭނަގެ މައްސަލައެއް ނޯންނާނެ ކިޔަސް. ދެން މީނަޔަށް އަނިޔާ ކުރުން އަހަރެން ދުށިން އެތައް ދުވަހަކު މަތިން. އެ އަހަރުން މި ހަފްތާއަކު އެއްދުވަހު ދެދުވަހު ނެރޭނެ މޫދަށް. މޫދަށް ނެރޭނީ ބަރިއަކަށް ނެރޭނީ ނެރިފަ. ދުއްވާގަންނަ ބުނާނެ، އެ ދުއްވާގަންނަ ގޮތަށް ފަހަތަށް ބިޑެޅުވާފަ ހުންނާނެ. ގޮސް ބިޑި ނައްޓުވާފަ މޫދަށް އެރިފަ ބުނާނެ، ތެދުވެ ނިމުނީ. ދެން އެތަނުން ހޮވާލާނެ، ކައެ މަޑުކުރޭ، ކައެ މަޑުކުރޭ. އެ މަޑުކުރަން ޖެހޭ މީހުންނަކީ އެދުވަހު އެ މީހުންގެ ކުޅިވަރު ކުޅޭނެ މީހުން އެ ލިބުނީ. ހަންޓް ކޮށްލެވުނީ. އޭގަ ނޯންނާ ކޮންމެހެން ކުށެއް ކުރި މީހެއް ނޫން. އޭރުގަ އެގޮތަށް ޗޫސް ކުރަން އެ ތިބެނީ އެވަގުތު ހަވާލުވެ ތިބި މީހުން. އެ ޑިއުޓީގަ ތިބޭ މީހުން. އެ މީހުން ހިތްހަމަ ނުޖެހޭ މީހުން ނޫނީ އޭނަޔަށް ދެން މީ ތަޅާލަން ހަމަ ރަނގަޅު މަސްގަނޑެއް. އެގޮތަށް. ނޫން، އައްޕަ ޝާހިދުގެ. އެ ދެން މި ކަން ނިމެން އާ ހިސާބު އެއީ. މާޑާގެ ކުރިމަތި ފަރާތުގަ އަލިފާން ޖައްސާފަ އެބަހުރި. މާޑާ އަހަރެން ދުށިން މާޑާ މި ހިސާބަށް ވަޅުލާފަ ހުއްޓާވެސް. ގޮނޑުދޮށުގަ. އަހަރެން ދުށިން ކޮތަރެއް ވަޅުލާފަ ހުއްޓާސް ގޮނޑުދޮށު. ކޮތަރެއް. ކޮތަރެއް؟ ކޮތަރަކީ އަލީ ނިޔާޒް، އޭނަގެ ގެޔަކީ ހަސްތި މާފަންނު. ވަޅުލާފަ. ބޮޑު ސިނގާ ފިރިހެނެއް ހިސާބު ވަޅުލާފަ. ދެން އޭނަ ގައިގަ ޖަހަން ހުރިއްޔާ އޭނަ ބޯ އެކަނި ފެންނަ. އަހަރެން ދުށިން މިހަފްތާގަ މޫދަށް ނެރުން އިރުގަ ނެރުން މީހަކު އެއް ހަފްތާ ކޮށްފަ ވެއްދި. މިބުނާހެން އަނިޔާގެ ރޭންޖުތަކުގަ އުޅެފަ އެއް ހަފްތާ ކޮށްފަ ދުނިޔޭގަ ހުރި. އަހަރެން ދުށިން، އަހަރެން ކާއެއްޗީގެ މައްސަލަ ޖައްސާގެން މަގެން ގޮސް ލީ މި ގުދަން ފަޅީގެ ގޮޅިއަކަށް. އެ ގޮޅީގަ އޮތީ ފަރެއް. އަހަރެން ވަރަށް ގާތް މީހެއް ހަސަންގެ ރައްޓެއްސެއް. ފަރޭ މި ބުނީ އަހަރުން ގޮޅިތެރޭ ގޮޅީގަ އުޅޭ 90 އަށް މީހުން އެތަނުން އެކަކު މި ބުނަނީ މި އަހަރުމެން ފަރޭ ނަމާދު ކުރާއިރުގަ ގުނޫތު ނުކިޔޭ. އައްޕާސް ބުނެފި. ކައްޔަކަށް ނޭނގޭހޭ ގުނޫތު ކިޔަން ޖެހޭ ކަމެއް. އޭނަ ބުނީ މި ނޯވޭ ގުނޫތު ކިޔުމެއް ކޮންމެހެނެއް. ބުނީމަ އޭނަގެ އިނގިލީގަ އެ ގޮޅިން އައްޕަ ހިފާން ހުރި. އަހަރެން ހަމަ އެދުވަހު މިހެން އެއްކަލަ ހޮޑު ލަވާގަނެގެން ދިޔަ. އެ އަހަރެން ދުވަހަކުވެސް ނުދެކެން މީހެއްގެ އިނގިއްޔެއް ތަނެއް ބިނދިގެން ދާ އަޑެއް މަށެއް ނާހަން އެނޫނީ އެކަން. ކަލޭ ގުނޫތު ކިޔާނީހޭ ނުކިޔާނީހޭ ކިޔާ މި ލަނބާލި ގޮތަށް މަ މި ކާރީ ހުރި އަހަރެން ވެސް މި ގުނޫތު ނުކީ މައްސަލާގަ ހަމަ އޭނަޔާ އެއްކޮށް ގެންދިޔަ މީހެއް. ހަމަ މަ ކާރީ ހުރެ މި އިނގިލި ހަމަ ބިންދާލި. އޭނަގެ އިނގިލި ދުޅަވެ ވަގުތުން ދުޅަވާނެތާ ބިނދުނީމަ. ދުޅަކޮށްލާފަ ގެނެސް. ދެން މިވެސް ހަމަ އެދުވަހު އަހަރެން ހަމަ ހޮޑުލަވާގަނެގެން ދިޔަ އަހަރެން މޭނުބައި ކުރި ދުވަހެއް. އަދި އެހެން ދުވަހެއްގަ އަހަންނަށް ހޭލެވެނީ ދަންވަރު އައިސް އަހަރެންގެ ބެޑު ކާރީގަ މީހަކު ފައިން ޖަހާ އަޑަށް ބަލާލިއިރުގަ އައްޕަ ޝާހިދު އޭނަ މި ކިޔާ ލަވަޔަކީ މި އަމީތާބެގެ ފިލްމުގެ ލަވައެއް. އެ ލަވަ ކިޔާލާފަ ބުނީ ފަކިން ކާކުހޭ ބޭނުމީ މިރޭ ބޭރަށް ޖައްސާލަން. އަހަރެން ބޭނުމެއްނު، އަހަރެން ހުރިން. އެއްވެސް މީހަކު ބޭނުން ނުވި އެކަމު އޭނައަށް ފެނުނު މީހުން ގޮވައިގެން އެރޭ ވެސް ދިޔައީ. އެ ގެނާ މީހުން، އެ ގެންދިޔަ މީހުން ތެރޭގަ ޝައްމި ވެސް ހިމެނޭ. ޝައްމިމެން ގެނާ އިރުގަ އެއިން ކޮންމެ މީހެއްގެ ބުރަކަށިމަތީގަ ބްރިކު ގާ ޖަހާލާފަ ހުރި ތަންތަން ހަމަ ރަނގަޅަށް އަނެކަތި ވެފަ. އިވާން ނަސީމް މަރުވެގެން ދިޔައިރު އިވާން ނަސީމް ބުރަކަށީގެ ހަމަ އެ މާކްތައް ފެންނަން ހުންނާނެ. އެމީހުން ހަމަ އާއްމުކޮށް ތަޅާ އެއްޗެއް ބްރިކް ގަލަކީ. ކޮންމެއަކަސް އަހަރެން ވެސް ދީނީ މީހުންގެ ތެރެއަށް ލައިގެން އުޅުނީ. އަސްލު އަހަރެންނަކީ ދީނީ މީހެއް ނޫން އެމީހުން އެ ބުނާ ޒާތުގަ. އެހެން ނަމަވެސް އަހަރެން އެތާގަ އޭރު ކުރާނެ އެއްވެސް ކަމެއް ނެތީމަ އެތަނުގަ ހުރި ޕާކިސްތާނު ކިޔަވައިގެން އައި ކުއްޖެއްގެ ކާރިން އަހަރެން އަރަބި ބަސް ދަސްކުރަން މަސައްކަތް ކުރިން. ދެން ގަނޑު އެއްޗެއް ވެއްދުމަކީ މަނާކަމެއް. އެހެން އެތާ މަސައްކަތް ކުރަން ގެންގުޅޭ ސިމެންތި ކަރުދާހުގަ ލިޔެގެން އަހަރެން އަރަބި ދަސްކުރުމުގެ މަސައްކަތެއް ފަށައިގެން އުޅެނިކޮށް، އެއްދުވަހަކު އައިސް ގެންގޮސް ބުނީ، ކަލޭ އާ ދީނެއް ހަދަނީ ދޯ މިތާގަ. ކިޔާ ގެންދިޔަ. ގެންގޮއްސަ އެ ތަހުގީގު އެއްވެސް ނޯވެ ހަމަ ގެންދިޔައިރު އޮތީ ބަޔާނެއް ލިޔެފަ. އެ ބަޔާނުގަ އޮތީ އަހަރެންނަކީ 100 ވަރަކަށް މީހުން އެއްކޮށްގެން ފަތުވާ ދޭ މީހެކޭ. ބުނީމަ އަހަރެން ބުނީ ލާ އިލާހަ އިއްލައްލާހް ތީ އަހަންނަށް އިނގޭ މި ރާއްޖޭގަ މި ދީނީ މައްސަލަތަކުގަ މަ އުޅުނު އިރުގަ މީހުންނަށް ހަދާލާ ގޮތްގޮތް. އެ މަ ހިތަށް އަސްތަޣުފިރުއްލާހް މަރަކީ އެވަރުގެ މީހެއް ވެސް ނޫނޭ. ދެން އެކަމަކުވެސް މިއޮތީ ލިޔެފަ އެ ބަޔާން. އެދުވަހު އެ ބަޔާނުގަ ސޮއިކުރަން ނެރުނީ އަހަންނާ ޖަވާޔާ ރާޅޭޔާ ސައްލި، އެ ސައްލިގެ ޝާހިލް އީސަ، ދެން ރާޅޭ، އެއީ ރާޅު ފުނި ރާޅޭ. ދެން ޖަވާޔަކީ އައްޑޫ ކުއްޖެއް. ދެން މަ އަހަރެން ނެރިފަ ސޮއެ މަ ބުނާ އަންނަކަށް ނުކެރޭނެ ތިޔަ ސޮއެ ކުރާކަށް. އޭގެ އެއްމަސް ކޮށްފަ ގޮޅިއަށް ލީ ދެން. ދެން ގޮޅީގަ ހުންނައިރު ދެން ފެންނާނެ ވަރަށް ގިނައިން މި ބުނާހެން ދޯ މި އައިއްސަ ގޮޅިއަށް ވަދެފަ، މީހުން ބޭނުންވާ މީހުން ނެރެގެން ގެންގޮސް ތަޅާލާ އެ ކަންތައްތައް ފެންނާނެ ގޮޅީގަ އޮންނައިރު. ދެން ތަޅާލާ ގެންނަތަން ފެންނާނެ ގިނަ ފަހަރަށް. އަހަރެން ދުށިން އެގޮތަށް ގޮޅީގަ އޮތްއިރުގަ މިހިރިގަ ސޮބާ، އަލީ ސޮބާ. އަލީ ސޮބާ ނެރިފަ ތަޅާލާފަ އަހަރެން ކުރިމަތީގަ ޖަންކްޝަން، މި ފާހާނަ ގުޅާފަ އިންނަ ޖަންކްޝަން ހަމަ ނަޖިސްތައް ހަމަ މަތިމައްޗަށް އަރާފަ އޮތް ތަނެއްގެ މަތި ނަގުވާފަ، ނާރި ބުރިއެއް ދީފަ އޭނަ ލައްވާ އެ ހުރިހާ ފެނެއް ބޮލަށް ފަހަރަކު އެއްޗެއް އަޅާ އެ ޖަންކްޝަން ހުސްކުރުވި އޭނަގެ. މި އަހަރެން ހަމަ ލޮލުން ދުށްތަނެއް. އަހަރެން ވަރަށް އަސަރު ކުރި ދުވަހެއް އެއީ. އަހަންނަށް ފެނޭ، އަހަރެންނަށް ޖެހޭނެ ބަލަން އަނެއްކާ. އަހަރެންނަށް ފެނޭ އޭނަގެ އަނގަޔަށް އެއްޗެހި ވަންނަތަން. މިހިރި އިންސާނުންނަށް ދީފަ ހުރި އަނިޔާ މީހުން. އައްޕާ ބޮޑުކަން ހުރެގެން ކުރި ކަމެއް. ދެން ހަމަ މި ބުނާ އަހަރެންގެ ތަހުގީގުގަ އަނެއްކާ އެއްމަސް ފަހުން ނެރުނީ ބަޔާނުގަ ސޮއެކުރަން. އަހަރެންނަށް ނަސީބު ދިމާވި ގޮތުން އެންމެ ފުރަތަމަ ގެންދިޔައީ ސައްލި. ސައްލި އަހަންނަށް އަޑުއިވޭ ބުނާ އަޑު، އަހަންނަކީ ފަތުވާ ދޭ މީހެއް ނޫނޭ. ދެން އަހަންނަށް އަޑުއިވުނީ މުޅި ތަނަށް މިހެން އެއްކަލަ ފާރެއް ވެއްޓުނުހެން. އެމީހުން ތިބޭނީ އަބަދުވެސް ބްރިކު ގާ މިހެން ހިފާލާފަ. ބްރިކު ގަލުންނާ ދަގަނޑުންނާ ތެޅިތެޅޭނު ސައްލި އައީ އޭގަ ސޮއެކޮށްގެން. ދެން ދިޔަ ޖަވާ. ޖަވާވެސް އައީ އޭގަ ސޮއެކޮށްގެން. އަހަރެން ދިޔައިރު އަހަރެންނަށް ފެނޭ ބިންމަތީގަ މި ގާފުންޏެއްހެން އޮތްތަން. މަ ވަދެފަ މަ ބުނީސް ދޭށޭ މަގޭ އަތަށް ބަޔާން. ސޮއެކޮށްލާ ދިނީ. އެހެން ޗޮއިސްއެއް ނީންނާނެ. އަހަންނަށް ހެޔޮ، އަހަންނަކީ މައުމޫނުގެ ސަރުކާރުގަ ދީން ފަތުރަން އުޅުނު މީހެކޭ ކިޔާ ބަހައްޓާފަ އުމުރަށް ޖަލަށް ލިޔަސް ހެޔޮ ކަމަށް އަހަރެން ސޮއެކުރީ އޭގަ. ދެން މި އީވާން ނަސީމްގެ މަރުގެ މައްސަލާގަ މައްސަލަތަކެއް ހުރިކަން އޭރުގެ ސަރުކާރުވެސް ގަބޫލު ކުރެވިގެން ކަންނޭނގެ މި މައްސަލަތަކެއް ނަސީބަކުން ޝަރީއަތާ ހަމަޔަކަށް ނުދޭ. އެހެން ނޫންނަމަހީ ފަރީދުމެންހެން ހަމަ ދީނީ މީހުން ކަމަށް ހަދާފަ ހުންނާނެ. ދެން ހަމަ މިގޮތަށް ފާހަގަކޮށްލެވޭ އަދި އެހެން ކަމަކީ، އެއްދުވަހަކު ކާއެއްޗިހި ނަގަން ހުރި ކިއުއެއްގަ ހުރެގެން އަހަރެން އިށީނީ. ކިއު ވަރަށް ދިގު، ކުރިންވެސް ބުނިހެން 100 މީހުންގެ ކިއުއެއް ދާއިރު ވަރަށް ލަސްވާނެ އަހަންނާ ހަމަޔަށް ޖެހޭލެއް. ދެން އަހަރެން ފައިވާޅުވެގެން މަ އިށީނީމަ ބުނީ ފަކިން ކައި ތެދުވާށޭ. ދެން އެމީހުން ކިޔާ އެއްޗެއް މި ފަކިން، މީ އެމީހުންގެ ޓާމެއް. އަހަންނަކަށް އޭތި މާނަ ކުރާން ހަމަ އެއްގޮތެއް ވެސް ނޭނގެ. ފަކިން އެ އިންސާނަކާ ދިމާލަށް ފަކިންނޭ ބުނީމަ، ފަކިން އެ އަނެއްކާ އެ ކޮންކަހަލަ އެ ވާބެއް ދެން އެ ކުރަމުންދާ ކަމެއް އެ. އެހެންނަމަވެސް އެމީހުން ކިޔާނީ އެހެން. ނޫނީ ފަކާއޭ ބުންޏަސް އަހަންނަށް ތަންކޮޅެއް އޭތި އެޕްލައި ވޭ. އެކަމް ފަކިންނޭ ބުނީމަ އަހަންނަކަށް ނޭނގެ ބުނާ އެއްޗެއް. ދެން އެއީ އެމީހުން އަހަރުމެންނާ ހަމަ ކޮންމެ މީހަކަށް ވެސް މުއާމަލާތް ކުރާ ގޮތް. އެމީހުން މީހެއްގެ ނަމަކުން ނުކިޔާނެ، ފަކިން ތިލާ ކިޔާނެ. ދެން މައި ކާރި ބުނި ފަކިން ތިލާ ތެދުވެ ކިޔުއަށް އަރާށޭ. ދެން އަހަރެން ތެދުވެ ކިޔުއަށް އަރާފަ އަނެއްކާވެސް އެދުވަހު ކޮންމެސް މައްސަލައެއް ޖެހިގެން މި ރޮށި އެއްޗިހި ވަރަށް ތާށިވެގެން އުޅުނީމަ އަނެއްކާވެސް މާ ގިނަވެ އަނެއްކާ އިށީނެ. އިށީނީމަ ފަކިން ކައި ތެދުވާށޭ ބުނެފީމެއްނު ބުނެ މަ ބުނި އަހަރެން ގަސްތެއް ނުކުރަމޭ ތެދުވާކަށެއް. ބުނީމަ މި ބުނެވުނީ އަސްލުގަ ދެން މަވެސް ލަދުހަޔާ މި ދަނީ ކެނޑެމުން. ދެން އަހަރެން ވެސް މަޑުމަޑުން އެމީހުންނާ އިދިކޮޅު އެއްޗިހި ބުނަނީ. ބުނި ކަޔާސް މޮއްކޮޅުގަ އޮންނާށޭ. ބުނީމަ ބުނި މޮއްކޮޅަކު ވެސް ނޯންނާނަމޭ. ދެން މިހިރި ފެންނަނީ މި ވަރަށް ބޮޑެތި ކުށްކުށް މި ކުރެވެނީ އަހަންނަށް. އެމީހުން ކުރާ ޣައިރު ގާނޫނީ އަމުރުތަކަށް ކިޔަމަން ނުވީމަ ވާ ކުށްވެރި މި ވެގެން މި އުޅެނީ މިހާރު. ފަކިން ކައި މޮއްކޮޅު. މަ ބުނި ތިކަމެއް ވެސް ނުވާނެ، މަ މޮއްކޮޅު ޖައްސާކަށް ވެސް ނުޖެހޭ. ބުނި ބުނާ ތިޔަ ދައްކާޔާނު. އޭރުގަ ހުރި މީހާ މިހާރު ހަމަ އެމްއެންޑީއެފްގަ ހަމަ ސްޓާފެއް ހަމަ. ދެން ނޭނގެ ރޭންކު ކިހާ މައްޗަކަށް ނުދާކަމެއް. އާންމުކޮށް އޭރުގަ އުޅުނު އެންމެން ވެސް މިހާރު ތިބެނީ ތަރި ޖަހާފަ. ދެން އޭނަ މަ ދުށިން އެއްދުވަހަކު. ދެން އޭނަ ގައިގަ ޖަހަން ވެސް މަ ހިތަށް އެރި އެއްދުވަހު. އެކަމު ނުޖަހަން އިރާދަ ކުރެއްވިޔާ. އޭނަ ކިޔާ ނަމެއް މަ ހަނދާން ނެތް. މިސް މީހުން ވާގޮތަކީ ޕާޕާ އޭރުގަ ދެން ޑިއުޓީ ޝިފްޓުގަ އެންސީއޯއެއް އޭނައަކީ. އެންސީއޯއެއްނަކީ ދެން އޭރުގެ ރެކޯޑްސްއަށް ބަލާލީމަ އެނގޭނެ ވަކި ހާއްސަ ބަޔަކު އިތުރަކަށް ނުތިބޭނެ. ދެން މީގަ އަނެއް ކުރުގޮތަކަށް ބުނަންޏާ މީގަ ނޫޅޭނެ މީގުން ރެކެވޭނެ ހަމަ އެއްވެސް މީހަކު މި އަނިޔާތަކުން. މާދަމާވެސް މި މީހުންގެ ފޮޓޯ ދައްކާ އަހަރެން ކާރީ ބުނެފިއްޔާ އަހަރެން ހަމަ މީހުން ރީތިކޮށް ޕިން ޕޮއިންޓް ކޮށްފަ ދައްކާނަން. މަށަށް ފެނުނު މަންޒަރުވެސް އަހަރެން ހަމަ ޝަރީއަތެއްގަ ކިޔާދެވޭ ވަރަށް އަހަރެން ހަނދާން ހުރޭ މީހުން. ނަން ހަނދާން ނެތުނަސް. މޫނު ފެނުނީމަކާއެއް ނޯޅޭނެ މިސް މީހުން. މީނަ އަހަރެން ގެންގޮއްސަ މީނަ ދެން އަހަރެން އެ މޮއްކޮޅު ނުޖެއްސީމަ ދެން ސައިދީ ނިންމާފަ އައި ބޮޑު ފޯސް ގޮވައިގެން. އެދުވަހު އަހަންނަށް އެނގޭ ހަމަ މީ ދެން އެ އާންމު ކަމެއް ވި އެ ފޯސް ގެނެސް މީހުން ތަޅާލުމަކީ. ދެން އަހަންނަށް އެނގޭ މިއަދު މީ އަހަރެންގެ ދުވަސްކަން. އަހަރެން ނެރިގެން ގެންދިޔައީ އެ ގުދަނުގެ ޓިނުގަނޑުގެ އެފަރާތުގަ ހުންނަ ތަނަކަށް. އެތަނަށް ނެރުމަށްފަހު އަހަރެންގެ ފައި ބިންމަތީ ޖެހުނު ވަގުތެއް އަހަރެން ހަނދާނެއް ނުވޭ. އަހަރެންގެ ބުރަކަށި މައްޗަށް އަރައިގެން ތިން ހަތަރު މީހުން އަސްދުއްވި. އަހަރެންގެ ކުރިމަތި ފަރާތުގަ ހަމަ ކަނޑައެޅިގެން މީސް މީހުން ޖަހާފަ އެބަހުރި. ދެން މީގަ ނަން ކިޔާފަ ބުނަންޏާ މަޖީދު ކިޔާ މީހެއް އެ ހާއްސަ ކަންތައްތަކެއް މި ބުނާ ކުރިމަތި ފަރާތުގަ ޖެހުން އެކަހަލަ ހާއްސަ. ދެން އަހަރުން އޭރުގަ އެ މީސް މީހުން އަހަރުން ވެސް ކިޔަނީ ވަނަން. އެކަކީ ނަރުކެނޑި އަހަރުން ކިޔަނީ. އޭނަ އަހަރެންގެ ބޮލުގަ ހިފާ ވަރަށް އަނިޔާ ކުރި. ދެން މި ގިނަ ފަހަރަށް މީސް މީހުން ނޭނގޭ ސަބަބަކީ އެކަކު ނޫން ޖަހަނީކީ. އެއްފަހަރާ 10 ވަރަކަށް މީހުން އައިސް ތަޅާލީމަކާ ދެން މީގަ ޖަހަނީ ކާކުކަމެއް ނުޖަހަނީ ކާކުކަމެއް ނޭނގެ. ދެން އަހަރެންގެ ހިތަކަށް އެއްފަހަރު ވެސް ނާރާ މި މީހުން ގޮވައިގެން ނޫނީ މި މީހުން އަނިޔާ ކުރިޔޭ ބުނާކަށް. މީގެ ކުރިން ވެސް އަހަރެން ފާހަގަވެސް ކޮށްލާހެން ކަންނޭނގެ ޝަމާލް ކާރި އަހަރެން ބުނީމޭ އަހަރެން ކުރިމަތި ފަރާތުގަ ޖެހިއްޔޭ. ބުނީ އޭނަ ބުންޏޭ އަހަރެންގެ މީހަކު ނުޖަހާނެ. އެ މީ އަހަރެން ވަރަށް ހަނދާން ހުންނަ ކަމެއް. އަހަރެންގެ ހިތަކަށް އެއްގޮތަކަށް ވެސް ނާރާ މި މީހުންނަކީ މި އަނިޔާކޮށްގެން ދުވަހަކުވެސް ޝަރީއަތަކަށް ގެންދާނެ ބައެކޭ. އެމީހުން ކުރާ އަނިޔާއަކީ ހަމަ އެ ހިސާބަށް ނިމޭ ކަމެއް، ވަންހަނާވެފަ އޮންނާނެ ކަމެއް. ހިތަކަށް ނާރާ އެމީހަކު ފާހަގަކުރާކަށް. އެނގޭހާ އެއްޗަކީ އެތާކު ނޫޅޭނެކަން އަނިޔާ ނުކުރާ އެކަކުވެސް. އެދުވަހު އަހަރެން ލައްވާ އެމީހުން އަހަރެންގެ އަމަޔަށް ދަންދެން އެއްޗެހި ގޮއްވާ ހެދި. މަ ލައްވާ. އެ އަހަރެން އޭނަ މުއްކޮޅު ނުޖައްސާނެ ބުނެގެން. ދެން މި ކަންތައްތައް ވީ ގޮތަކީ އެގޮތަށް އަނިޔާ ކުރަމުން ގޮސް އެންމެ ފަހުން މި އެއްދުވަހެއްގަ ޓަސްލާފަ އަޑު އިވުނީ ރަސްލާ މީހުން އަރައިގެން އަޑު. ދެން އިރުކޮޅަކުން އައި ބޮޑު ސިންގާ ފޮއްޓެއްގެ ބިޑިތައް ހިފައިގެން. އައިގޮތަށް އައިސް ހުރިހާ ބިޑި އަޅުވާލާ އަހަރެން އޭރު ހުންނަނީ ހުކުމުގެ ބައިގަ. ބިޑި އަޅުވާލާ ތަޅުލި ގޮޅިއަށްލާފަ. އެ ތަޅުލާފަ ދެން އެދުވަހުގެ ހެނދުނު 11 ޖަހާކަށް އައިރު، އެ އަނެއް ރޭ ގޮސް އަނެއް ދުވަހު ހެނދުނު 11 ޖަހާކަށް އައިރު އިވުނީ ޕަޓަސްލާ ބަޑި ތަޅައިގެން އަޑު. ހަމަ ޖެހީމަސް އަހަރެންނަށް ހަމަ އެނގިއްޖެ ހަމަ ބަޑި ޖެހީކަން ވެސް. ކޮންމެސް ބައެއް ގެޔަށް ޖެހީކަން. އަހަރެން ފުރާޅު މައްޗަށް އަރާ ބެލިން. މަރަށް ފެނުނު ޒަހަމްވެފަ ހުރި މީހަކު. ބަޑި ޖަހާފަ މިއޮތީ އޭނަ ވެއްޓިފަ، ނޭނގެ މަރުވެފަ ކަމެއް އަނެކައްޗެއް ކަމެއް. އޭނަ ވެއްޓިފަ އޮތް އިރުގަ އޭނަ ގައިގަ ޖަހާތަން. މިއޮތީ ވަޒަން އަރައިގެން މީހަކު މަރުވެފަ ކަންނޭނގެ ދެން. އެކަމަކުވެސް އޭނަ ގަޔަށް އަރައިގަނެ ތިން ހަތަރު މީހުން އުޅެނިކޮށް މަދޮށިން. ދެން ކާކު ކަމެއް ނޭނގެ ވެއްޓިފަ އޮތީކީ. ދެން އެއީ އެ ބަޑީގެ ހާދިސާ ހިނގި ދުވަސް އެއީ. އެއީ ސެޕްޓެމްބަރު 20ތަ؟ އެއީ ރަނގަޅު އެ ދުވަސް. ދެން އޭތި ދެން ދިގުދެމިގެން ދިޔަ އެ ރެޔާ ހަމަޔަށް ވަރަށް ވަރުގަދަޔަށް މީހުންތައް ނެރެގެން އަނިޔާކޮށް، ކަންތައްތައް ކޮށްފަ އެގޮތަށް ދިޔަ ދުވަހެއް. ދެން އޭރު ކޮންމެސް ވާހަކައެއް؟ ދެން މި ގޮޅީގަ އުޅުނު ދުވަސްކޮޅު ތެރޭގަ އަދިވެސް އެގޮތަށް ފާހަގަކޮށްލެވޭ އެއްޗެއް މި ޅަބޭގެ ވާހަކައެއް ތެދެއް ތިބުނީ. ޅަބޭއަކީ އާންމުކޮށް އެމީހުންގެ އެ ޣައިރުގާނޫނީ އަމުރުތަކަށް ކިޔަމަންވާ މީހެއް ނޫން، ގަދަކަމުން ކިޔަމަން ކުރުވާނެ މީހުން. ޅަބޭ. ޅަބޭގެ ނަމަކީ މި ފުލޫނިޔާ ރަހުތު. ރަނގަޅު ތިބުނީ. އޭނައަކީ ކޮންމެސް ސިޔާސީ މައްސަލައެއް ގެނެސް ހުންނަ މީހެއް. އަނެއް ބޮންގޮއްވީއޭ ކިޔާފަ ގެނެސް ހުންނަ މީހެއް. މީނަ އަކީ މި އޭނަގެ އަމިއްލަ އިސްލާމީ ސަގާފަތެއް ވެސް ގެންގުޅޭ މީހެއް، ގޮތެއްގަ ހުންނަ މީހެއް، އޭނަގެ އަމިއްލަ މިނިވަންކަމެއް ގެންގުޅޭ މީހެއް. އޭނަ މި ވާގޮތަކީ އަހަރުމެންނަށް މަޖުބޫރު ކަމެއް ތުނބުޅި ބޭލުމަކީ. މަވެސް ކޮންމެހެން ބާލާ ހިތްވާ މީހެއް ނޫން، މަރަކީ ޓްރެއިން ކޮށްފަ ހުންނަ މީހެއް. ތުނބުޅި ބާލަން ޖެހޭ ގޮތް ފެނުނީމަ ހިތަށް އަރާ މިއަދު މި ޔޫއެންޑީޕީއާ ތަންތަނުން މި ނެރޭ ވީސީޓީ ޕްރޮގްރާމްތަކުގެ އެއިޑްސް ރައްކާތެރިވާށޭ ކިޔައިގެން ކިޔާ އެއްޗިއްސާ އޭރުގެ މީހުން ކަންތައް ކުރި ގޮތާ. ގެނެސް ބަހައްޓާނެ ބޮޑު ބާލްދީއެއް. ދެން ހަމަ އެއް ތިލައިން ޖެހިދާނެ 60 މީހުން ބާލަން ވެސް. އެހެންވީމަ މިއަދު މީހަކަށް އެއިޑްސް ޖެހުނީމަ އޭގެ ޒިންމާ ވެސް އަސްލު އުފުލަން ޖެހޭނެ މަރަށް ހީވަނީ އެމީހުންހެން. އެހެރީ ދެން އެކަހަލަ ވިޔާނުދާ ގޮތަކަށް އެކަން ކުރީ. ދެން ޅަހުއްތު ވަރަށް ބޮޑަށް ބޭނުން ނުވާނެ އޭނަ ތުނބުޅި ބާލަން. އެހެންވެ މި މީހުންނަށް ވަނީ ވަރަށް މަޖާ ކަމަކަށް. ޅަހުއްތު ބިންމައްޗަށް ވައްޓާލައިގެން އޭނަގެ ކަރަށް ފައިން އަރައިގެން ޗިލީ ޕޭސްޓް ފޯމެއް ގޮތުގަ ހާކާފަ އެމީހުން އެބަ އޭނަގެ ތުނބުޅި ބާލުވާލަ. މަދޮށި. މަދޮށިގެ މަ ހުރި ގޮޅި ކުރިމަތީގަ ވަރަށް ގިނަ މީހުންނަށް ފެންނާނެ އޭތި. އަދި އެއްދުވަހަކު މި އެތާ ސީޓު، އެ ގޮޅި އެ ޑީ ފަޅީގެ ސީޓު މައްޗަށް ޅަހުއްތު އަރުވާފަ. އަހަރެން ހުރީ އެދުވަހު ބޭރަށް ނެރެފަ. އެހެންވީމަ އަހަންނަށް އެތަން ފެނުނީ. ޅަހުއްތު އަރުވާފަ އެމީހުން އުޅެނީ ޅަހުއްތު ވައްޓާލަން. ދެން ޅަހުއްތު އެއްކަލަ އެމީހުން ކޮއްޕާލަފާނެތީ ޅަހުއްތު މި ހަދާ ގޮތަކީ. އަސްލު ޅަހުއްތުގަ ތަޅަމުން ތަޅަމުން ނެރުނީމަ ޅަހުއްތު ދުވެފަ ގޮއްސަ ސީޓަށް އެރި ސަލާމަތް ވާން ވެގެން. އެރީމަ އެމީހުން ފަހަތުން އެރި އަރާފަ އުޅެނީ ވައްޓާލަން. ދެން ޅަހުއްތު ހަދާ ގޮތަކީ ސިފައިންގެ މީހެއްގަ ހިފަހައްޓަނީ. އެމީހުންނަކަށް ވައްޓައެއް ނުދެވޭ ޅަހުއްތު އެކަންޏެއް. ދެން ހެދިވަޑާމަކީ ޅަހުއްތު ކައިރި ބުނެ ހަރުގަނޑު ފައިބާށޭ ކިޔާ. ޅަހުއްތު ހަމަ ނުފައިބާން އުޅެނީ. ދެން ގާތްގަނޑަކަށް 3-4 ގަޑިއިރު ފަހުން ޅަހުއްތު ގޮސް ސިޑި ކާރި، މި ހަރުގަނޑު ކާރީގަ މިހެން ހަރުގަނޑުގަ ހިފައިގެން ހަމަ ފުރަތަމަ ފިޔަވަޅު އެޅިތަނުން ހަމަ އެ ޖެހި ޖެހިނުން އެ މުސްކުޅި މީހާ ވައްޓާލީ އެ ތަޅުންމައްޗަށް. ދެން ތަނެއް ބިންދައިގެނެއް ނުދޭ އިރާދަ ކުރެއްވިޔާ. އެކަމަކު އޭނައަކީ ވެސް ވަރަށް އަނިޔާ އެމީހުން ކުރާ ހިތުން އެއްކަލަ ކުރީގަ ބުނި އެއްކަލަ މާޑާ ނެރޭހެން. އެހެން އާންމުކޮށް ޑެއިލީ ރޫޓީންއެއް ގޮތަށް ހަމަ އަޒާބު ދައްކަން ޖެހޭ މީހެއް ގޮތަށް ނެރިގެން އަޒާބު ދޭ މީހެއް ނެގި. އެހެންވީމަ ދެން އަހަރެން މި ވާހަކަ އަސްލު ނިންމާލަން ބޭނުންވަނީ، މިހިރީ އަސްލުގަ މި ޖާހިލިއްޔަ ޒަމާނުގަ ވެސް މީހުން އަނިޔާ ކުރީމަ ހަމަ އަނިޔާ ކުރާނެ ހުރިހާ ގޮތަކަށޭ މި އަނިޔާތައް ކޮށްފަ މިހިރީ. މި ކާއެ ސިވިލައިޒް ޒަމާނެއްގަ މީއްޗިހިގެ ވާހަކަ ދައްކާފަ ނެތްކަމަށް ވެއްޖިޔާމު، މިހިރި ކަންތައްތަކަކީ އަނެއްކާވެސް ކުރިމަގުގަ ހަމަ ތަކުރާރު ވެދާނެ ކަންކަމަށް ވާތީ އަހަރެން މި ވާހަކަ މި ދެއްކީ. އަހަރެން ހަގީގަތުގަ ވެސް ބޭނުމޭ މިކަމުގަ އަނިޔާވެރިވެފަ ތިބި މީހުން މީގަ އިންސާފުގެ ކުރިމައްޗަށް ގެނެވޭ. އެ ސަބަބަކީ އެމީހުން އެ އަނިޔާކުރި މީހުން އެ ދުވަސްވަރުގަ އެމީހުން ނުދެކޭ އެމީހުން މީގެ މައްޗަށް އިންސާފު ހޯދާނެ ދުވަހެއް އަންނާނެ ކަމަކަށް. އަދި މިއަދާ ހަމަޔަށް ވެސް އެމީހުން ވެސް އަދިވެސް ހަމަ ތިބީ މި ދައުލަތުގެ ބޮޑެތި މަގާމުތަކުގަ ކަމަށް ވާތީ އެމީހުން މިއަދުވެސް އެތިބެނީ ވަރަށް އެކަމާ ވެފައޭ. އެހެންމަ ކޮންމެ ގޮތަކަށް މި ސަރުކާރު ބަދަލުވިޔަސް، ގާނޫނު އަސާސީ ބަދަލުވިޔަސް، އެމީހުންގެ ހަށިގަނޑުގަ ހުރީކީ އެއްޗެއް ނޫނޭ. އެހެންމަ އޭތި ބަދަލު ކުރެވޭނީ އެމީހުންނަށް ވެސް އެކަން ފެނިގެން. އެހެންމަ އަނިޔާވެރިކަން އެއީ ހަމަ އެއްކޮށް ފޮހެވެން ޖެހޭނެ އެއްޗެކޭ. އެއްވެސް މީހެއްގެ ގަޔަށް އަތްލައިގެން އަނިޔާ ކުރަން ޖެހޭ ވަރުގެ އެއްވެސް ކުށެއް އެއްވެސް މީހަކު ނުކުރާނެ. އެއީ އަހަރެން ދެކޭ ގޮތް. ތެންކް ޔޫ. އޯކޭ. ދެން އަނެއް ދޫކޮށްލީ މި އެޑިޓެއް ކޮށްލާނެ އިނގޭ. ކޮންއިރަކުތޯ މިނިވަންވިއްޔާ. ދެން އޭތި ނިންމާލާފަ ދެން ބުނެދެއްވި ކުޑަ ސެގްމަންޓަކީ ރައީސްގެ މި ސްޓޭޓްމަންޓް، މި މަޖުބޫރު ހާލަތަކުން ސްޓޭޓްމަންޓެއް ނޫން ކަމަށާ، އެކަ މީތި ޔޫޒް ކުރިޔަސް އެހެން ދެ ޕޮއިންޓް. އަހަރެން 1996 ވަނަ އަހަރުގަ މި ކުރި ހުކުމްގަ މި ބުނާހެން އިންސާފު ނުލިބި، މިހެން މި ބުނާ ސަބަބަކީ އެއީ މި ރީހެބިލިޓޭޝަން ޗާންސެއް ވެސް ނުލިބި. އަދި އޭރުގަ މައުމޫނު އެހެން ބުނެފަ އޮތީމަ ދެން އެ ޗާންސް ނުދީ އެހެން ހުރެ މި އަނިޔާވެރިކަން މިހެން ދެކެމުން ދެކެމުން ގޮސް މި ސިލްސިލާ އީވާން ނަސީމްގެ މަރާ ހަމައަށް ނިމިގެން ގޮސް ދެން ރިޔާސީ ކަމިޝަނު ހަދައިގެން މައުމޫނު ބަޔަކު ފޮނުވައިގެން ހެދިއިރު އަދި ފާހަގަކޮށްލަން ބޭނުން އެމީހުން ކާރީގަ ވެސް އަހަރެން ބުނިން މި އަނިޔާއަކީ ހަމައެކަނި ފުސްފަރު ކުރި އަނިޔާ ނޫނޭ. މި އަނިޔާ ނުކުރާ ހަމަ އެއްވެސް ޑިއުޓީއަކު މި ޖަލަކު ނުހުންނާނެ. މި އަނިޔާ ނުކުރާ އެއްވެސް ޕްރިޒަންސް ޑިވިޝަން ނޫނީ ކަރެކްޝަންސް ނޫނީ ޑިޕާޓްމަންޓް އޮފް ރިހެބިލިޓޭޝަން އެންޑް ޕެނިޓެންޝަރީ ސަރވިސަސްގެ ވެސް ނުހުންނާނެ. ކާންދޭ މީހާ، ބަރޯ ދުއްވާ މީހާ، އެއްޗިހި ބަދަލުކުރާ މީހާ، އެއްވެސް މީހަކު ނުހުންނާނެ މި އަނިޔާގަ ބައިވެރިނުވާ، އަނިޔާ ނުކުރާ، އަނިޔާ ކުރިތަން ނުދެކޭ ހަމަ އެއްވެސް މީހަކު ނުހުންނާނެ. މިކަންކަމަކީ ތަހުގީގު ކޮށްފިޔާ ހަމަ ހޯދޭނެ ކަންކަމެއް. ހަމަ މި މީސްމީހުން ތަހުގީގު ކުރެވެން ޖެހޭނެ، އެމީހުންގެ ތަހުގީގުތައް ބަލައިގެން އެ ކަން ހުއްޓުވުމަށްޓަކާ ކުރިޔަށްވެސް އެ ކަންކަން ބަލަން ޖެހޭނެ. ކޮންމެއަކަސް މި ކަމާ ގުޅިގެން މި މަޖުބޫރު ވެގެން ދޫކޮށްލި މީހުން ތެރޭގަ އަހަރެން ވެސް 2003ގެ އޮކްޓޯބަރު މަހުގެ 29 ނޫނީ 20 ހާތާގަ ދޫކޮށްލި. ދޫކޮށްލިއިރު އަހަރެން ޖަލުގަ ހޭދަކުރިން 8 އަހަރާ 2 މަސް ދުވަސް. ދެން މި އަހަރެން މި ވާހަކަތައް މި ދެއްކީކީ އަހަރެންނަށް އެއްވެސް މަޖުބޫރެއް އޮވެގެން ނޫން. އަހަރެން މި ވާހަކަތައް މި ދެއްކީ އަހަރެން ހަމަ މި ކަމުގަ މި ވާހަކަތައް އަހަރެން އަންނަން އޮތް ޖީލުތަކަށް ހިއްސާ ކުރަން ބޭނުން ވާތީވެ. މީކީ އެއްވެސް މަޖުބޫރު ކަމެއް އޮވެގެން ދިން ވާހަކަތަކެއް ނޫން. އަދި މި ވާހަކަތަކުގެ ހެދިފަ ހުރި ބަޔާނެއް ހެދިފަ މި ވާހަކަތަކާ އެއްގޮތަށް ހުރި ކޮންމެ ބަޔާނަކީ ހަމަ އަހަރެން ދީފަވާ އެއްޗެއް. ޝުކުރިއްޔާ. ނަލީމަ މީތި.